بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ދާރިސް ޓީވީން އަޅުގަނޑުމެންނާ ވަކިވެގެން މިދިޔަ އަޅުގަނޑުމެން އެންމެންގެ އުސްތާޛް، އެންމެންގެ ޝޭޚް، އަޅުގަނޑުމެންގެ ޢާއްމު ބަހުރުވައިން ނަމަ ޝޭޚް ސާހަބް، އެއީ އައްޝޭޚް އިސްމާޢީލް މުޙައްމަދު އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔުމުގެ ޒިކުރާ އަދި އެމަނިކުފާނު ދޫކުރާފަވާ ޢިލްމީ ޚިދުމަތާ އަދި މި ތަރުބިޔަތުގަ އެމަނިކުފާނު ދައްކަވާފަ ރީތި ނަމޫނާޔާ އަޅުގަނޑުމެންގެ ނަފްސުގަ ދޫކޮށްފަވާ ހެޔޮ އަސަރުތަކާ މި ޝުޢޫރުތައް އަޅުގަނޑުމެން ހިއްސާކޮށްލުމަށްޓަކާ މި ދާރިސް ޓީވީ މި ޕްރޮގްރާމް މި ކުރިޔަށް ގެންދަނީ މިރޭ. މިއަދަކީ 6 މުޙައްރަމް 1448، 22 ޖޫން 2026. އަޅުގަނޑާއެކު މި ޕްރޮގްރާމްގަ މެހެމާން ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ސާހަބުގެ ހަމަ ވަރަށް ޚާއްޞަ ދެ ދަރިވަރުން ކަމުގަވާ ޑޮކްޓަރ ޢަލީ ޒާހިރު އަދި ޝޭޚް ޢަބްދުﷲ މުޙައްމަދު. ދެބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ޝޭޚާ ބެހޭގޮތުން ހަމަ ދައްކަން އެއްގަޑިއިރު ތެރޭ ފައްތަން ބެލިއިރު އަޅުގަނޑުމެން މިދިޔައީ ވާހަކަ ފައްތާނެ ގޮތެއް ވެސް އަނެއްހެން ނޭނގި ދޮއްތޯ. މި އެކެއް ބޭފުޅާގެ ހަޔާތްޕުޅާ ބެހޭގޮތުން ވާހަކަ ދައްކާކަން ވެއްޖެ. އަމުދުން އަޅުގަނޑުމެންގެ މި ހަޔާތުގަ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނާއެކު އުޅެ، އަދި އެތައް ބައިވަރު ވާހަކަތަކެއް، ހާދިސާތަކެއް ދިމާވެ، ދިވެހިރާއްޖޭގެ ތާރީހުގަ މި އެއިރާ މިހާރާ އެ ޒަމާނު ކަންކަން ހުރި ގޮތާ، މި ޒަމާނު ކަންތައް ހުރި ގޮތާ، ދެން މި ތަފާތުތައް ވަރަށް ބޮޑަށް ފެނިފަ، ތަޖުރިބާ ކުރެވިފަ ހުރި، ތަޖުރިބާއެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ބައިވަރު ވާހަކަ އަޅުގަނޑުމެން ދައްކައި އެބަހުރި. އެންމެ ފުރަތަމަ ހަމަ ޑޮކްޓަރ ޢަލީ ޒާހިރު އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މި އެންމެ ފުރަތަމަ މި ޝޭޚާ މި ދިމާވި ހާދިސާ ހަނދާން އެބަހުރިތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، بعد. ކޮންމެއަކަސް އަނެއް ފުރަތަމައިނުން ވެސް އަޅުގަނޑުގެ ހެޔޮ ދުޢާ އަޅުގަނޑުގެ އުސްތާޛް ޝޭޚް އިސްމާޢީލް މުޙައްމަދަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި. މި ހަގީގަތުގަ އެންމެ ފުރަތަމަ ޝޭޚާ މި ދިމާވަނީ އަޅުގަނޑުމެން ތަޢުލީމް އުނގެނުމަށްޓަކާ، ދީނީ ތަޢުލީމް ޙާޞިލް ކުރުމަށްޓަކާ، 992 ވަނަ އަހަރު ޕާކިސްތާނަށް ދިޔަ ދަތުރުގަ މި ފައިސަލާބާދުގެ އެއާޕޯޓުން އަސްލު އިނގޭތޯ އެންމެ ފުރަތަމަ. އެ ޝޭޚް އެކޮޅުގަ ހުންނެވި ދޮއްތޯ؟ ޝޭޚް އޭރު އެކޮޅުގަ މުދައްރިސެއް ގޮތުގަ ކިޔަވައިދެއްވަން ހުންނަވަނީ. ދެން އަޅުގަނޑުމެން ބަލާ އިނގޭތޯ ސްކޫލް މި އެތަނުގެ މި މަދަރުސާގެ ޕްރިންސިޕަލާ އެކުގަ ޝޭޚް ސާހަބު ވެސް ވަޑައިގަތީ. އެހެންވީމަ އެ ހިސާބުން މި އަޅުގަނޑަށް ޝޭޚާ ބައްދަލުވަނީ. ދެން އެއާ އެކުގަ އަޅުގަނޑުމެންގެ ކިޔެވުމުގެ މަރުހަލާގެ ތެރޭގަޔާ މި މަދީނާޔަށް އަޅުގަނޑަށް ދެވެންދެން ހަމަ ތަފާތު ގޮތްގޮތުން ކިޔަވައިދިނުމުގެ ތަފާތު އެކި އެކި އެހީތެރިކަން އަދި މަގުދައްކާ ނަސޭހަތްތެރިވެ މި ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނާއެކު ވަގުތު ހޭދަކުރެއްވި. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން ކިޔަވައިގެން އައިސް ދެން ރާއްޖެން ވެސް ހަމަ އުމުރުގެ ދެން ހަމަ އެންމެ ފަހުކޮޅަށް ދާންދެން ވެސް އެކި ތަންތަނުން އެކި ހާލަތްތަކުގަ ދިމާވި ވާހަކަ ދެކެވި ހަމަ ނަސޭހަތްދީ ވަރަށް ބޮޑަށް އެ ގާތްކަން. އަޅުގަނޑު ހަމަ އެ ސުވާލު ހަމަ ޝޭޚް ޢަބްދުﷲ ވެސް ކޮށްލާ ހިތްވޭ. އެންމެ ފުރަތަމަ ދިމާވި ހާދިސާ ނުވަތަ އެ ހަނދާން އެބަހުރިތޯ؟ ކިހިނެއްތޯ ޝޭޚް ފުރަތަމަ ދިމާވީ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ހަމަ މި ފުރަތަމަ ޝޭޚް ސާހަބު ދިމާވީ ކޮން ތަނަކުން ކަމެއް އެހެން ދަންނަވާކަށް ތަނެއް އެހެން ހަނދާނެއް ނެތޭ. ހަނދާނެއް ނެތޭ މި ދަންނަވަނީ. މި އަޅުގަނޑުމެން ކުޑައިރު ބައްޕަ ދޭތެރެ ދޭތެރެއިން އެކަލަ މަގުމަތިން މިހެން ދާއިރުގަ ބައެއް ބޭފުޅުންނާ ދިމާވާނެ. އެއްފަހަރު އަޅުގަނޑު ހަނދާންވޭ ޝޭޚް ޢުސްމާން ދިމާވެގެން މި ބައްޕަ ކައިރީ އެއްސި މީ ކާކުތޯ އެއްސި މީ ދަރިފުޅޭ. ދެން އެއަށްފަހު ބައްޕަ ވިދާޅުވަނީ މި ޢުސްމާން މި ތިތަނަށް ގެންދަވަންވީ ނޫންތޯ އެ ދަރިފުޅު. އެއީ ތޮއިބާ. ތޮއިބާއަކީ ޝޭޚް އިސްމާޢީލް އުފެއްދެވި ސްކޫލް. ސްކޫލް ދޮއްތޯ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ގެންދިޔަ އެތަނަށް. އެހެންވީމަ އަޅުގަނޑު އެތާގަ ދަރިވަރެއްގެ ގޮތުގަ ކުޑަ ދުވަސް، އެ ދުވަސްކޮޅު އުޅުނީ. އެހެންވީމަ، ދެން އޭރަކު އެކަމަކު އަޅުގަނޑު ހަނދާނަކު ނެތް. ޝޭޚް އިސްމާއީލާ ދިމާވި ހަނދާނެއް. އެ ވާހަކަޔަކީ ފެނުނަސް ބައެއްފަހަރު އެކަލަ ފަރިތަނުވަންޏަކާ ނޭނގެއެއް ނޫންތޯ. އެއީ މިވެނި ބޭފުޅެއްކަމެއް، އެވެނި ބޭފުޅެއްކަމެއް. އެކި އެކި ދީނީ ޢިލްމުވެރިންނާ ބައްޕަޔާ އެއްކޮށް ބައްދަލުވޭ. ބައްދަލުވާއިރު އެހާ ބޮޑަކަށް އަޅުގަނޑަކަށް ހަނދާން. ހަމަ އަޅުގަނޑުވެސް ހަމަ ޝޭޚް ސާހިބް ދަސްވެގެން މި ދިޔައީ ޕާކިސްތާނުންނޭ އަޅުގަނޑު ހަނދާން ވަނީ. ދެން އަޅުގަނޑުމެން ދިޔައިރުގަ ވަރަށް ކުޑަ، ގާތްގަނޑަކަށް 14، 15. 5 އަހަރު ކުރިންތޯ ޝޭޚް ވަޑައި؟ އަޅުގަނޑު އާދެ، 1 އަހަރު ކުރިން ދެއްތޯ؟ 1 އަހަރެއް ނޫން ދެއްތޯ؟ ގާތްގަނޑަކަށް ހަމަ މަސްތަކެއް. މަސްތަކެއް. އަހަރެއް ނުވާނެ. އާދެ، އާދެ، ރަނގަޅު، ރަނގަޅު. އަޅުގަނޑަށް މި މާލެން ދިމާވި ދެއްތޯ؟ އަލީ ޒާހިރު އަޅުގަނޑުމެން ހަމަ ގޭން ވެސް އަޅުގަނޑުމެންނާ ދިމާވި. އޭރުގަ މި ކިޔަވަން ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން ވެސް މި ބައްޕަ އޭރުގަ މިހިރި މިތިބި ހަމަ ތައްޔާރު ކުރަނީ ޕާސްޕޯޓް ހެއްދުމާ އެކި އެކި ކަންތައްތަކުގަ މި އުޅެނީ. އުޅެމުން ދަނިކޮށް ހަމަ ޒުވާނުންގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނާ އެއް އުމުރުގެ ވާހަކައަކީ ބޭފުޅަކު ފެނިއްޖެ. އެއީ އަލީ ޒާހިރު. އޭރު އަޅުގަނޑުމެން ދަންނަ ބޭފުޅެއް ނޫން. އެއީ ޕާކިސްތާނު ދޯ؟ މިކޮޅު އަޅުގަނޑު. ދެން މީ ހަމަ ތިމަންނަވެސް ކިޔަވަން ދާށޭ. އޭރުގަ މި ޝޭޚް މި ބައްޕަގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑަށް އެކަން ހިއެއްނުވޭ. މިހާރުގެ ޖީލަށް ފަހަރެއްގަ ބައްޕައަކީ ކޮން ބޭފުޅެއްކަން އެހާ ބޮޑަށް ނޭނގިދާނެ ކަންނޭނގެ. މިހާ ދޯ ބައްޕައޭ ވިދާޅުވީމަ ދެއްތޯ. މި އަޅުގަނޑުމެން ތެރޭގަ މި ކިޔާ އުޅެނީ އާންމުކޮށް ބޮޑު ޝޭޚް ދެއްތޯ ނޫނީ ބާބުލް އަވާލީ ޝޭޚް، ޝޭޚް މުޙައްމަދު އިބްރާހީމް އެއީ ދެއްތޯ. ބައްޕާ ޖަނާބް އެހެން ނޫންތޯ؟ ޖަނާބް އާދެ. ދެން މި އަޅުގަނޑު ހިތަށް އެރީ މިހާރު މި ޝޭޚް އެކޮޅުގަ ހުންނެވި ވާހަކަ ވިދާޅުވި ޑޮކްޓަރ އަލީ ޒާހިރު. އެކޮޅު ވަޑައިގެން. ޕާކިސްތާނުގަ މި ހުންނަވަނީ ކޮން ގޮތަކުންތޯ މި؟ ކޮބައިތޯ ޕާކިސްތާނުގަ މި ހުންނެވުމުގެ، ޝޭޚް އެކޮޅުގަ މި ހުންނަވަނީ ކީއްވެތޯ، ކޮން އުސޫލަކުންތޯ؟ އާދެ، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖެއްޔާ، ޝޭޚް ފުރަތަމަ މިކޮޅުގަ މި މާލޭގަ ތޮއިބާ ސްކޫލު ހައްދަވައިގެން ކަންކަން ކުރިއަށް ގެންދިޔަ. އެހެންނަމަވެސް އޭގަ ދިމާވި ބައެއް ކަހަލަ ދަތިތަކާ ކަންކަމާ ހެދި. ދެން ޝޭޚުގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ލިބިފަ އޮތީ. ދެން މި ރާއްޖޭގަ އަސްލު އޭރުގަ ދީނީ ކަންތައްތައް ވަރަށް ބޮޑަށް ދަތިކޮށް އޮތީ. ކަންކަން ވަރަށް ބޮޑު ހިފެހެއްޓުންތެރިކަމާ ވަރަށް ގިނަ އުނދަގޫތަކާ ކުރިމަތިވަޑައި. އެހެންވީމަ، މި ރާއްޖޭގަ ދީނީ ދައުވަތާ އުނގަންނައިދިނުމާ ދީން ކިޔަވައިދިނުމުގެ ހުރި އުނދަގޫތަކެއްގެ ސަބަބުން ޝޭޚު އަސްލުގަ މި އެއްވުރެ ރަނގަޅު ފުރުސަތެއް ލިބިވަޑައިގަތީމަ ޕާކިސްތާނަށް އަސްލުގަ ވަޑައިގަތީ. ދެން އަނެއްހެން ހަމަ އެ ތަނުގަ ކުރެއްވި މަސައްކަތަކީ އަސްލުގަ ހަމަ ދިވެހި ކުދިންނަށް ކިޔެވުމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމާ، އެކަންކަމުގެ އެހީތެރިވުމާ، ހަމަ އަމަލީ ގޮތުން އެކަންކަމުގެ ތެރޭގަ ޝޭޚު އުޅުއްވި. އިނގޭތޯ؟ އަނެއްހެން ވަޒީފާއެއް އަދާ ކުރައްވަން ވެގެންނަށްވުރެން އަސްލުގަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ގުރުބާނީއެއް ވެވަޑައިގަތީ. އިނގޭތޯ؟ ދިގު މުއްދަތަކަށް އެތާނގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 18 އަހަރަށްވުރެން ވެސް ގިނަ ދުވަސް ވަންދެން އެތާނގަ މި ހަމަ ކިޔަވައިދެއްވުމުގެ މަސައްކަތްޕުޅު ތެރޭގަ ހަމަ އާއިލާއާ އެކުގަ އެކޮޅުގަ މަޑުކުރެއްވި އިނގޭތޯ. އޭގެ މާނައަކީ އެ ދިގު މުއްދަތުގަ އެތާގަ ހުންނެވިއިރުގަ އެ ޝޭޚުގެ ވިސްނުންފުޅުގައި ހުރީ ވީހާވެސް ގިނަ ދީނީ ޢިލްމުވެރިން އުފެއްދެވުން އެތާނގަ އެ ބެއްލެވުމުގެ ދަށުން ރާއްޖޭގަ އެ ވިދާޅުވެ ހުރި ބައެއްކަހަލަ ތާށިތަކާ އެކުގަ. ދެން އޭރު ވަރަށް ގިނަ ބޭފުޅުން އަމިއްލަފުޅަށް އެކި ތަންތަނަށް އިންޑިއާއަށް، ޕާކިސްތާނަށް އަދި އެހެން ގައުމުތަކަށް އަމިއްލަފުޅަށް މި ތައުލީމް، ދީނީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ވަޑައިގެންފަ އެބަހުރި. އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ދީނީ ޝޭހުން ގޮތުގަ އާންމުކޮށް މި ތިއްބެވި ބޭފުޅުން ހަމަ ހުރިހާ ބޭފުޅުންނޭ ދެންނެވިޔަސް ހަމަ ކުށަކަށް ނުވާނެ ކަންނޭނގެ. ކޮންމެސް ސިފައެއްގެ ޝޭހުގެ ފަރާތުން ހިދުމަތެއް މި ދެންނެވި ނަސޭހަތެއް ނޫނިއްޔާ ދަރިވަރުވުމެއް ނުލިބޭ ހަމަ ނުހުންނާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑުމެންނާ އެބަހުރި ހަމަ އަޅުގަނޑު މިހާރު މި ބަލާލަނީ އަޅުގަނޑުމެންނާ މި ޝޭހުގެ ފަރާތުން ތައުލީމު ހާސިލުކޮށް އުނގެނި އެ ތަނުގަ ޝޭހާ އެއްކޮށް އެ ދުވަސްވަރުގަ ޝޭހު ހުންނެވި ދުވަސްވަރުގަ އުޅެ މި ނަސޭހަތާ އިރުޝާދު އަދި ބެލެހެއްޓުން ލިބިފަ ހުރި ބޭފުޅެއްގެ އިންޓަވިއެއް. އެއީ ކުރީގެ މި ޗީފް އޮފް ސްޓާފް، އަޅުގަނޑުމެންގެ އަޚް ޝޭޚް އަލީ ޒާހިރުގެ ކުޑަކުޑަ އިންޓަވިއު ކޮޅެއް އަޅުގަނޑު މިހާރު މި ދައްކާލަނީ. ބައްލަވާ. بسم الله الرحمن الرحيم. السلام عليكم. އާދެ، ޝޭޚް އިސްމާއީލް ނުވަތަ އަޅުގަނޑުމެން ކިޔާ ގޮތުން ނަމަ ޝޭޚް ސާހަބަކީ ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުންތަކަކަށް އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާ އުނގަންނަވާ ދެއްވުމުގަ ވަރަށް ގިނަ އަހަރުތަކެއް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އަޅުގަނޑާ ޝޭޚް އިސްމާއީލާ އެންމެ ފުރަތަމަ އަލަށް ބައްދަލުވީ 1990ގެ ފަހުކޮޅުގަ އަޅުގަނޑު ޕާކިސްތާނަށް ތައުލީމް ހާސިލް ކުރަން ދިޔައިރުގަ އިއްތިފާގުން އަޅުގަނޑު ވަން ޔުނިވާސިޓީގަ ނުވަތަ ޖާމިޢާގަ ސައުދީ އަރަބިއްޔާގެ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އެތަނުގަ މަސައްކަތް ކުރައްވަމުން ގެންދެވި. އާދެ، އޭރު ދިވެހި ކުދިންގެ ކަންތައްތައް ވަރަށް ގާތުން ބައްލަވާ، ދިވެހި ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، އަދި އޭގެ އިތުރުން ވަރަށް ގިނަ ދަރިވަރުންތަކަކަށް އިސްލާމީ ތަޢުލީމު އުނގަންނަވައިދެއްވުމުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އާދެ، ޝޭޚް އިސްމާޢީލަކީ އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ހިތުގަވެސް ވަރަށް ބޮޑު ލޯތްބަކާ ޤަދަރެއް ދެވިފަވާ ބޭފުޅެއް. ސަބަބަކީ އެ ބޭފުޅާގެ މަޑުމައިތިރި މިޒާޖާ އަދި ހިތްހެޔޮކަން، ހަމައެހެންމެ އިސްލާމީ ތަރުބިޔަތު ދެއްވުމުގަ، ތަޢުލީމު ދެއްވުމުގަ ކުރެއްވި ބުރަ މަސައްކަތް. އަޅުން ގަބޫލުކުރާ ގޮތުން ދިވެހި ރާއްޖޭގެ މި ފަހުގެ ޖީލުތަކަށް އިސްލާމް ދީނުގެ މަތިވެރި ތަޢުލީމު އުނގަންނަވާ ދެއްވުމުގަ އެންމެ ބުރަކޮށް މަސައްކަތް ކުރައްވަން ފެއްޓެވި ޖީލުގެ އެންމެ ފަހު ބޭފުޅުންގެ ތެރެއިން ބޭފުޅެއް ޝޭޚް އިސްމާޢީލަކީ. އެހެންވެ މިއަދު ޝޭޚް އިސްމާޢީލް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިއުމަކީ އަޅުގަނޑުމެންނަށް ދިމާވި ވަރަށް ބޮޑު ފުން ހިތާމައެއް. އަދި މި ދަނޑިވަޅުގަ އަޅުގަނޑު ޝޭޚް އިސްމާޢީލަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަން. އަދި ހަމަ އެހެންމެ އެމަނިކުފާނުގެ ޢާއިލާޔަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިފަދަ ތަފާތު ގިނަގުނަ ބޭފުޅުން އުފެދިގެން ދިއުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި އަޅުގަނޑުމެން މި އިވުނީ ހަމަ ވަރަށް މުހިއްމު އެންމެން ދަންނަ ބޭފުޅެއް ހަމަ ޝޭޚުގެ ފަރާތްޕުޅުން މި ޚިދުމަތް ލިބިވަޑައިގެން ފުރި ތަޢުލީމު ޙާޞިލު ކުރައްވާފަ އަދި އެ ވަރަށް ޝުޢޫރުތަކެއް ޙިއްޞާ ކުރެއްވި. ދެން އަޅުގަނޑަށް ފެންނާނެ މިހާރު ޝޭޚުގެ މި ދަރިވަރުންނަށް ބަލާލާފިއްޔާ، ދިވެހިރާއްޖޭގެ ހުރިހާ ދާއިރާއެއްގަ ހަމަ އެންމެ މައްޗަށް ފޯރާފައި ތިބި ޝޭޚު. އުއްތަމަ ފަނޑިޔާރު އަޙްމަދު ފާއިޒަކީ ޝޭޚު ދަރިވަރު. އަޅުގަނޑު ޝޭޚު މީ އަޙްމަދު ފާއިޒް ވާހަކަ ދައްކާނީ. ދައްކާއިރު ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ ވަރަށް ބައިވަރު ވާހަކަ ދެއްކެވި. ހަމަ ވަރަށް ބޮޑަށް އަނެއް އަސަރުކޮށްފަ ހުރި ވެސް މި ހާދިސާއާ ގުޅިގެން ޝޭޚު ނިޔާވުމާ ގުޅިގެން. ދެން އަޅުގަނޑު ހިތުން އަޅުމެން ހަމަ ބަލާން ވަރަށް މުހިއްމު ކަންނޭނގެ. ޕާކިސްތާނުގަ އެއިރުގަ މި އެ ތަނުގެ ހާލަތު. ކުދިން ގެންގޮސްގެން އެތަނުގަ ކުދިން ދިވެހިރާއްޖޭގެ ކުދިން ހަމަ އަނެއްހެން ބަލާއިރު ވަރަށް ބޮޑު ނިޢުމަތުގަ މައިންބަފައިން ކައިރީގަ އަނެއްހެން އަޅުގަނޑަކީ ދަތި ހާލުގަ އުޅުން ބައެއް ނޫން އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެންގެ ހާލަތަށް ބަލާފިއްޔާ. ދެން އަމިއްލަ ގައުމު ދޫކޮށްފަ ގޮސް ވަރަށް ފަގީރު ތަނެއްގަ އަނެއްހެން އުޅުން ހާލަތު އަސްލުގަ ފުރަތަމަ އަޅުގަނޑު ހިތަށް ހަމަ އެ ހާލަތު ކިހިނެއްތޯ ސިފަ ކުރާނީ ޑޮކްޓަރ އަލީޒާރް؟ އާދެ، އެ ދުވަސްވަރަކީ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ދުވަސްވަރަކީ، މި އަނެއްހެން ބަލާއިރުގަ ކުދިންތަކެއް މައިންބަފައިންނާ ދުރުގަ ވަރަށް އެހެން ކަހަލަ ދުވަސްވަރެއް. އޭރަކު މިހާރު މިހުންނަ ވަސީލަތްތަކެއް ނުހުރޭ ގުޅޭނެ. ޑޮކްޓަރ، އަޅުގަނޑު މި ޝޭޚް ލަތީފާ މި ގޮތުން ގުޅިފަ ހުރީމަ އަޅުގަނޑުމެން ކޯލެއް ޖެހިލާނެ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ޝޭޚް ކިހިނެއްތޯ ހާލުކޮޅު؟ ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑު ހިތުން ޝޭޚް ލަތީފަކީ ހަމަ މި ޝޭޚް ސާހިބުގެ އެންމެ އަރިހުން ގާތުން މަސައްކަތް ކުރެއްވި ބޭފުޅަކުން ވާނެ. ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ޝޭޚާ ބެހޭގޮތުން އަނެއް ހުރި އިޙްސާސްތަކެއް އަދި ވިދާޅުވަން ބޭނުންފުޅުވާ ވާހަކަފުޅުތަކަކީ ޝޭޚުގެ ޚިދުމަތާ ބެހޭގޮތުން. ދެން ތީގަ އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށްވުރެ ބޮޑަށް ޝޭޚް އިސްމާޢީލާ މެދުގަ އެނގޭނެ އެއްވެސް މީހަކު ނުހުންނާނެ. އެއީ، އަޅުގަނޑުގެ އުމުރުން އެންމެ 8 އަހަރުގަ ބޭބެ ރަށުން އަޅުގަނޑު މާލެއަށް ގެންނެވި، ގެންނަވާ ޠައިބާ ސްކޫލަށް ލެއްވީ އެ 1975 ވަނަ އަހަރުގަ. ދެން މިތާނގަ އަޅުގަނޑުމެން ތިބީ 1975، 6، 7ގަ ނާސިރުގެ ދައުރުގަ އަނެއްކާ، ޝޭޚް އިސްމާޢީލް އޭރު އޮތް ސަރުކާރުން ޠައިބާ ސްކޫލު ސަރުކާރަށް ނެގީމާ، ދެން ސައޫދީ އަރަބިއާގެ ވަޒީފާގަ އޭރު ހުންނަނީ ދާރުލް އިފްތާ ކިޔާ ތަނެއް. ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲ އިސްވެރިޔަކަށް ހުންނަވަނީ. ޝޭޚް އިބްނު ބާޒްގެ ވަޒީފާއެއްގަ އޭރުވެސް މާލޭގަސް ހުންނެވި. ނަމަވެސް ފަހުން މިތާނގަ ރާއްޖޭގަ ޝޭޚް އިސްމާޢީލް ބޭނުންފުޅު ގޮތަށް މަސައްކަތް ކުރެވެން ނެތީމާ، ޕާކިސްތާނަށް ވަޑައިގެންނީ 1977ގަ. މި ދެންނެވީ، މިތާނގަ މަސައްކަތް ކުރަން އުނދަގޫފުޅުވިޔޭ. އެއީ ބޭބެ، އެއީ މަދްރަސާ ޠައިބާގެ ނާޒިރަކީ ވެސް. އަނެއްކާ އަޅުގަނޑުމެންނަށް ކިޔަވައިދެއްވި އޭރުގަ. އެހެން ވަނިކޮށް ސަރުކާރަށް މަދްރަސާ ނަންގަވާފަ ކުރެއްވި ކަމަކީ އިސްމާއިލްބޭ އެތާގެ މުދައްރިސަކަށް ހައްދަވާފަ މާވެޔޮ މިސްކިތް، އެއީ ބަހާއުއްދީން މިސްކިތް، ނުވަތަ މިހާރުގެ ނަމުން ވެއްޖެ އަލީ ޙަސަން، އަލީ ޙުސެން، އެ މިސްކިތުގެ އިމާމަކަށް ލާފަ، އަދި ބްރީޗް އޮފް ލޯގެ ގާޒީއަކަށް ހެއްދެވި. ދެން ބްރީޗް އޮފް ލޯގެ ގާޒީއަކަށް ހައްދަވާފަ ހުރިއިރުގަ ދައުލަތުން ދައުވާ ކުރަނީ 60 މީހެއްގެ މައްޗަށް. އެއީ ބޯޓު ދަތުރުކުރާ 60 މީހުން، އެމީހުންގެ މައްޗަށް ނުހައްގުން އެމީހުން އަތުން ފައިސާ ނަގަން ވެގެން. ދެން އެކަން ބައްލަވާފަ ބޭ ބުނުއްވީ އެއީ އަދުލުވެރި ގޮތަށް އޮތް ހުކުމެއް ނޫނޭ، އެހެންވީމާ ތިމަން އެ ހުކުމެއް ނުކުރާނަމޭ. ދެން ކޮންމެއަކަސް ތަކްރާރުކޮށް ފޯނު ކޯލްތައް ވެސް އަންނަނީ ބޭބެއަށް، އަމުރުތައް އަންނަނީ. އެންމެ ފަހުން ބޭބެ އެދިވަޑައިގަތީ އޭރު އުއްތަމަ ފަނޑިޔާރަކަށް މި ހުންނަވަނީ އައްޝައިޚް މޫސާ ފަތްޙީ ރަޙިމަހުﷲ. މޫސާ ފަތްޙީއަށް ދެންނެވީ، އަޅުގަނޑު ބިރުވެތިވަމޭ މި ޙުކުމް ކުރަން. މޫސާ ފަތްޙީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ﷲ އަށް ބިރުވެތިވުން އެއީ ވަރަށް މަތިވެރި ސިފައެއް އިސްމާއިލް. އެހެންވީމާ އިސްމާއިލް އިސްތިޢުފާ ދޭން ބޭނުންފުޅިއްޔާ އިސްތިޢުފާ ޤަބޫލު ކުރާނަމޭ. އެގޮތުން އިސްމާއިލް އިސްތިޢުފާ ދެއްވީ. ދެއްވާފަ ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲ އަރިހުން އެދިވަޑައިގަތީ މި ޤައުމު ދޫކޮށް ޕާކިސްތާނަށް ފޮނުވާ ދެއްވަން. އެތާގަ ގޮސް ދަރިވަރުން ބިނާކުރަން. އެއީ ކީއްވެ 1971 ވަނަ އަހަރުގަ އޭރުގަ 25 ކުދިން ޝޭޚް އިސްމާއިލާ ޝޭޚް ޙުސެން ޔޫސުފް މެދުވެރިވެގެން ގެންދެވި. އެތާނގަ އޭރު އެކުދިން ތަޢުލީމް ޙާޞިލު ކުރަމުން ގެންދިޔަ. އޭގެ ތެރޭގަ ޑޮކްޓަރ ޒަކަރިއްޔާޔާ، ޝޭޚް ފާރޫޤް، ދެން ގޮސް މި ޒަކަރިއްޔާ ޙަމީދު މިހާރު ނިޔާވެފަ ވަނީ. ދެން ޝޭޚް ޝުޢައިބް ޔޫސުފް، އަދި އެއާއެކުގަ އަޙްމަދު ޝަފީޤް، ޞިއްދީޤު ޢަލީ، ޢަބްދުލް ލަޠީފް ގޮސް މިގޮތަށް 25 ދަރިވަރުން ގެންދެވި. ދަރިވަރުން އެތާ ތަޢުލީމް ޙާޞިލު ކުރަމުން ގެންދެވި. ދެން ކޮންމެއަކަސް ފަހުން 1977ގަ ނާޞިރުގެ ދައުރުގަ އިސްމާއިލްބޭ ވަޑައިގެންނެވިއިރުގަ އަޅުގަނޑުވެސް ގޮވައިގެން ދިޔަ. އޭރު އަޅުގަނޑު އުމުރު 10 އަހަރު. އިނގޭތޯ؟ ވަރަށް ދިގު ތާރީޚެއް މީ. 10 އަހަރު. ދެން އަޅުގަނޑު އެތާ ތަޢުލީމް ޙާޞިލު ކުރަން ހުރީ. އިސްމާއިލްބޭ އެތާގަ ހުރިހާ ކުދިންގެ ކަންތައްތައް ބަލަހައްޓަވަނީ. އެމީހުންގެ އަޚްލާޤީ ކަންތައްތަކާ، އެމީހުންނަށް ދުނިޔަވީ ގޮތުން ވެސް ލިބެން ޖެހޭ އެއްޗެއް އެމީހުންނަށް ހޯދާ ދިނުމާ، އެމީހުން ތަޢުލީމީ ކަންތައްތައް ބެލެހެއްޓުމުގަ ހުންނެވި. އިސްމާއިލްބޭ ސަޢޫދީ ޢަރަބިއްޔާއިން ފޮނުއްވާފަ އޭރު ހުންނެވީ ދާޢިޔާއެއްގެ ގޮތުގަ އަދި މުދައްރިސެއްގެ ގޮތުގަ. ޖާމިޢާ ސަލަފިއްޔާގެ މުދައްރިސްކަން ކުރައްވާފަ ހަވީރު ގަޑީގަ ނުކުންނަވާނެ އެކި މިސްކިތްތަކަށް. އަވަށުގެ މިސްކިތްތަކަށާ އެކި ތަންތަނަށް ހަމަ ދަތުރު ހައްދަވައިގެން ވަޑައިގަންނަވާނެ. ވަންނަވާނެ ޞައްޙަ ޢަޤީދާ މީސްތަކުންނަށް އޮޅުން ފިލުވާ ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. އެހެންވެ އެގޮތުން ބަލާއިރުގައި ވަރަށް ވެސް، ކީކޭ ދަންނަވާނީ، ވަރުގަދަ މުޞްލިޙެއް. ޞައްޙަ ޢަޤީދާގެ މަތީގަ މީސްތަކުން ބިނާކުރެއްވި ހެޔޮލަފާ ބަފައެއް، މުރައްބީއެއް. އަޅުގަނޑުގެ ޙަޔާތުގަ އަޅުގަނޑު ނުދެކެން އެވަރުގެ އޯގާތެރި، މާތް، ދީލަތި އެ މީހަކު އިނގޭތޯ. ހަގީގަތުގަސް އެއީ ކީއްވެ؟ އެ ހުރިހާ ޒަމާނެއް ގާތްގަނޑަކަށް ދަންނަވާނަމަ މިހާރު 1970 ފަހަކުން ފެށިގެން އަޅުގަނޑު ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހުގަ ބޭ ބައްލަވަމުން ގެންދެވި. މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑު މި ހުރީ، އަދި މިއަދު ވެސް މި ހުރީ އިސްމާއިލްބޭގެ ގޭގަ. އިސްމާއިލްބޭގެ އެކީގަ އަޅުގަނޑު ދިރިއުޅެމުން ދިޔައީ. އަޅުގަނޑުގެ ކުދިން ގިނަވެ ކަންތައް ވީމަ އަޅުގަނޑަށް ބޭބެ ދެއްވީ، ބޭބެ ހުންނަވާ ބައިގެ ތިރިން ތޮއިބާ ގޭގަ ފްލޯއެއް ދެއްވާފަ ހުރޭ. އެމަ އަޅުގަނޑަށް ވެސް މިކަންކަން ވާހަކައަކީ މިގޮތަށް ހަމަޖެހިފަ އަދި އިސްމާއިލްބޭ ކަންތައްތަކު އަޅުގަނޑު މިއުޅުނީ ހަމަ ގާތްގަނޑަކަށް އިސްމާއިލްބޭގެ ހިޔަންޏެއްގެ ގޮތަށް. އަޅުގަނޑަށް ބޭބެ ނުކުންނަވާއިރު އަދި ގޭގަ ވެސް އިސްމާއިލްބޭ ވަކިވެފައެއް ނުހުންނާނެ. އިސްމާއިލްބޭ ވަޑައިގަންނަވާ، އިސްމާއިލްބޭ ކޮންމެ ގައުމުން ބޭރަށް ވަޑައިގެންނަސް އަޅުގަނޑު ހުންނާނެ ބޭބެއާއެކުގަ. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ލޯބިވާ ޝަޚްޞިއްޔަތެއް. އަދިއްކާ އިސްމާއިލްބޭ ވެސް އަޅުގަނޑު ދެކެ ވަރަށް ލޯބިވާނެ. އަޅުގަނޑު ދަރިއެއްހެން ބަލާ ބޮޑުކުރި. އިނގޭތޯ؟ އަޅުގަނޑު ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދެއްވި. އަޅުގަނޑު މި އަހާލާ ހިތްވޭ ހަމަ ޢިލްމީ ގޮތުން އެ ފޮތް ވަރަށް ލިޔުއްވާފަ ހުންނާނެ. ޢިލްމީ ގޮތުން މިދެންނެވީ ވަރަށް ގިނަ މަސައްކަތްޕުޅުތައް ކުރައްވާފައި ހުރި. އެގޮތުން މިހާރު އެންމެ ބޮޑު މަސައްކަތަކަށް މިއޮތީ އަދި ބޭބެގެ ހުވަފެނަކަށް ވެސް ވީ އައްތަފްސީރު މުޔައްސަރު މުޖައްމަލް މަލިކް ފަހަދް ރަޙިމަހުﷲ، މަދީނާގެ ބޮޑު ޗާޕުޚާނާއިން ނެރުއްވާފައިވާ ތަފްސީރު ދިވެހި ބަހަށް ތަރުޖަމާ ކޮށްފައި ވަނީ. ދެން އަޅުގަނޑުމެން މިހާރު އިރާދަކުރެއްވިއްޔާ ނެރުމުގެ މަގުމަތީގަ މި ވަނީ. އިނގޭތޯ؟ ހަމަ އެއާއެކުގަ ޢަޤީދާގެ ވެސް ވަރަށް ގިނަ ފޮތްތައް ބޭބެ ތަރުޖަމާ ކުރެއްވި. އަދި ދީނީ ފިޤުހީ ފޮތްތަކާ ދީނުގެ ފިޤުހާ އަދި ޙަދީޘް ފޮތްތަކާ މިފަދަ ބައިވަރު، މިސާލަކަށް ބުލޫޣުލް މަރާމް ތަރުޖަމާ ކުރެއްވި، ޢުމްދަތުލް އަޙްކާމް ތަރުޖަމާ ކުރެއްވި، މިގޮތަށް ގޮސް ވަރަށް ގިނަ ފޮތްތައް ބޭބެ ކިތާބުއް ތައުޙީދު ތަރުޖަމާ ކުރެއްވި އިނގޭތޯ. ޝަރްޙު ޢަޤީދަތުލް ވާސިޠިއްޔާ ތަރުޖަމާ ކުރެއްވި ދިވެހި ބަހަށް މިހާރު ޗާޕުވެފައި ވަނީ. މިގޮތަށް ގޮސް ވަރަށް ގިނަ ކުދި ފޮތްތަކާ ބޮޑެތި ފޮތްތައް ބޭބެ ތަރުޖަމާ ކުރައްވާފައިވޭ. އެގޮތުން ބައެއް ރިޕޯޓްތަކުގައި އެވަނީތާ 40އެއް، 40އަށްވުރެ މާ މަތީ އަދަދަކަށް ބޭބެގެ މަސައްކަތްޕުޅުތައް އެބަހުރި ވެފަ އިނގޭތޯ. އެގޮތުން ހަމަ ރެޔާ ދުވާލު، ރެޔާ ދުވާލު އެ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުމެން މި ހޭދަކުރާ ވަގުތަށް ވުރެސް އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް ބޭބެގެ މަސައްކަތް މާ ގިނަ ވަގުތުގައި. އެ ވަގުތު އެ މަސައްކަތް ކުރެއްވުމުގަ މާ ގިނަ ވަގުތު ހޭދަ ކުރައްވާ އިނގޭތޯ. ރޭގަނޑު އެބަ އިންނަވާ 11 ޖަހަންދެން 12 ޖަހަންދެން ވެސް އެބަ އިންނަވާ އިނގޭތޯ. އެ މަސައްކަތް ކުރެއްވުމުގަ. އަލްޙަމްދުލިއްލާހި ބޭބެ އަވަހާރަވީއިރުވެސް ބޭބެގެ ވިސްނުމާ ފިކުރަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އަލްޙަމްދުލިއްލާހި. ހަނދާން ވަރަށް ގަދަ ރަނގަޅު. އަލްޙަމްދުލިއްލާހި. އަޅުގަނޑު ހަމަ އެންމެ ފަހު ސުވާލަކަށް އަހާލާ ހިތްވަނީ މިހާރު ޝޭހުގެ މި ދިގު ތަޖުރިބާގަ އަދި ބައިވަރު އުސްތާޛުން ޝޭހުން ރާއްޖޭގަ އުފައްދަވާފަ އަދި ޢިލްމީ ފޮތްތައް ނެރުއްވާފަ. ހަމަ ޔަގީނުން ވެސް ދިވެހި ރާއްޖެއާ މެދުގަ ޝޭހުގެ ވަރަށް ފޮނި އުއްމީދެއް އޮންނާނެ. އެހެންވެ އެއްވެސް ކަހަލަ މި ވާހަކަފުޅެއްގެ ތެރެއިން ރާއްޖެއާ މެދުގަ އެ ދެކެވަޑައިގަންނަވާ އުއްމީދެއް ނޫނީ އެއްވެސް ކަހަލަ ވަޞިއްޔަތެއް ބަސްފުޅެއް އެކަހަލަ އެއްވެސް އެއްޗެއް ފާހަގަކޮށްލެވޭތޯ؟ އެ އުއްމީދަކީ ދެއްތޯ ހަމަ ރަނގަޅު ޞާލިޙު ދަރިންތަކެއް ތަރުބިޔަތުވުން، ރާއްޖޭގަ އިސްލާމް ދީން ހެޔޮގޮތުގަ ޞައްޙަ އަދި ޢަޤީދާގެ މަތީގަ ފެތުރިގެން ދިޔުން، އިސްލާމް ދީނަށް ނަޞްރު ދެއްވުން. އެއީ ބޭބެގެ ހުރިހާ އުއްމީދަކީ ވެސް އިނގޭތޯ، ބޭނުމަކީ ވެސް. އެހެންވީމާ، ވަރަށް ގިނަ ދަރިވަރުން ތަރުބިޔަތު ކުރެއްވި. އެގޮތުން ވަރަށް ގިނަ ދަރިވަރުން މިހާރު ޕީއެޗްޑީ ހޯލްޑަރުން ބޭބެގެ ދަރިވަރުންނަކީ. އެގޮތުން ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ރަޙިމަހުﷲ، ޑޮކްޓަރ ޙަސަން ސަޢީދު، ޑޮކްޓަރ ޖަމީލް، ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް، ޑޮކްޓަރ ސައްތާރު، ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، މިގޮތަށް ގޮސް ބައިވަރު އިނގޭތޯ. ކުރީގަ ދެންނެވުނު މި އުއްތަމަ ފަނޑިޔާރުވާ، ޝޭޚް ޢަލީ ޒާހިރުވާ، ޑޮކްޓަރ ޢަލީ ޒާހިރު، އަދި ޑޮކްޓަރ ޝަމީމް، ޝޭޚް ޢަބްދުﷲ، ޖަމްޢިއްޔަތުއް ސަލަފްގެ ރައީސް. މިގޮތަށް ގޮސް ވަރަށް މި ދަޢުވަތުގެ ސާހާގަ މަސައްކަތްކުރާ ގިނަ މީހުންނަކީ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ގިނަ މީހުންނަކީ އިނގޭތޯ. ގިނަ މީހުންނަކީ ޝޭޚުގެ ޚިދުމަތް ލިބި، ޝޭޚުގެ ލަފަޔާ މަޝްވަރާ ލިބި، ޝޭޚުގެ ދަރިވަރުން ގޮތުގަ ތިބި ބައެކޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި އުނދަގޫ ވަގުތު ވެސް އަޅުގަނޑަށް މި ވަގުތުކޮޅު ދެއްވީތީ. ޝުކުރިއްޔާ. جزاكم الله خير. جزاكم الله خير. شكرا. އާދެ، ހަމަ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ވެގެން މިދިޔައީ. އަނެއް ޝޭޚުގެ ހަޔާތްޕުޅާ ބެހޭގޮތުން އަދި މަސައްކަތްޕުޅު އަދި ޚާއްޞަކޮށް ފާހަގަކުރެއްވި އާއްމުކޮށް ވަރަށް ގިނަ ފަހަރަށް އުމުރު މުސްކުޅިފުޅު އުމުރަށް ބޭފުޅުން ވަޑައިގަތީމަ ވިސްނުންފުޅުގަ ހުންނަ ބައެއް ކަހަލަ މައްސަލަތަކާ، ހަނދާން ނެތުން މައްސަލަތަކާ، މިކަހަލަ އެއްވެސް ކަމެއް ދިމާ ނުވެ އަނެއްކާ އެހާ ގިނަ ވަގުތު މަސައްކަތުގަ އުޅުއްވުން އެއީ އަނެއް ވަރަށް އަޖައިބެއް ކަހަލަ ކަމެއް ދެއްތޯ. ދެންނެވި މި ހިންގަވާ އުޅުމުގަ ދަތިފުޅުވާއިރުވެސް އެ މަސައްކަތުގަ ދެމިހުންނެވުން އަސްލު. އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ އޭރުގަ މި ޕާކިސްތާނުގެ ހާލަތާ ބެހޭގޮތުން. ޑޮކްޓަރ ކުރިއަށް ވަޑައިގަންނަވާ. އާދެ، އޭރުގެ ހާލަތަކީ އަނެއްހެން މިދެންނެވި ކުދިންތަކެއް ރާއްޖޭން ބޭރުގަ ޕާކިސްތާނުގަ އެ ތިބޭ ތިބުމަކީ އަސްލު އާއިލާޔާ އެއްވެސް ވަރަކަށް މާބޮޑެތި ގުޅުންތަކެއް އޮންނަ ދުވަސްވަރެއް ނޫން. އަނެއް ފޯނެއް އެއްޗެއް ނޯވޭ. ފޯނެއް އެއްޗެއް ނޯވޭ. އަނެއްހެން މި ފޯނު ކުރަން ވެސް މި ޖެހެނީ، މިސާލަކަށް އެތަނުން އަޅުގަނޑުމެން ދާނީ ކޮންމެސް ފިހާރަޔަކަށް. އެ ފިހާރައިން ޕާކިސްތާނުގެ ޓެލްކޮމް އޮފީހަށް ގުޅާ، ޓެލްކޮމް އޮފީހުން ރާއްޖޭގެ ޓެލްކޮމް އޮފީހަކަށް ގުޅާގެން، އެތަނުން އަދި އެހެން ކޮންމެސް ބޫތަކަށް ނުވަތަ ކޮންމެސް އޮފީހަކަށް ތަނަކަށް އެ ފޯނެއް އިންނަ ތަނަކަށް ގުޅާގެން، އެކަހަލަ މާލެއަށް ނޫންތޯ ގުޅޭނެ؟ އަތޮޅު ތެރެއަކަށް ނުވެ ގުޅޭނެ. އާދެ، އެކަހަލަ ހާލަތެއްގަ ތިބި. އެހެންމަ ދެން ސިޓީއެއް ފޮނުވޭނީ އެންމެ ބޮޑު ވަރަކަށް ވެސް ޚަބަރު ދަބަރުތައް އަންގާލަ. އެހެންމަ އެކަހަލަ ދުވަސްވަރެއްގަ ދެން އަނެއްކާ މި އަނެއްހެން ކެއުމާ ބުއިމާ މުޅިން ތަފާތު މާހައުލެއްގަ އަނެއްހެން ކުދިން ކިޔަވަން އަސްލުގަ އެ ތިބި ތިބުމަކީ ވަރަށް އުނދަގޫ މަރުހަލާއެއްގަ، އުނދަގޫ ވަގުތުތަކެއްގަ، އަނެއްކާ މި މައިންބަފައިންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް މައިންބަފައިންނާ އެއްކޮށް އުޅެން ބޭނުންވެފަ ތިބި ދުވަސްވަރެއްގަ ކުދިން މި ތިބެނީ ކިޔަވަން. ވަރަށް އަނެއްހެން ބަލާއިރު ވަރަށް ނިކަމެތި ހާލުގައި ބުނެވޭނީ އިނގޭތޯ. އެހެން އެ ހާލަތުގަ ތިބި ކުދިންތަކަށް އަސްލުގަ އަނެއް ޝޭޚް ސާހަބުގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމާ އަޅާލުމާ އޯގާތެރިކަން އަސްލުގަ ލިބިފަ ވާނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އޭގެ ތެރެއިން ބައެއް އެހެން ކަންކަން ފާހަގަކޮށްލާ ހިތްވެސް ވޭ. ދެން ޝޭޚުގެ ހެޔޮކަމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން އެއީ. އެއްކަމަކަށް އަނެއްހެން ހަމަ ތަރުބިއްޔަތުގެ ގޮތުން ނަމާދުތަކަށް ގޮވާލަން. އިނގޭތޯ އަޅުގަނޑުމެން ދެން ދިވެހި ކުދިން ހަމަ ނަމާދަށް ގޮވާލުމަށްޓަކާ ހަމަ ނަމާދު ވަގުތުތަކުގަ ޝޭޚު ވަޑައިގަންނަވާނެ ހަމަ ކޮންމެ އަޅުގަނޑުމެންގެ ކޮޓަރިތަކަށް ވަޑައިގެން ހަމަ ކުދިން ނަގާނެ، ފަތިހުވެސް ވަޑައިގަންނަވާނެ. އެމަ ނަމާދަށް ގޮވުމުގެ ކަންކަން ހަމަ ވަރަށް ދެން ފަހުން އަޅުގަނޑުމެން ދުވަސްވަރުގަ އަސްލުގަ ކުދިން އަމިއްލައަށް އެކަންކަން ކުރަން ފެށީމަ، ދެން އަނެއް ވަރަށް ދޭތެރެއަކުން ދެން ވަޑައިގެންފާނެ. އެކަމަކު ކުދިން އެކަން ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރަން ފެށި. ދެން އަނެއްކަމަކަށް ފާހަގަކޮށްލަން ހަމަ އެއްދުވަހެއްގެ ހާދިސާ އަޅުގަނޑު ހަނދާން. އަޅުގަނޑުމެން އޮވޭ އޭރުގަ އަނެއް ކިޔަވާ މުތާލިއާ ކުރާ ގަޑިއެއް އޮންނަނީ އެތަނުގެ ފަރާތުން ހަމަޖައްސާފަ. އެ ދެން މަޣުރިބް ފަހުން ފެށިގެން އިޝާޔާ ދޭތެރެއަށް ކަހަލަ ގޮތަކަށް ވަގުތު އޮންނާނެ. ދެން ހޫނު މޫސުން އިނގޭތޯ، ހޫނު މޫސުމްގަ ވީމަ އަޅުގަނޑުމެން އޭރު އެތަންތަނަކީ އޭސީ އަޅުގަނޑުމެން ބޭނުމެއް ނުކުރެވޭ. ކިހާވަރެއްތޯ ހޫނު މޫސުން ގާތްގަނޑަކަށް؟ ހޫނު ބޮޑަށް 40، 40 ވަރަށް މަތިވެގެން ދާނެ. އާދެ. ބައެއް ކުދިން މަރުވެސް ވިއެއްނޫންތޯ؟ އެހެންވީމަ، އާދެ. ޖާމިއާގެ ބައެއް ކުދިން. ހޫނު ވަރަށް ހަމަ ޕާކިސްތާނުގެ ހިސާބުތަކުގެ ހޫނުގެ ސަބަބުން އަސަރުކޮށްގެން މީހުން މަރުވާ ޚަބަރުތައް ވެސް އާދެ. ހޫނު ހަމަ ފުދޭވަރަކަށް. އެ ދުވަސްވަރުގަ ދެން އަޅުގަނޑުމެން މި ތިބެނީ ބައެއް ފަހަރަށް ދެން އެއްކަލަ ކޮޓަރި ތެރޭގަ މި ދެންނެވިހެން ފަންކާ އެކަނި މި ހުންނަނީ. ދެން ފަހުން ޝޭޚް ސާހަބުގެ އެހީތެރިކަމާ އެކުގަ އަނެއް ފެން ކޫލަރ އިނގޭތޯ، ފެން އަޅައިގެން ހިންގާ ކޫލަރ ކޮންމެ ކޮޓަރިއެއްގަ ބަހައްޓައިގެން. ފެން އަޅާ ހުންނަ ފަންކާއެއް ދޮއްތޯ އެއީ؟ ފަންކާއެއް ދެން އެ ފަންކާ އާދެ ފެން ހުރީ، ފަހަތުގަ ފެން ހުރެގެން ދެން އޭގެން ފިނި ވޭ އަނެއްހެން ކޮންމެސް ވަރަކަށް އެ ހަމަ ވަރަށް ރަނގަޅު. ދެން އެކަމަކު ވެސް އެއްކަލަ މި ހޫނު މޫސުމުގަ އަޅުގަނޑުމެން ތިބެނީ ފިލާވަޅު ދަސްކުރަން މި ބޭރަށް، ކޮޓަރިން ބޭރަށް ގްރައުންޑަށް ނުކުމެ ތިބެނީ. އެގޮތަށް ވެސް ތިބޭނެ ކުދިން ދަސްކުރަން. ދެން އެދުވަހު އެރޭ މި ވާގޮތަކީ އަޅުގަނޑުމެން ފިލާވަޅު ދަސްކުރަން ދެން ހޫނު ގަދަވީމަ ދެން އަޅުގަނޑުމެން ހުސް ފިރިހެން ކުދިން އުޅޭ ތަނެއްވީމަ ކުދިން ގަމިސް ބާލާގެން މި ތިބެނީ. އިނގޭތޯ؟ ދެން ހަމަ ތިރިން ލާފަ ހުންނަ އެއްޗެއް ހަރުވާޅު އެތާ ހުންނަ ހަރުވާޅު ނުވަތަ މި ފަޓުލޫނު ދެން އެ ލާގެން ތިބެ މަތި އެހެމަ މިހެން އަޅުގަނޑުމެން ތިބި. އިނގޭތޯ؟ ތިއްބަ ޝޭޚަށް ދުރުވެވުނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދެން އެ ހަމަ މި ބައްލަވާލައްވަނީ ކުދިން ކިޔެވުމެއް ކަންތައްތަކާ އެއްޗެއް ކިހިނެއްތޯ ކުރިއަށް ދޭތޯ. ވަޑައިގެން އިރުގަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް ކުދިންގެ ހަށިގަނޑު އަސްލު ވަރަށް ހަމަ ކަށިތައް ފެނޭ. އިނގޭތޯ؟ އެހެމަ މޭ ކަށިގަނޑުތަކާ ހަމަ ވަރަށް އެކަ ނިކަމެތިކޮށް ބައެއް ކުދިން. އެހެމަ ޝޭޚް ވަރަށް ބޮޑަށް އެ މަންޒަރު އަސްލުގަ އެއްކަލަ ހަމަލޮލުން ދެން ގަމިސް ލާފަ ތިބޭއިރަކު ހެދުން ލާފަ ތިބޭއިރަކު އެހެން ނުވޭ އިނގޭނެތާ. އެ އަސްލު އެ ވަގުތުގަ ފެނުނީމަ ވަރަށް ބޮޑަށް އެކަމާ އަސަރު ކުރި އަސްލު. އިނގޭތޯ؟ ވިދާޅުވީ ކަމަކު ނުދާނެ. އެހެންވީމަ ހިނގާށޭ ހެނދުނު މި ބަތްޕެން ބުއިމުގެ ކަމެއް ފަށަމާ. އިނގޭތޯ؟ އެހެމަ ތިމަންނާ އެހެމަ ޝޭޚް ސާހަބުގެ ހަރަދުގަ މި ބަތްޕެން ކެއްކޭނެ. ހެނދުނު ސައި އަނެއްހެން ނޯވޭ ދޮއްތޯ؟ ހެނދުނު ސައި ނޯވޭ. މިހާރު އަޅުގަނޑު ހަނދާން އަޅުގަނޑު ހުރި ލާހޫރުގަ އަޝްރަފިޔާގަ ހުރި އަޅުގަނޑު އެއްފަހަރު ޒިޔާރަތް ކުރި ޖާމިޢާ ސަލަފިއްޔާ. ދެން ހެނދުނު ސައެއް ނުވެ އާދެ. ދެން އަޅުގަނޑު ވަރަށް ބަނޑު އަޅުގަނޑު އަނެއް އަޝްރަފިޔާގަ ސައި ލިބޭނެ އެއީ ކޮންމެ ކުއްޖަކަށް ދޭނެ މި ޑަބަލް، އެމީހުން ކިޔާ ޑަބަލް ރޮޓީ ދޯ. އެ ޕާން ފޮތި ދެ ފޮއްޗާ ދެން ކިރު ވަރަށް ބައިވަރު ފެން އަޅާ ހުންނަ ކިރު ދެން އެ ދޭނީ. ދެން އަޅުގަނޑުމެންނަށް އެ ސިފައިގެ އެވެސް އެތާވެސް ހުންނަނީ ހަމައެކަނި ބޭރު ކުދިންނަށް. ޕާކިސްތާން ކުދިން ހެނދުނު ސައެއް ނޯންނަ. ދެން އަޅުގަނޑު ގޮސް މި ހުންނަނީ ސަލަފިޔާގެ ދެން ވަރަށް ބަނޑުހައި ހުއްޓަ އަނީސް ދުރުވި. ދެން ޅަވިޔަނި މި ޝަވިޔަނި އަތޮޅު މަރޮށީ ބޭފުޅެއް. އަނީސް ދުރުވެފަ އަޅުގަނޑަށް ސައިދެއްވި. ދެން އަޅުގަނޑު ބަލާލިއިރު އަޅުގަނޑަށް އެނގުނީ އަސްލު އެތާގަ ހެނދުނު ސައެއް ނޯންނަކަން ދޮއްތޯ؟ ދެއިރު ކެއުން އޮންނަނީ. ދެން ހެނދުނު ސަޔަކާ އެ ގަޑީގަ އިންނާނެ. މިހާރު މި މިސާލަކަށް 10 ޖަހާލާއިރު، 9:10 ޖަހާލާއިރު އިންނަ. ދެން ހަމަ ކެއުމެއް. ސައި ދެން އެ ދެން ހެނދުނު ގަޑީގަ އިންނަ ކެއުން. އެ ދެން އިންނާނެ ހަވީރު ގަޑީގަ ނުވަތަ އިރުއޮއްސޭއިރު އިންނަ. ދެއިރު އިންނަނީ ކެއުން. އަޅުގަނޑު ދަންނަވަން ބޭނުން ވާހަކަޔަކީ ދެން ޝޭޚު ހަމަޖެއްސެވި މި ބަތްޕެން އިނގޭތޯ ހެނދުނު ކުދިން ސްކޫލަށް މިސާލަކަށް ކިޔަވަން ދިޔުމުގެ ކުރިން ބަތްޕެން ބޮއެގެންނޭ ދާންވާނެ. އެހެމަ އެ އިންތިޒާމު ހަނޑުލާ ހަކުރާ އަދި އެ ކިރު އަޅައިގެން ކިރު ލިބޭނެ ގޮތާ އެ ހުރިހާ އިންތިޒާމެއް ޝޭޚު އަމިއްލަފުޅަށް އަމިއްލަ ހަރަދުގަ ހަމަޖައްސާދެއްވާފަ. ކުދިންނަށް އެންގީ ކުދިން އަމިއްލައަށް އެއްކަލަ ކެއްކުމުގެ އިންތިޒާމްތަކާ ދެން އަޅުގަނޑުމެން ހަމަ އަމިއްލައަށް އެއްޗެއް ހަދައިގެން އުޅެންވިއްޔާ. އެހެންވީމަ، ޑިއުޓީތަކެއް ހަދާފަ ހަމަ އަމިއްލައަށް ގުރޫޕްތަކަށް ކުދިންނަށް ބަހައިގެން އަމިއްލައަށް އަޅުގަނޑުމެން އެކަން. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ހަމަ ކިރުއެޅި އަނެއް ބަތްޕެން ބޮއެގެން އަޅުގަނޑުމެން އަނެއް ކިޔަވަން ދަނީ. އެތޯ އެކަން ވެސް ޝޭޚު ކުރެއްވި. ދެން ހަމަ އެއާއެކުގަ އޭގެ އިތުރަށް ކުރެއްވި ކަމެކޭ މުތޯލިއާ ކުރަން ރޭގަނޑު ވަރަށް ގިނައިރު ތިބޭނެ. ގޮސް ވަރަށް ލަސްވަންދެން ވެސް ރޭގަނޑު ތިބޭނެ. އެއްކަ ރޭގަނޑު އެހެން ތިބެ ތިބެފަ އަސްލުގަ އިރުއޮއްސޭއިރު ނުވަތަ ހަވީރު ކާ އެއްޗެއްގެ އަސަރެއް ނުހުންނާނެ ދޮއްތޯ ރޭގަނޑު ގޮސް 10، 11 ޖަހާއިރުގަ. އެހެންވީމަ ދެން އެގޮތަށް ނިދާނީ އަސްލުގަ ކާ އެއްޗެއް އަނެއްހެން ދެން ފިނި މޫސުމުގަ ރޭގަނޑު ދިގުވާނެ. އެހެންވީމަ ޝޭހު ހެއްދެވި ގޮތަކީ، މި އެވެސް ހަމަ ޝޭހުގެ އަމިއްލަ ހަރަދުގަ ހަމަ ކުދިންނަށް ކޮންމެ ރެޔަކުވެސް މި މުތޯލިއާ ނިމޭ ގަޑިއަށް އިނގޭތޯ އަނެއް ސަޔާ ފާރޮއްޓާ ކުކުޅު ބިހާ އެ ސައިގެ އިންތިޒާމް ހަމަޖެއްސެވި. އެވެސް ހަމަ ޝޭހުގެ އަމިއްލަ ހަރަދުގަ ހަމަ ހުރިހާ ކުދިން، އެއްވެސް ކުއްޖެއް ބާކީ ނުކުރާ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް އެ އިންތިޒާމް ހަމަޖައްސާ. އެހެންވީމަ މީ އަސްލު ހަގީގަތުގަ އަނެއްހެން ހަމަ ޝޭހުގެ ހެޔޮ ކަންކަމުގެ ތެރޭގަ މި ކުދިންގެ ކަންކަން ވަރަށް ގާތުން ބަލަން. އެއްވެސް ކުއްޖަކަށް އަޅުގަނޑުމެންނަށް އެނގޭ އަނެއް ކުއްޖަކަށް ކަމެއް ދަތިވެއްޖެއްޔާ ވެސް ހަމަ މާލީ ގޮތުން ވެސް އެކަމެއްގެ އެހީތެރިކަން ފޯރުކޮށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަނދާން ހުރޭ މި އެއްފަހަރެއްގަ ކުދިންގެ ވިސާގެ ކަންތައްތަކުގެ މައްސަލަ، ކުދިންތަކެއްގެ ވިސާގެ ކަންތަކުގެ މައްސަލަ ޖެހިގެން އެ ކުދިންނަށް ނުކުންނަން ޖެހުނު. ގައުމު ދޫކޮށްލާ ޕާކިސްތާނުން ނުކުންނަން ޖެހުނު. އިނގޭތޯ؟ ދެން އެ ކޮންމެސް ބަޔަކު މައްސަލައެއް ޖައްސާ ކޮންމެސް ކަމެއް ދިމާވެގެން ދެން އެ ކަމެއް ދިމާވެގެން. ޝޭހު ސާހަބުގެ އަޅުގަނޑަށް ފެންނަ ހަމަ އިރުކޮޅަކަށް އިނގޭތޯ؟ މި ގެޔަށް ވަޑައިގެންފަ އަޅުގަނޑުމެން ކައިރިއަށް. އަޅުގަނޑުމެން ކައިރީގަ މަޑެއް ނުވާނެ އަނެއްކާ ގެޔަށް ވަޑައިގެން. އަނެއްކާ ގެޔަށް ވަޑައި ހަމަ ދެކޮޅަށް ހިނގާލަ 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 ހިނގާލަ. ވަރަށް ބޮޑަށް އެއްކަލަ މި ކަންބޮޑުވެގެން. ދެން އަޅުގަނޑުމެން އޭރުގަ ދެން ކުޑަކޮށް މި އެއްކަލަ އުޅެ ތަނަށް ހޭނިފަ ތިބި. އަޅުގަނޑުމެން ޝޭހު ސާހަބު ބާރު ކަންބޮޑުވެ، އެ ދުވަހު ހަމަ ހަނދާން އެބަހުރި. މި ވިދާޅުވި ކަންބޮޑުވާން ތިމަންނަ އަސްލުގަ ރާއްޖޭގަ މި ދީނީ ކަންތައްތަކުގަ މި އުޅެ މި ކަންކަން ކުރަން އުނދަގޫވެގެންނޭ މިތަނަށް އައީ. އަނެއްކާ މިތަނަށް އައީމަ މިތަނުގަ ކުދިންނަށް ނުތިބެވޭ ގޮތްވެ ކުދިން މިކަހަލަ އުނދަގޫތަކެއް ދިމާވީމަ ކިހާ ބޮޑަށް އަސަރު ކުރާނެ. ވަރަށް ބޮޑަށް ހަމަ މަޑު ނުކުރޭ ހަމަ ދެކޮޅަށް ހިނގާލަ ހިނގާލަ އެއްކަލަ މީހަކު ކަމެއްގަ ކަންބޮޑުވީމަ އުޅޭ އެކަހަލަ ގޮތަކަށް ދޮއްތަ. އެހެންވީމަ އެ ހުރިހާ ކަމެއްގަ ދެން އަނެއްކާ މި އަނެއްހެން ބަލާއިރު ނަސޭހަތް ތަގުރީރު ވެސް ކުރައްވާނެ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންނަށް ނަސޭހަތް އަޅުގަނޑުމެން އޮންނާނެ ޖަމިއްޔާގެ ފަރާތުން. މުބާރާތް ބާއްވާ ދިވެހި ތަގުރީރު. ދިވެހި ތަގުރީރު ހުކުރު ދުވަހަކީ އެކަމަށް ހުކުރު ވިލޭރޭ ކަންނޭނގެ ހުކުރު ދުވަހުގެ ރޭ ކަންނޭނގެ އަޅުގަނޑުމެން އޮންނާނެ ހަމަ ޖަމިއްޔާ ފަރާތުން ގަވާއިދުން އޮންނަ ޖަލްސާ. ދެން ޝޭހު ސާހަބު ވަޑައިގެން އަޅުގަނޑުމެންނާއެކު ހުރިހާ ކަމެއްގަ އަނެއްހެން ހަމަ ޝޭހުގެ އެހީތެރިކަން އަސްލުގަ ހަމަ ލިބެމުން ދިޔަ. އަޅުގަނޑު ހިތުން ވަރަށް ބައިވަރު ވާހަކަ ހުންނާނެ ދައްކަވަން. ދެން ހަމަ އަޅުގަނޑުމެން މި ހަމަ ޝޭހުގެ އެހީތެރިކަން ވާހަކަ ދައްކާއިރު އަޅުގަނޑު މިހާރު މި ބަލާލަނީ ހަމަ ޕާކިސްތާނު ސަލަފިއްޔާ ކިޔާ ވިދާޅުވި ބޭފުޅެއް މި އިބްރާހިމް މުހައްމަދު އިނގޭތޯ. މިހާރު މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރެއް ދޮއްތޯ. އެ ބޭފުޅާގެ ކުރުކުރު އިންޓަވިއުއަކުން ބަލާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފުރާނައެއް މި ދުނިޔެއާ ވަކިކުރާއިރުގަ، އެ ގެއްލިގެންދާ ފުރާނަޔާ އެކީގަ، ނޫނިއްޔާ ދުނިޔެ ދޫކޮށްފަ އެދާ ފުރާނަޔާ އެކީގަ، ވަރަށް ބައިވަރު ޢިބްރަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ، އަދި ހޯދަން އެބަހުރި. އަޅުގަނޑު ހަނދާނަށް އަންނަ އެއް ހާދިސާ އަޅުގަނޑު ހިއްސާ ކޮށްލަން ބޭނުން. 1993 ވަނަ އަހަރު ޔުނިވަރސިޓީގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަޅުގަނޑަށް 16 އަހަރު ނުވަތަ 17 އަހަރު. އޭރުގަ އަޅުގަނޑުމެން ދަތި ބޮޑުކަމުން ވަރަށް ގިނައިން ހެނދުނު ސައިބޯން ނުވަތަ ހަވީރު ސައިބޯން ފައިސާ ހޯދަން އަޅުގަނޑުމެން ޝޭޚް އިސްމާޢީލްގެ އަރިހަށް ގޮސް ހަދަން. ގުރޫޕް ހަދައިގެން ވެސް ވަކިވަކިން ވެސް ތިން ކުދިން ހަތަރު ކުދިން ދަމުން. ދެން އަބަދުވެސް ޝޭޚް އިސްމާޢީލް ހުންނަވާނެ ވަރަށް ބޮޑަށް ހިނިފުޅު ވަޑުވާފަ. ވަރަށް ބޮޑަށް. ދެން ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން މިހެން ގޮސް އުޅޭއިރުގަ އެއްދުވަހު ދެން އަޅުގަނޑު މި ޝޭޚާ ސުވާލު ކުރީ. ޝޭޚު، އަޅުގަނޑުމެން މި އައިމަ ޝޭޚު އެހާ ބޮޑަށް ހިނިއައިސް ތި ހުންނަވަނީ ކީއްވެގެންތޯއޭ؟ ދެން ޝޭޚު ވިދާޅުވި، އަޅުގަނޑު މި ހާދިސާ މި ހަނދާންވީ ރޭގަ ޝޭޚު އަވަހާރަވި ޚަބަރާ ގުޅިގެން ހަމަ އެންމެ ފުރަތަމަވެސް ހަނދާނަށް އައީ މި ވާހަކަ. އެ މީގެ 33 އަހަރު ކުރި. އަޅުގަނޑުގެ ސުވާލާ ގުޅިގެން ޝޭޚު ވިދާޅުވި، އިބްރާހީމޭ، ވަރަށް ދިގުކޮށް އަޅުގަނޑުގެ ނަން ކިޔުއްވާނެ. ވިދާޅުވި، އިބްރާހީމޭ، ތިމަންނަ މި ހިނިއަންނަނީ މިހާރަކަށް ނޫނޭ. ދެން އަޅުގަނޑު ސުވާލު އުފެދިގެން ދެންނެވި، މިހާރަކަށް ނޫނޭ، ދެން ކޮންއިރަކަށްތޯއޭ؟ ޝޭޚު ވިދާޅުވީ، ތިމަންނަ މި ހިނިއަންނަނީއެއް ނޫނޭ، ތިމަންނަ މި އުފާކުރަނީއޭ. ގިނަ އަދަދެއްގެ ދީނީ ޢިލްމުވެރިން ތިކުދިން ބޮޑެތިވެގެން ދިވެހިރާއްޖެއަށް ގޮސް ފަހުން ކުރާނެ މަސައްކަތްތަކާ ދޭނެ ޚިދުމަތްތައް ހިތަށް އަރާފަ ހަމަ އުފާވަނީއޭ. ވިސްނަވާ މީގެ 30 އަހަރު ކުރިން ޝޭޚުގެ ވިސްނުންފުޅު ހުރި ގޮތް. އިންސާނުން ބިނާކުރުމުގަ ޝޭޚުގެ ވިސްނުންފުޅާ ޙިކުމަތްތެރިކަމާ ކެތްތެރިކަމަކީ ނަމޫނާއެއް ނެތްފަދަ އަގުހުރި މިސާލެއް. އަޅުގަނޑު އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޝޭޚުގެ ދިރިއުޅުއްވުމުން، ޝޭޚުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މީހުންނަށް ޢިބްރަތް ނެގޭނެ ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި. ޝޭޚުގެ އަދި އެއްވާހަކަ އަޅުގަނޑު މިތަނުގަ ހަނދާންކޮށްލަދޭނަން. އަޅުގަނޑުމެން ދިވެހިން ކުދިން އޭރުގަ އޮންނާނެ ދިވެހި މޯލްޑިވްސް ސްޓޫޑެންޓް އެސޯސިއޭޝަން. އެ އެސޯސިއޭޝަންގަ ގާތްގަނޑަކަށް 120، 122 ކުދިން ތިބި ވަގުތެއް ވެސް ދިޔަ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ކުދިން ދަރަނި ނަގާނެ ބޭރުގެ ފިހާރަތަކުންނާ، ބޭރުގެ ކެފޭތަކުންނާ. ސިއްރު ސިއްރުން އަޅުގަނޑުމެންނަށް ނޭނގި ކުދިންގެ ދަރަނި ފަޟީލަތުއްޝޭޚް މާއިލް ދައްކަވައިދެއްވާ. އެކަން އަޅުގަނޑުމެންނަށް އެނގުނީ އަޅުގަނޑާ ދެފަހަރެއްގެ މަތިން ފައިސާ ހަވާލުކޮށް، ކައިރީގަ ހުރި ކެފޭއަކަށް ލާރި ދައްކަން އެންގީމަ. މިހިރީ ޝޭޚު ކޮށްދީފަ ހުރި ކަންކަން. މި އާންމު މީހުންނަށް އެނގޭ ކަމެއް ނޫން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު މި ހާމަކޮށްލަނީ، ހެޔޮ އެދިގެން ޝޭޚުގެ މި ނަމޫނާއިން ޢިބްރަތް ލިބިގަންނަމާ ހިނގާށޭ އަޅުގަނޑުމެން. އެއީ ހެޔޮ ނަމޫނާއެއް. ރަނގަޅު ބައްޕައެއް، ރަނގަޅު އުސްތާޒެއް، ދީނީ ޢިލްމުވެރިއެއް. އާދެ، ހަމަ އިވިގެން މިދިޔަ ހަމަ ދެންމެ ޑޮކްޓަރ އަލީޒާ ފާހަގަކުރެއްވި ވާހަކަފުޅުތައް ތެރެއިން ހަމަ ވާހަކައެއް، އޭގެ މާނައަކީ އެހީތެރިކަން ވާހަކަ. ދެން އަޅުގަނޑަށް މި ފެންނަނީ އަސްލު ހަގީގަތުގަ މި ބައިވަރު ކުދިންތަކެއް ގެންދަވައިގެން ހުރި، އެކުދިންގެ ހުރިހާ ކަމެއް، އެ ބައްޕައެއްގެ ހައިސިއްޔަތުން، މުދައްރިސެއްގެ ހައިސިއްޔަތުން ހަމަ އެންމެ ގާތުން ބައްލަވާ، އެ ކުދިންނަށް ބޭނުންވާ އިރުޝާދާ، ތަރުބިޔަތާ ދެއްވައިގެން ހުންނެވި ވަރަށް، ވަރަށް މަތިވެރި އިޚްލާޞްތެރި ނިޔަތެއްގަ މިކަން ކުރެއްވިތަން. އަޅުގަނޑު ހިތުން އެ ނިޔަތް އޮތްކަމަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، އެ ފައިދާ ދޮއްތޯ ރާއްޖެއަށް އޭގެ ދެންމެ ޝޭޚް ލަތީފް ދެއްކެވި ވާހަކައަށް ފާހަގަކުރެއްވި ރާއްޖޭގެ ހުރިހާ ދާއިރާއެއްގެ ހުރިހާ ފަންތިއެއްގަ މިހާ ބައިވަރު ބޭފުޅުންގެ ޚިދުމަތް އަސްލުގަ އެ ބޭފުޅެއްގެ ފަރާތްޕުޅުން އައިމަ އަޅުގަނޑު ހިތުން އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިހާރުގެ މި ޖީލު ކުދިން ވެސް ދަންނަން ޖެހޭ ވަރުގެ މަތިވެރި ޚިދުމަތެއް އަސްލުގަ. އެއީ މިހާރު މިދައްކަނީކީ ކުރީގެ ތާބިޢީ ބޭކަލުންގެ ވާހަކައެއް ނޫން، ކުރީގެ އެ ވާހަކަތަކެއް ނޫން. މިދައްކަނީ އަޅުގަނޑުމެން މި ޒަމާނުގަ ހިނގާފަ ހުރި މީހަކު އަނެއްހެން ބަލާފިއްޔާ، މި ޒަމާނުގެ މާއްދީ ހިސާބުން ޖަހާފިއްޔާ، ނުކުރާވަރު ކަންތައްތަކެއް މީހާގެ އަމިއްލަ ދިރިއުޅުން އެހެން ތަނަކަށް ބަދަލު ކުރުވާ ބައިވަރު ކުދިން އެތަނަށް ގެންގޮސްގެން، އެ އާއިލީ ގޮތުން ގުޅުމެއް ނެތް އަނެއްހެން ބަލާފިއްޔާ ކުދިންތަކެއް ބަލާ ތަރުބިޔަތުކޮށް ހުރިހާ ކަމެއް ބަލަހައްޓަވާ މި ހިސާބަށް ވަޑައިގަތީ. އަޅުގަނޑު ޝޭޚް ޢަބްދުﷲގެ ވެސް ހުންނާނެ ކަންނޭނގެ އެއިރުގަ ޕާކިސްތާނުގެ ދިމާވެފަ ހުރި ބައެއް ހާދިސާތައް އަދި ޝޭޚުގެ ފަރާތްޕުޅުން. އާދެ، އާދެ، އަޅުގަނޑު ވެސް ހަމަ ކޮން ވާހަކައެއްކަމެއް ދައްކާފަ ނުދައްކާނީ ނޭނގިފަ މި އިންނަނީ. އާދެ. މި އަޅުގަނޑުމެން އެހާ ކުޑައިރު ގޭތެރެއިން ވަކިވެގެން ވަރަށް، ވަރަށް ގޭގަ ވަރަށް ބައިވަރު ކުދިންނާ އެއްކޮށް މިހެން އުޅެފަ މާހައުލު ވަކިވެގެން ގޮސް މުޅިން އެހެން ބީރައްޓެހި ގައުމަކަށް ދުވަހު ގާތްގަނޑަކަށް އުމުރު ކިހާވަރުތޯ؟ އުމުރުން އޭރު 14، 13 އަހަރު ވާނީ. 13، 14 އަހަރު ބޭރު ގައުމަކަށް ދޮއްތޯ؟ އަނބަފައިން ދޫކުރާ. އެއްގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ދެން އެ 4 އަހަރު ތެރޭގަ އެންމެ ފަހަރަކު އަޅުގަނޑު މަންމަޔާ ވާހަކަ ދެއްކުނީ. އެ ފޯނު؟ ފޯނުން އެވެސް 2 މިނެޓު 3 މިނެޓު ކަންނޭނގެ ބަހަކުން ގޮސް ތަނަކަށް ގޮއްސަ ދެން އެ 1 މިނެޓު ތެރޭގަ މަންމަ އަންނަން ބުނީމަ ނޫނީ ވާހަކަ ފޯނަށް އަރަން ބުނީމަ ދެން ފޯނުގަ ބުނަންވާ އެއްޗެއް ބުނީމަ ނިމުނީ. ދެން އެކޮޅުން މާގިނަ ވާހަކަތަކެއް އެހެން ދެއްކޭކަށް ނޯވޭ. ދެން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެން އެތާ ތިބިއިރުގަ ހަމަ އެއްގޮތަކަށްވެސް އަޅުގަނޑު ހަމަ އެއްކަލަ ދުރުތަނެއްގަ މި ފޫހިވެގެން ދުވަހަކުވެސް ފޫހިވެގެން މި ކިޔެވުންމަތިން ފޫހިވެގެން ނޫނިއްޔާ މި މުޅިން އެހެން ތަނަކަށް ދެވިގެން ކަންބޮޑުވެގެން މީހުން ނުދަންނަ މީހުން ތެރެއަށް އުޅެވިގެންނެއް އެހެން އުޅޭކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ބައްޕައެއް ފަދައިން މި ޝޭޚް އިސްމާޢީލް ހުންނެވުމާއެކު އަޅުގަނޑުމެންނަކަށް ހަމަ އެއްވެސް އެކަލަ ކަންބޮޑުވާ ކަހަލަ އެކަހަލަ ކަމެއް ދެން ދިމައެއް ނުވޭ. ދެން ދުނިޔޭގެ ޗެލެންޖުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ބޮޑެތިވާ މި ދިމާވި ދެއްތޯ އެކަހަލަ އުނދަގޫތަކެއް ވިސާ މައްސަލައެއް އަޅުގަނޑުމެންނަށް ދިމާވަމުން މިދިޔައީ. ކިޔަވާކަށް އެނެހެން ހުއްދައެއް އޭރަކު އޮންނަނީކީ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ޝޭހުގެ މި އެ ބެލެހެއްޓުންތެރިކަމާ، ދުރު ވިސްނުމާ، އަދި އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދިވެހިރާއްޖޭގަ މި މިހާ ގިނަ ޚިދުމަތް މިބުނީ ދީނީ ޢިލްމުގެ ބޭފުޅުން ތައްޔާރު ކުރެއްވި ފަދަ، މިފަދަ ބޭފުޅަކު ދެން އިތުރަކަށް ހުއްޓެކޭ އަދި. އާދެ. އެހާވެސް. މީ އަނެއް ހަމަ ޝޭހުގެ ދައުރުތެރި މިހާރު ޝަބްދޯ ފާހަގަކުރެއްވި އުމުރުން 13، 14 އަހަރުގަ ބޭރު ގައުމަކަށް އެ ދަތުރު ކުރެއްވި މިހާރު ވެއްޖެ ވީޑިއޯ ކޯލް މަންމަމެންނާ ކޮށްގެން ނޫންތޯ؟ ކޮންމެ ދުވަހަކު މިހާރު ދުވާލަކު ދެ ފަހަރު ގުޅަމުންދާނެ ނޫންތޯ؟ އާދެ. ކުލާހުގައި އިންނައިރުވެސް ގުޅޭނެ އަދި މެސެޖުވެސް އަޅުގަނޑުމެންނަށް ކަންނޭނގެ އެއްވެސް ކަނެކްޝަނެއް. އެއްވެސް މަގެއް، އާދެ. ދެން އޭރުގަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަސްލު ހަގީގަތުގަ އެ ފަޅުކަމެއް އަޅުގަނޑުމެންނަށް އެތާ އުޅުނު އިރު އެއްގޮތަކަށް އަޅުގަނޑު ދަންނަވަން ވާހަކައަކީ މިސާލަކަށް ފަޅުކަން ފިލާނެ މާއްދީ ގޮތުން ބަލާފި ތިމަންމެންނާ އެއް އުމުރުގެ ބަޔަކު އެތާ ތިބީއޭ ބުނީމަ ފިލާނެ. އެކަމަކު އެއްވެސް ހާލެއްގަ ތަނަވަސްކަމެއް އައިސްގެން ނޫނޭ. ވަރަށް ނިކަމެތިކޮށް، ވަރަށް ކާއެއްޗިހި އެހާ މަދުން ލިބިފަ. އަޅުގަނޑުމެންނަށް އަނެއްހެން ބަލާއިރުގަ އެކަލަ މި ކޮންމެ މަހަކު އެއްފަހަރު މި ސްޓޭމްޕް ގަނެވޭނެ. 14 ރުޕީސްގެ ސްޓޭމްޕެއް. ސްޓޭމްޕް ދެ މަހުން ބައެއްފަހަރު އަޅުގަނޑުމެން ޖެހެނީ ސްޓޭމްޕް ގަނެފަ ދެން ގެޔަށް ސިޓީ ފޮނުވަން ޖެހެނީ. އެ ސްޓޭމްޕް ލިބޭނީ ކޮންމެ މަހަކު ލިބޭނެ އެއް ސްޓޭމްޕް. އެއް ސިޓީ ފޮނުވޭނީ. އެ ޔުނިވަރސިޓީން ދެއްވާ އެއްޗެއް. އާދެ، ތަނުން، އާދެ، ކިޔަވާދޭ ތަނުން ދޭނެ. 14 ރުޕީސްގެ ސްޓޭމްޕަކާ ސައިބޯނި ބުރިއަކާ އެއީ އެ އެއްޗެހި ދޮންނަ ކޮންމެ މަހަކު. ދެން ލިބޭނެ ޕޮކެޓް މަނީ. އޭރުގަ އަޅުގަނޑުމެން ދިޔައިރުގަ ލިބެނީ 150 ރުޕީސް. އިނގޭތޯ ދެން އަޅުގަނޑުމެން ލިޔެގެން އެ ދެން އަޅުގަނޑުމެންނަށް ކުރީގެ ކުދިންގެ ފަރާތުން އެނގިފަ އޮތީ، އެ ތަނުގެ ބޮޑުމީހާ ވަޑައިގަންނަވާ ގަޑީގަ އަނެއްހެން ޕްރިންސިޕަލް މެދުވެރިކޮށް ރިކުއެސްޓެއް ފޮނުވައިފިއްޔާ ލިބޭނެ. ދެން އެ ރިކުއެސްޓް ފޮނުވަން ޖެހޭނީ ވެސް ތަންކޮޅެއް ބޮޑު އަދަދެއް ކަމަށް ވަނީ. އޭރަށޯ ކޮންމެސް ވަރެއް އިތުރު ވާނެ. އެހެންވީމަ އެ ކުރީގަ ތަންކޮޅެއް ސީނިއާ ކުދިންގެ ފަރާތުން އެކަހަލަ މައުލޫމާތު ލިބުނީމަ އަޅުގަނޑުމެން ދިވެހި ކުދިން ތައްޔާރު ކުރި ސިޓީއިން 400، މިހާރު އެއްޗެއްގެ އަގު ބޮޑުވީއޭ. އެހެންވީމަ 400އޭ މިހާރު އެންމެ ރަނގަޅީ. ދެން އެ ކޮންމެއަކަސް ޕްރިންސިޕަލާ ވާހަކަ ދައްކައިގެން އެ މިޔާން ސާހަބް އެތަނުގެ އޭރުގެ ބޮޑު މީހަކީ އިނގޭތޯ. އެމަ ބޮޑު މީހާ ޒިޔާރަތްކުރި ދުވަހެއްގަ އެ ސިޓީ އަތްޕުޅަށް އެރުވީމަ 200އަށް ބަދަލުވެގެން އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ 200 ލިބެމުން. 200އަކީ މިހާރު 150އޭ ބުނީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިހާރު އަނެއް އެ ބަނަހަކާ ސައިތައްޓަކާ ދުވާލަކު ބުއިމަ ހަމަވާނެ އޭތި. އެގޮތަށް ވިދާޅު ބައްސާމް ދޮއްތޯ ހުންނާނެ. އާދެ، އާދެ. އެގޮތަށް ބައްސަވައިގެން ދޮއްތޯ މި ހަމަޖެހޭނީ. އެހެން އެހުންނެ ހުސްވާނު. ދެން ރަށުން ލާރި އެއްޗެއް ނުލިބޭތަ؟ އޭރު ދެން ކޮންމެ މީހަކަށް ނުއެއް އާންނާނެ ނޫންތޯ ލާރި. ކޮންމެ މީހަކީ އެކަހަލަ ތަނަވަސް ފޮނުވޭ ގޮތަކަށް ހުރިހާ އާއިލާތަކެއް އަނެއްކާ ނުވެސް ފޮނުވޭނެ. ދެން ދޭތެރެ ދޭތެރެ ދެ ފަހަރެއްގެ މަތިން މި އަބްދުއްލަތީފް، މި ޑޮކްޓަރ އިޔާޒްގެ ބައްޕާފުޅު އަޅުގަނޑުމެންނަށް މި ބުނީ ވަޑައިގެން ދެން އެ ކުދިންގެ އެއްޗިހި ގެންގޮސް ދިނުމާ، ފައިސާ ގެނެސް ދިނުމާ ކަންތައްތައް އެހެން ހިނގާފަ އެބަ. އެހެން އޭގެ މާނައަކީ ޝޭހު އަޅުގަނޑުމެން މިހާރު މި ޕާކިސްތާނު މިސާލަކަށް އުޅެފަ އަޅުގަނޑުމެން އެނބުރި ގައުމަށް އަންނައިރުގަ ބައެއް މީހުން ވިހާ ކައިވެނިކޮށް ނެތް މީހުން އުފެދި އެއްބަޔަކު މަރުވެ. އެތައް ބަޔަކު މަރުވެ ގޮސް. އެހެން ނޫންތޯ؟ އެހެން ނޫންތޯ މީގެ ތަސައްވުރަކީ އަނެއްހެން ބަލާފި. ރަށަށް އަންނަ ފަހުން މީގެ މިވެނި މީހަކު ކޮބާހޭ ބުނޭ މަރުވެއްޖެ. އެހެން މީހަކު މީހަކާ އިނދެފި، އެހެން މީހަކު ވިހާފި. އެހެން ނޫންތޯ އޭރުގަ އަސްލުގަ އޭރުގެ އެ ހާލަތުގަ އެހެންވީމަ އަސްލުގަ އެ ދެއްވި އަނެއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދުގެ ފަރާތްޕުޅުން އެ ލިބުނު އެހީތެރިކަން އެއީ އަނެއްހެން ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ބެލެވެނީ. އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނަން އަދި އިނގޭތޯ މީގެ ތެރެއަށް ތައުލީމީ ގޮތުން އަސްލު ވީ ބައެއް ކަހަލަ ކަންކަން. މިހާރު އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަ، މިހާރު އަޅުގަނޑުމެން މި ދާއިރު އަޅުގަނޑުމެންނަކަށް ނޭނގެ އުރުދޫ ބަހެއް. އިނގޭތޯ؟ ވަރަށް ކުޑަކުޑަކޮށް މި ކިޔާ ހާލު ފޮތްފޮތުން ބައެއް ކޮންމެސް ވަރަކަށް އެނގިފައި އެއްޗެއް އޮތީ. ދެން އަމްދުން އެއްކަ މިސާލަކަށް އަޅުގަނޑުމެންނަކީ މިސާލަކަށް ފަހަރެއްގަ މާލޭގަ އުޅޭ ކުދިން އެހެން ފިލްމް އެއްޗެއްސަށް ފަރިތަ ވެއްޖެއްޔާ. އަޅުގަނޑުމެން ދިރިއުޅުނީ ވެސް ރަށްފުށުގައި ފިލްމެއް އެއްޗެއް އަނެއް ބެލެނީ ވެސް ޓީވީއެއް މާލެ އަންނަ ގެންނަ ދުވަހަކު ދެން އެހެން ކަމެއްގަ އެހެން ނޭނގެ އެހާ ބޮޑަކަށް އިނގޭތޯ. އެހެންމަ މި އަސްލުގަ އެއްކަމަކަށް ދިމާވީ އަޅުގަނޑުމެން ދާ ގޮތަށް ގޮސް އިމްތިހާނު ހަދާއިރުގަ އިނގޭތޯ. ދެން ހަމަ މި ޕާކިސްތާނު ކުދިންނާ އެއްކޮށް އުރުދޫ ބަހުން މި ކިޔަވަނީ އިނގޭތޯ. ދެން އެއްކަލަ އިމްތިހާނުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކުލާހުގަ ހުއްދަ އެބަ އޮވޭ އެތަނުގެ ފަރާތުން ދިވެހި ބަހުން ޓެސްޓު ޕޭޕަރު ހެދުމުގެ. މި ވަރަށް ބޮޑު ފަސޭހަ. މި އަސްލު ޝޭޚް ސާހަބް އެތާ ހުރީމަ ލިބޭ ފަސޭހަ އަސްލުގަ. އިނގޭތޯ އަޅުގަނޑު މިކަން ފާހަގަކޮށްލަން ބޭނުން. މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ ކުލާހުގަ ދިވެހި ބަހުން ލިޔުމުގެ ހުއްދަ އޮވޭ. އެހެންމަ އެއްޗެހި އަސްލުގަ މާކް ކުރައްވަން ޝޭޚް ސާހަބާ ހަމަޔަށް މި ގެންދަނީ. އެހެންވީމަ މި އެއްކަލަ މާކް ކުރީމަ އެ ކުދިން އެކަ ކުރިއަށް ދެވޭނެ މަގެއްތަ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބަހެއް ނޭނގޭ ކުދިންތަކެއް އެ އުރުދޫ ބަހުން ލިޔާށޭ ބުނެފަ އެކަމެއް ނުއެއްވާނެ. އެހެންމަ ފުރަތަމަ ކޮޅުގަ އެ ހުއްދަ އޮވޭ ދިވެހި ބަހުން ލިޔަން ނުވަތަ އުރުދޫ ބަހުން ދިވެހި އަކުރުން ލިޔަން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި އަނެއް ދިވެހި ލެޓިނުން ލިޔާހެން ދޯ؟ ލެޓިނުން ލިޔާހެން މިސާލަކަށް މި އުރުދޫ ބަސް އެކަމަ އުރުދޫ ލިޔާކަށް ނޭނގެ. ކިޔަން އެނގޭ، އެއްޗެއް ބުނަން އެނގޭ، އެކަމަކު ލިޔާކަށެއް ނޭނގެ. އެހެންވީމަ ލިޔަން ނޭނގޭތީ އަޅުގަނޑުމެން ދިވެހި އަކުރުން އެ ކިޔާ ގޮތަށް ލިޔަންވީ. އެހެންވެ އެ ފުރުސަތު ވެސް އޮވޭ. އެހެންވެ އޭތި ޝޭހު ސާހަބު ލައްވާ އުސްތާޒު މި ހަދާ ގޮތަކީ އޭތި ކިޔުއްވަނީ. ކިޔުއްވައިގެން އެ މާނަކޮށްގެން އެހެންވެ ފުރަތަމަ އަހަރުގަ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު. އަޅުގަނޑު އެބަހުރި ހަމަ ހަނދާން. މިސާލަކަށް ފުރަތަމަ އަޅުގަނޑު ހަމަ ގޮއްސަ ކިޔެވި މާއްދާ ސީރަތުގެ މާއްދާ. ދެން ސީރަތަކީ އައްލާހުގެ ރަޙްމަތުން އަޅުގަނޑުމެން އެއްކަލަ ކޮންމެ ރޯދަމަހަކު ވެސް އެހެން އަޑު އަޑުއަހާ ވަރަށް ބޮޑަށް ފަރިތަ. އެހެންވީމަ އެ އެއްޗެހިތައް ލިޔާނީ ކިހިނެއްތޯ އުރުދޫ ބަސް ނޭނގެންޏާ ފުރަތަމަ ކޮޅުގަ. އެހެންވީމަ ދިވެހި ބަހުން ވެސް ލިޔަނީ، އުރުދޫން ވެސް ލިޔަނީ ދިވެހި އަކުރު. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް އެކަން ހަމަޖައްސަނީ. އެކަމަކު ދެން ފަހުން އެކަންކަން ދަސްވެގެން އަމިއްލައަށް އެ އުރުދޫ ބަހުން ވެސް ލިޔެވޭގޮތް ވަނީ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެއްކަމެއް ހަމަ ވަރަށް ބޮޑަށް ހަނދާން އެބަހުރި. އަޅުގަނޑުގެ ޝަކުވާއަކަށް ވީ ކަމެއް ފުރަތަމަ ކޮޅުގަ. އިނގޭތޯ؟ ދެން ޝޭހު ސާހަބު އައިގަ ދުވަހެއްގަ ޝަކުވާ އަޅުގަނޑު ކުރަން ވެސް ކުރިން. އެ ވާގޮތަކީ އެ މާއްދާއަކީ ގުރުއާން ތަރުޖަމާ ކުރުން. އިނގޭތޯ؟ އެ ގުރުއާން ތަރުޖަމާ. މިހާރު ވާގޮތަކީ ގުރުއާން އަޅުގަނޑުމެން ހަމަ ތަރުޖަމާ ދަސްކޮށްގެން ގޮސް ކިޔާދޭން މި ޖެހެނީ. އިނގޭތޯ؟ އުރުދޫ ބަހުން. އުރުދޫ ބަހުން. އެހެންވީމަ އާޔަތް ކިޔަމުން ނުވަތަ އާޔަތުގެ ތަންކޮޅުކޮޅު ކިޔަމުން އޭގެ ތަރުޖަމާ ހަމަ ކިޔާދޭން. ކޮންމެ ދުވަހަކުވެސް ތަރުޖަމާ ކިޔާދޭން ޖެހޭ މާއްދާއެއް މި އޮންނަނީ. ދެން އަޅުގަނޑުގެ ޝަކުވާއަކަށް މި ވަނީ އަޅުގަނޑު އުރުދޫ ބަހެއް ރަނގަޅަކަށް ނުއެއް އެނގޭ. އެހެންވީމަ ޝޭހު ކިހިނެއްހޭ ދެން ނުއެއް އެނގޭ މި ކިޔާ ކިޔޭ ނުކިޔޭ އެއްޗެއްވެސް ނޭނގޭ. އެހެންވެ ދެން ކިހިނެއް މިހެން މިކަން ކުރާނީ؟ ވަރަށް ބޮޑަށް އެއްކަލަ މާޔޫސްވެ ކަންބޮޑުވެ އުނދަގޫ ވާ ގޮތް ވަނީ. ދެން ޝޭހު ސާހަބުގެ ޖަވާބަކަށް އެ ދުވަހު މި ވަނީ އިނގޭތޯ؟ ޝޭހު ސާހަބު ވިދާޅުވަނީ ތިކަމަކާ އެހާ ބޮޑަށް ކަންބޮޑުވާނެ ކަމެއް ނެތޭ. ކަލޭމެން ކުދިން ހިތުދަސްކޮށްލާށޭ. ހުރި ގޮތަށް މިވަގުތު ހިތުދަސްކޮށްލާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހިތުދަސް ކުރަނީ، وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ، اور جب کہا تمہارے رب نے فرشتوں کو۔ އޭރު އެ ކިޔަނީ ކޯޗެއް ކަމެއް، އެ ވަނީ ކިހިނެއް ކަމެއް އެއްގޮތަކަށްވެސް ނޭނގެ. އެހެންވީމަ އިޒްގެ މާނަޔަކީ ޖަބްކަން އެނގޭނެ. އެހެން ކީމަ އާޔަތް ކީމަ ކިޔަން އެނގޭނެ. قَالَ، کَہا، އެގޮތަށް وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ، اور جب کہا تمہارے رب نے فرشتوں کو۔ އެހެންވީމަ އެގޮތަށް އޭރުންސުރެން ހަމަ އެއްކަލަ ބައިހާޓް ކުރަނީ. އެހެންވީމަ އެތަންކޮޅު މިސާލަކަށް އެއީ އަޅުގަނޑުމެން މި ފޮތްވެސް ހޯދާފަ މި އޮންނަނީ މިސާލަކަށް އިޒް ރަތްކުލަ، ތަރުޖަމާވެސް ރަތްކުލަ، އަނެއް އަކުރެއް ފެހިކުލަ، މިހެން ހުންނަ އެއްޗެއް މިހެން ދަސްކުރަނީ. ދެން އަޅުގަނޑުމެން ގުރޫޕް ހަދާގެން ތިބެގެން ވެސް ހަމަ އެކަކު އަނެކަކަށް ފަރިތަކޮށް ބުނާ އެއްޗެއް އަސްލު ހަގީގަތުން ވެސް އެނގޭ. ދެން އޭގެ ޝޭހު ސާހަބު ވިދާޅުވާ ކަންތައް އަސްލު މި ދިމާ އެނގެނީ ފަހުން. މިހާރު އެގޮތަށް ގޮސް ފަރިތަވީމަ، ފަހުން އަޅުގަނޑުމެންނަށް ދެން ކުދިން ތެރޭގަ އުޅެ ގޮސް އުރުދޫ ބަހާ އެއްޗެހި ދަސްވީމަ، އެ ފަހުން އެނގެން ފަށައިފި މި ވާން އުޅޭ ގޮތް. އެހެންވީމަ ފުރަތަމަ ކޮޅުގަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން ވަރަށް ބޮޑު ކިޔެވުން ބައެއް ކުދިން ކިޔެވުން ހުއްޓާލާނީ ކުރިން. ޝޭހު ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވަނީ ކުރިއަށް ގެންދާށޭ. ތި އެއްވެސް ކަންބޮޑުވާންވީ ކަމެއް ނޫނޭ. މިވަގުތު ކަލޭމެން ކުދިންނަށް އުރުދޫ ބަސް ނޭނގެނީ ފަހުން އެނގޭނެ. މިވަގުތު އެންމެ ރަނގަޅުވާނީ ހަމަ ހިތުދަސްކުރުން ހުރި ގޮތަކަށް ދަސްކުރަމުން ފިލާވަޅުތައް ކިޔާދެމުން ގެންދާށޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދިޔައިމަ އައްލާހު ރަޙްމަތުން ހުރިހާ ކަމެއް ފަސޭހަ. މާޝާﷲ. ޝޭޚް އަޅުގަނޑުމެން ހަމަ މިހާރު މި ބަލާލަނީ މި ޝޭޚާ ބެހޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ ވީޑިއޯ ރިޕޯޓް. ފާފު ބިލެއްދޫން އުފަންވެވަޑައިގަތް ފަޟީލަތުއްޝޭޚް އިސްމާޢީލް މުޙައްމަދަކީ، ދިވެހިރާއްޖޭގެ ދީނީ އަދި ތަޢުލީމީ ތާރީޚުގަ ފާހަގަކޮށްލެވޭ ފަދަ މާތް މުހިއްމު ޚިދުމަތްތަކެއް ކޮށްދެއްވި ޢިލްމުވެރިންގެ ތެރެއިން ވެސް އަރާ ހުންނެވި ލާމަސީލު ބޭފުޅެއް. އެ ބޭފުޅާގެ އަޚްލާޤީ ސިފަފުޅުތަކާ ހިތްހެޔޮކަމާ މީސްތަކުންނާ ބޭއްވި ގާތް ގުޅުމުގެ ސަބަބުން ގިނަ ބައެއްގެ އިޙްތިރާމާ ލޯބި ވަނީ ހޯއްދަވާފަ. ޝޭޚް ތަޢުލީމީ ޙަޔާތް އެންމެ ފުރަތަމަ ފެއްޓެވީ، އޭރުގެ ފާފުއަތޮޅުގެ ވެރިރަށް މަގޫދޫގައި ހުންނަ އަތޮޅު މަދްރަސާއިން. މަގޫދޫ މަދްރަސާގައި ތަޢުލީމް ޙާޞިލް ކުރެއްވުމަށް ހޭދަކުރެއްވި 3 އަހަރު ދުވަހުގެ ތެރެއިން، ފަހު 2 އަހަރު ވިދިވިދިގެން މުޅި މަދްރަސާއިން އެއްވަނަ ހޯދި ދެ ދަރިވަރުންގެ ތެރެއިން ހިމެނިވަޑައިގަތް. އެ މަދްރަސާގެ ފަހު އަހަރުގެ ނަތީޖާ ފާޅުކުރުމަށް ބޭއްވި ޖަލްސާގެ ރޭގަ، އޭރުގެ ފާފުއަތޮޅުގެ ވަކީލާ އަތޮޅުވެރިޔާ ނިންމެވީ، އެންމެ މޮޅު ދެ ދަރިވަރުންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ކުއްޖަކަށް މާލެ ގޮސް ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު ދިނުމަށް. މިގޮތުން ގުރުއަތުން ހޮވި އެ ފުރުޞަތު ލިބުނީ ޝޭޚަށް. އެއަށްފަހު މާލެ ވަޑައިގެން ރަށްރަށުން ތަޢުލީމް ޙާޞިލް ކުރުމަށް މާލެ އަންނަ ކުދިން ބޭތިއްބުމަށް ޚާއްޞަކުރެވިފައި ހުންނަ ގޭގޭގައި ހުންނަވައިގެން މަޖީދިއްޔާ ސްކޫލުން ތަޢުލީމް ފުރިހަމަ ކުރެއްވި. މަޖީދިއްޔާ ސްކޫލް ނިންމެވުމަށްފަހު އެ ބޭފުޅާ އެންމެ ފުރަތަމަ އަދާކުރެއްވި ވަޒީފާއަކީ އޭރުގެ ވުޒާރާތުއްތިޖާރާ ވައްތަމްވީނު ވަޒީފާ. ނަމަވެސް އެހެން މީހުންނަށް ޢިލްމު އުނގަންނަވައިދެއްވުމަށާ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް އެ ބޭފުޅާގެ ހިތްޕުޅުގައި އޮތް ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުން މަޖީދިއްޔާ ސްކޫލްގެ މުދައްރިސެއްގެ މަގާމަށް ކުރިމަތިލައްވާ އެ ވަޒީފާއަށް ހޮވިވަޑައިގަތުމުގެ ބޮޑު އުފަލެއް ލިބިވަޑައިގަތް. ފަޟީލަތުއްޝައިޚް އިސްމާޢީލް މުޙައްމަދު ދީނީ ގޮތުން މަތީ ތަޢުލީމް ހޯދުމަށްޓަކާ 1959 ވަނަ އަހަރު އިންޑިޔާ ދަތުރުކުރެއްވި. އޭރުގެ ދަތުރުފަތުރުގެ ދަތިކަމުގެ ސަބަބުން ދިގު ކަނޑުދަތުރަކަށްފަހު އެއްމަހާ ހަފްތާއެއް ފަހުން އިންޑިޔާއަށް ފޯރިއިރު، އެބޭފުޅާ ކިޔަވާ ވިދާޅުވާން ބޭނުންފުޅުވީ ތަމިލްނާޑޫގައި ހުންނަ މަޝްހޫރު ޖާމިޢާ ދާރުއްސަލާމުން. އެ މުއައްސަސާގައި 7 އަހަރު ވަންދެން މިންނަތް މަސައްކަތްޕުޅުތަކެއް ކުރައްވާ، ތަޢުލީމް ޙާޞިލްކުރެއްވުމަށްފަހު އެތަނުން ވަކިވެވަޑައިގަތީ 1967 ވަނަ އަހަރު. އޭގެ ފަހުން އިތުރު ޑިގްރީއަށް ކިޔަވާ ވިދާޅުވުމަށްޓަކާ ސައުދީ އަރަބިޔާގެ މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީއަށް ވަޑައިގަތުމުގެ ފުރުޞަތު އެބޭފުޅާ ލިބިވަޑައިގަތް. މަދީނާގައި އެބޭފުޅާ ކިޔަވާ ވިދާޅުވީ ކުއްލިޔަތުއްދަޢުވާ ވަލް އުޞޫލުއްދީންގެ ދާއިރާއިން. ގަދަ ހިތްވަރާއެކު ކުރެއްވި ބުރަ މަސައްކަތްޕުޅުގެ ނަތީޖާއެއް ގޮތުން 1972 ވަނަ އަހަރު 4 އަހަރު ދުވަހުގެ ތެރޭގައި ޑިގްރީ ޙާޞިލްކޮށް، ސަނަދު ހިއްޕަވައިގެން ދަސްވެނިވެ ވަޑައިގަތް. އަދި ހަމަ އެ އަހަރު އެތަނުގައި ޓީޗިން ދާއިރާގެ އިތުރު ތަމްރީންތަކެއް ވެސް ފުރިހަމަ ކުރެއްވި. އެބޭފުޅާ އެނބުރި މާލެ ވަޑައިގެންނެވިއިރު، އެބޭފުޅާ ވެވަޑައިގަތީ މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީން ޑިގްރީ ޙާޞިލް ކުރެއްވި އެންމެ ފުރަތަމަ ދިވެހި ދަރިވަރުގެ ޝަރަފްވެރި ލަޤަބު ހޯއްދެވި ބޭފުޅަކަށް. މަދީނާގައި ކިޔަވާ ވިދާޅުވާން ފެއްޓެވިތާ 3 އަހަރު ވާން ގާތްވެފައިވަނިކޮށް، އެ އަހަރުގެ ޙައްޖުގެ މޫސުމުގައި ރާއްޖޭން ދިޔަ ޙައްޖުވެރިންގެ ކަންކަން ބެލެހެއްޓުމަށް އެހީތެރިވެދެއްވުމަށް އެބޭފުޅާގެ ކިބައިން އެދުމުން އެއްވެސް ފަސްޖެހުމެއް ނެތް ގޮތުގައި އެކަމަށް އިޖާބަ ދެއްވާ ޚިދުމަތް ކުރެއްވި. އެބޭފުޅާގެ ހިތްޕުޅުގައި އަބަދުވެސް އޮންނަނީ ދިވެހި ދަރިވަރުންނަށް ކިޔެވުމުގެ މަގުތައް ފަހިކޮށްދިނުމުގެ މާތް ޢަޒުމް. އެގޮތުން އެކަޑެމިކް ޗުއްޓީ ދުވަސްވަރު ރާއްޖޭގެ ކުދިން ބޭރަށް ފޮނުވައިގެން ކިޔަވައިދިނުމުގެ ބޮޑެތި އިންތިޒާމްތައް ރާއްޖޭގެ ސަރުކާރާ ގުޅިގެން ހަމަޖައްސަވަން ފައްޓަވައިދެއްވި. އެންމެ ފުރަތަމަ ކުރެއްވި މަސައްކަތުން ވެސް ރާއްޖޭން ޖުމްލަ 25 ކުދިން ބޭރަށް ފޮނުވުމުގެ ކަންކަން އެބޭފުޅާ އިންތިޒާމް ކުރެއްވި. ޕާކިސްތާންގެ ފައިސަލާބާދުގެ ޖާމިޢާ ސަލަފިއްޔާ ފަދަ ތަންތަނަށް ވަޑައިގެން އެ ތަންތަނުގެ ވެރިންނާ ބައްދަލުކުރައްވާ ދިވެހި ދަރިވަރުންނަށް ކިޔެވޭނެ މަގުތައް ތަނަވަސްކޮށްދެއްވި. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އެކި ކޮލެޖްތަކާ މަދްރަސާތަކުން ތަޢުލީމް ޙާޞިލްކުރި ދިވެހި ދަރިވަރުންގެ އަދަދު 100އަށްވުރެ ގިނަވެގެން ދިޔަ. އެ ދަރިވަރުންގެ ތެރޭގައި މިއަދު ރާއްޖޭގައި ތިއްބެވި ބޮޑެތި ޢިލްމުވެރިން ހިމެނޭ. އޭގެ އިތުރުން މިހާރު ނިޔާވެފައިވާ ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީގެ އިތުރުން ޑޮކްޓަރ ޢަލީ ޒާހިރު ފަދަ ޢިލްމުވެރިން ފާހަގަކޮށްލެވޭ. މަދީނާއިން ކިޔަވާ ވިދާޅުވެގެން އެނބުރި ރާއްޖެ ވަޑައިގަތުމަށްފަހު، ދިވެހި ކުދިންނަށް ޢަރަބި ބަހާ އިސްލާމީ ތަޢުލީމު އުނގަންނަވައިދެއްވުމަށްޓަކާ، ޝޭޚް ނުހަނު ބޮޑެތި މަސައްކަތްޕުޅުތަކެއް ކޮށްދެއްވި. ޝޭޚުގެ އިސްނެންގެވުމުގެ މަތީން ބިނާކުރެއްވި މަދްރަސާއަކީ، މިއަދު ރާއްޖޭގައި ތިއްބެވި ވަރަށް ގިނަ އަދަދެއްގެ ޢިލްމުވެރިންގެ އެންމެ ފުރަތަމަ ޢިލްމީ ހިޔާވަހިކަން. އެ މަދްރަސާގައި ކިޔަވައިދޭން ފެށިތާ އަހަރެއްހާ ދުވަސް ފަހުން، މަދީނާއިން ކިޔެވުން ނިންމާލެއްވުމަށްފަހު، ޝޭޚް ޙުސައިން ޔޫސުފް މާލެ ވަޑައިގެން އެ ސްކޫލް ހިންގެވުމުގެ ޢަމަލީ މަސައްކަތްޕުޅުތަކުގައި ބައިވެރިވެވަޑައިގަތް. އޭގެ ފަހުން ބޭރުގެ އެކި ޔުނިވަރސިޓީތަކުން ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގެންނެވި އެހެން ޢިލްމުވެރިން ވެސް މި މަސައްކަތުގައި ބައިވެރިވެވަޑައިގަންނަވަން ފެއްޓެވި. އެ މަދްރަސާގެ ފުރަތަމަ އަހަރުގެ ތެރޭގައި ވެސް 200އަށްވުރެ ގިނަ ކުދިންނަށް ވަރަށް ކާމިޔާބިކަމާއެކު ޢަރަބި އަދި އިސްލާމީ ތަޢުލީމް އުނގަންނަވައިދެވުނު. ނަމަވެސް، ދުވަސްތަކެއް ފަހުން އެ ސްކޫލް ސަރުކާރު ސްކޫލަކަށް ބަދަލުވުމާ، ޝަރީޢަތުގެ ދާއިރާގެ ކަންކަން ހިނގަމުން ދިޔަ ގޮތުގެ ސަބަބުން އެބޭފުޅާ ގާޒީކަމުގެ މަގާމުން ވަކިވެވަޑައިގަތުމަށް ނިންމެވި. އެ ދަނޑިވަޅަކީ ޝޭޚަށް ދަތި ދުވަސްވަރަކަށް ވީ ނަމަވެސް، ޝޭޚް ގަބޫލުކުރެއްވީ އެވަގުތު އެންމެ ރަނގަޅުވާނީ ރާއްޖޭން ބޭރުގައި ހުންނަވައިގެން ދީނީ ދަޢުވަތު ފެތުރުމާ، ދިވެހި ދަރިވަރުންނަށް ޚިދުމަތްކުރެވޭ ފަދަ މަގަކުން ކުރިއަށް ދިޔުން ކަމުގަ. އެހެންކަމުން ސައުދީ އަރަބިޔާގެ އޭރުގެ މުފްތީގެ އެހީތެރިކަމާއެކު، ބޭރުގައި ހުންނަވައިގެން ދިވެހި އުއްމަތަށް ޚިދުމަތް ކުރެއްވުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވި. ބޭރުގައި ހުންނެވި ދުވަސްވަރު އެބޭފުޅާ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވި އެއްކަމަކީ، ޕާކިސްތާނާ އެހެނިހެން ޤައުމުތަކުގައި ތަޢުލީމް ޙާޞިލްކުރަމުން ދިޔަ ދިވެހި ދަރިވަރުންގެ ކަންކަން ބެލެހެއްޓުން. އެ ދަރިވަރުންގެ ބެލެނިވެރިއެއްގެ ޒިންމާ އެބޭފުޅާ އަމިއްލަފުޅަށް ނެންގެވި. ދަރިވަރުންނަށް ދިމާވާ އެކި ދަތިތަކާ މާލީ އުނދަގޫތަކުން ސަލާމަތްކޮށްދެއްވުމަށްޓަކާ، ޝޭޚުގެ އަމިއްލަފުޅު ޖީބުން ޚަރަދު ކުރައްވައިގެން ވެސް ކަންކަން ހަމަޖައްސަވައިދެއްވި. ދަރިވަރަކަށް ދަތިވާ ކޮންމެ ވަގުތެއްގައިމެ އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލައްވާ މަދަދުގާރަކަށް އެބޭފުޅާ ވެވަޑައިގަތް. ވަމުން ދިޔައިރު ބައެއް ފަހަރުތަކުގައި ސިޔާސީ ގޮތުންނާ އެހެނިހެން ގޮތްގޮތުން ވަރަށް ބޮޑެތި ފިއްތުންތަކާ އުނދަގޫތަކާ އެބޭފުޅާއަށް ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތް. ބައެއް ފަހަރު ފުލުސް އޮފީހަށް ގެންދަވާ ސުވާލުކޮށް، ހުރަސްތައް ކުރިމަތި ކުރި ނަމަވެސް، ޝޭޚުގެ އަޒުމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އޭގެ ފަހުން 2004 ވަނަ އަހަރުން ފެށިގެން އާ އަޒުމަކާއެކު ޝޭޚު ކުރައްވަން ފެއްޓެވީ ޢިލްމީ ބޮޑު މަސައްކަތްޕުޅެއް. އެގޮތުން ދީނީ އެކި އެކި މުހިއްމު ފޮތްތައް ދިވެހިބަހަށް ތަރުޖަމާ ކުރައްވާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވުމުގެ މަސައްކަތް ފެއްޓެވި. ޝޭޚުގެ ޙަޔާތްޕުޅުގައި 40އަކަށްވުރެ ގިނަ ދީނީ ފޮތްތައް ލިޔުއްވާ ޝާއިޢު ކުރައްވާފައިވޭ. އޭގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތްޕުޅަކީ، މުޅި ދުނިޔޭގައި މަޤްބޫލު ޤުރުއާން ތަފްސީރު ފޮތެއް ކަމުގައިވާ އައްތަފްސީރުލް މުޔައްސަރުގެ ދިވެހި ތަރުޖަމާ އެއްކޮށް ފުރިހަމަ ކުރައްވާ ނިންމެވުން. ރާއްޖޭގެ ގިނަ ޢިލްމުވެރިން ޝޭޚް އިސްމާޢީލާ މުޚާޠަބު ކުރައްވަނީ ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު ޝޭޚް ސާހަބްގެ ނަމުން. އެބޭފުޅާގެ ޢިލްމީ ބަގީޗާގައި މީގެ ބައިގަރުނެއް ކުރިން ފެށިގެން އިންދެވި އޮށްތައް މިއަދު ވަނީ ބޮޑެތި ގަސްތަކަކަށްވެ، މުޅި ރާއްޖެއަށް އޭގެ ފައިދާ ކުރަން ފަށާފަ. ބައިގަރުނަކަށްވުރެ ގިނަ އަހަރު ވަންދެން އެބޭފުޅާ ކުރެއްވި މަސައްކަތްޕުޅަކީ، ދިވެހި ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމާ، އިސްލާމީ އަޚްލާޤް ހަރުދަނާކުރުމުގެ އަގުނުކުރެވޭ ފަދަ ޚިދުމަތްތަކެއް. ޝޭޚްގެ މި އަގުހުރި ޚިދުމަތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން، ބައިނަލްއަޤްވާމީ ފެންވަރުގަ އޮނަރަރީ ޑޮކްޓަރޭޓްގެ މަތިވެރި ޝަރަފް އެންމެ ފުރަތަމަ އެރުވުނު ދިވެހި ޢިލްމުވެރިޔަކީވެސް ހަމަ ޝޭޚް އިސްމާޢީލް. މިއީ ޝޭޚްގެ ޢާއިލާއަށާ ޝޭޚްގެ ދަރިވަރުންނަށް އަދި މުޅި ދިވެހި ޤައުމަށްވެސް ލިބުނު ނުހަނު ބޮޑު ފަޚުރެއް. މި ބުރަ އަދި ކާމިޔާބު ޢިލްމީ ޙަޔާތްޕުޅަށް ފަހު، މި މާތް ޝަޚްޞް މިއަދު މިވަނީ ފަނާވަނިވި ދުނިޔެ ދޫކުރައްވާ، ދާއިމީ ބަގީޗާއަށް ދަތުރުކުރައްވާފަ. އެބޭފުޅާ އަވަހާރަވުމަކީ ދިވެހި އުއްމަތަށާ ދީނީ ދާޢީންނަށް ލިބުނު ފޫނުބެއްދޭނެ ވަރު ބޮޑު ހިތާމައެއް. އެބޭފުޅާ ދޫކުރެއްވި މި ޢިލްމީ ތަރިކަޔާ، ލިޔުއްވި ފޮތްތަކާ، ބިނާކުރެއްވި ދަރިވަރުންގެ ހެޔޮލަފާ މަސައްކަތްތައް ޤިޔާމަތާ ހަމަޔަށްވެސް އެބޭފުޅާއަށް ދެމިގެންދާނެ ޞަދަޤާތެއް ގޮތުގައި ލައްވާށި. މާތް ﷲ އެ މަރްޙޫމްގެ ފާފަ ފުއްސަވާ، ކޮށްދެއްވި ހުރިހާ ހެޔޮ މަސައްކަތްޕުޅުތަކުގެ ޖަޒާ އިތުރުކޮށްދެއްވާށި. އަދި ސުވަރުގޭގެ އެންމެ މަތިވެރި ނިޢުމަތްކަމުގައިވާ ޖަންނަތުލް ފިރްދައުސްގެ ދާއިމީ ބަގީޗާ ދެއްވާ، ޢާއިލާއަށާ ލޯބިވާ ދަރިވަރުންނަށް ކެތްތެރިކަން މިންވަރު ކުރައްވާށި. އާމީން. އާދެ، އަޅުގަނޑުމެން މިހާރު މި އިވިގެން މިދިޔަ ޝޭޚުގެ ޙަޔާތްޕުޅާ ބެހޭ ހަމަ ވަރަށް އަސަރުގަދަ ވަރަށް ތާރީޚީ ވާހަކަތަކެއް. އަޅުގަނޑު ހިތުން އެކެއްގެ މި ކުރު ދުވަސްތަކެއްގަ އަނެއްހެން ބަލާފިއްޔާ ކުރުކުރު މުއްދަތެއްގަ ހަމަ ވަރަށް ވަރަށް ފާހަގަކޮށްލެވޭ ޚިދުމަތްތަކެއް އަޅުގަނޑަށް އިވިގެން މިދިޔައީ. ދެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގެ ވަރަށް ބައިވަރު މި ވާހަކަ އަޅުގަނޑުމެން ހިއްސާކުރަން އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ބޮޑަށް ޝޭޚު އަރިހުން ތަޢުލީމު އުނގެނި ވަޑައިގެން ބޭފުޅުންނަށް ވާހަކަ ދެއްކޭތޯ މަސައްކަތް ކޮށްލާނަން. އަޅުގަނޑު މިހާރު މި ގުޅާނީ ޝޭޚް މުޙައްމަދު އިބްރާހީމް ނައިފަރީ. ޝޭޚުއާ މިހާރު އަޅުގަނޑު ގުޅިފައި މި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް ކިހިނެއްތޯ؟ ޙާލުކޮޅު ރަނގަޅުތޯ؟ އަލްޙަމްދުލިއްލާހް. ރަށުގަ ދޮއްތޯ ތި ހުންނެވީ؟ ރަށުގަ. އާދެ، އަޅުގަނޑުމެން ހަމަ މި ގުޅާލީ އަޅުގަނޑުމެން ދާރިސް ޓީވީ ފަރާތުން ޝޭޚް ސާހިބް ނިޔާވުމާ ގުޅިގެން އަޅުގަނޑުމެން ޝޭޚުގެ މަސައްކަތް ފާހަގަކޮށް ހަނދާން އާކޮށްލުމުގެ ގޮތުން ގެންދާ ޕްރޮގްރާމްގެ ތެރެއިން. ދެން ޝޭޚް މުޙައްމަދު އިބްރާހީމް ވެސް ހަމަ ޖާމިޢާ ސަލަފިއްޔާގަ ވަރަށް ގިނަ ދުވަހު ޝޭޚު އަރިހުގަ ހަމަ ތަޢުލީމު ޙާޞިލު ކުރައްވާ އުނގެނިވަޑައިގެން ބޭފުޅެއް. އަދި މިއަދު ރާއްޖޭގެ ދަޢުވަތުގެ މަސްރަޙުގަ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. ކޮބައިތޯ ކޮންކަހަލަ އިޙްސާސްތަކެއްތޯ ޝޭޚުގެ ޙަޔާތްޕުޅުން ލިބިވަޑައިގެން ބައެއް ކަހަލަ ފައިދާތަކާ އަދި އެކޮޅުގަ ބައެއް ކަހަލަ ތަޖުރިބާތަކާ އަޅުގަނޑުމެން ހިއްސާކޮށްދެއްވާ؟ އާދެ، ޝޭޚު އެއީ ޖާމިޢާ ސަލަފިއްޔާގަ ކިޔަވައިދެއްވި ބޭފުޅެއް އެއީ. ދެން އަޅުގަނޑު ވެސް އެތާނގަ 7 އަހަރު ވަންދެން ޝޭޚުގެ ބެލެނިވެރިކަމުގެ ދަށުގަ ކިޔަވަން ހުރިން. ދެން އެތާނގަ ޝޭޚު ހުންނެވުމުގެ ސަބަބުން އެތާނގަ ދިވެހި ކުދިންނަށް ވަރަށް ގިނަގުނަ ފަސޭހަތަކެއް ކުރިމަތިވެގެން ދިޔަ. އޭގެ ތެރޭގަ ދިވެހި ކުދިންނަށް ޚާއްޞަ ހޮސްޓެލެއް ތައްޔާރުވެފަ ހުރުމާ، އަދި ދިވެހި ކުދިންނަށް އެތާނގަ ލައިބްރަރީއެއް ހުރުމާ، ދިވެހި ކުދިން އެކި ކަންތައްތަކަށް ތައްޔާރުވެ އުޅުމަށްޓަކާ، އެތާނގަ ދަރުސް ޕްރޮގްރާމްތައް ހިންގުމާ، ބަހުސް ޕްރޮގްރާމްތައް ހިންގުމާ، މި ބާވަތުގެ ވަރަށް ގިނަ ކަންތައްތައް ޝޭޚުގެ ބެލެނިވެރިކަމުގެ ދަށުން އަޅުގަނޑުމެން ހިންގަމުން ދިޔައީ. އެ ޝޭޚުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔައީ ހަމައެކަނި ޢިލްމީ ގޮތަކުން ނޫން. ހަމަ އެފަދައިން މާލީ ގޮތުން ވެސް ވަރަށް ގިނަ އެހީތެރިކަން ދިވެހި ކިޔަވާ ކުދިންނަށް، އެތާނގަ ކިޔަވަން އުޅުނު ކުދިންނަށް ލިބެމުން ދިޔައީ. ޚާއްޞަކޮށް ޝޭޚު ހަމަ ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ދުވަހު ހުރިހާ ދިވެހި ކުދިންނަށް ކެއުމެއް ދެއްވާނެ. އަދި ހަމަ އެފަދައިން ޓެސްޓު ކައިރިވީމާ، ފިނި މޫސުމުގަ ކަމުގަ ވާނަމަ، އޮންނާނެ ކޮންމެ ރެޔަކު ބިސް ކައްކާފަ ދެއްވާނެ ހަމަ ހުރިހާ ދިވެހި ކުދިންނަށް. އެއީ ދެން ޓެސްޓަށް ތައްޔާރުވާ، ރޭގަނޑު ވަގުތު ހޭދަކުރުމަށް، ގިނަ ވަގުތު ނުނިދާ ހޭދަކުރުމަށްޓަކާ، ބިސް އޮންނާނެ ކޮންމެ ރިހާ ސަޔާ. ދެން ހޫނު މޫސުމުގަ ޓެސްޓުގަ އޮންނާނެ ޖޫސް ކޮންމެ ރެޔަކު. އެ ހަމަ ޝޭޚުގެ ޚަރަދުގަ ދެއްވާ އެއްޗެހި ހުންނަނީ. ދެން ވަރަށް ގިނަ އެހީތައް ހަގީގަތުގަ ޝޭޚު ދެއްވި. ދެން ޝޭޚު ވަރަށް ގާތް ގުޅުމެއް ދިވެހި ކުދިންނާ އޮވޭ އެތާނގަ. ދެން އެކަމުގެ ސަބަބުން ދެން ދިވެހި ކުދިންނަށް އެތާނގަ ކިޔަވަން ވަރަށް ފަސޭހަވެގެން ވެސް ދިޔަ. އެއީ އާންމު ގޮތެއްގަ އެތާނގަ މި އޮންނަނީ އުރުދޫ މީޑިއަމަށް ކިޔެވުން. އޮންނާތީވެ އަލަށް އަންނަ ދިވެހި ކުދިންނަށް ވަރަށް އުނދަގޫވެސް ވޭ ހަގީގަތުގަ. އެކަމަކު ޝޭޚު ހުންނަވާތީވެ ވަރަށް ފަސޭހަވެގެން ދިޔަ އެކަންތައް. ދެން ޝޭޚު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ކިޔަވައިދިން ޝޭޚު ބުލޫޣުލް މަރާމް ކިޔަވައިދިން. އަދި ޢަޤީދާ ޠަޙާވިއްޔާ ކިޔަވައިދެއްވި. އެ ދެ ފޮތް އަޅުގަނޑު ޝޭޚު ކައިރިން ކިޔެވިން އެތާނގަ ޖާމިޢާ ސަލަފިއްޔާގަ 2 އަހަރު. ދެން އަޅުގަނޑު އެތާނގަ ހޭދަކުރިން 7 އަހަރު. ދެން ޝޭޚާ ވަރަށް ގާތް ގުޅުމެއް އަޅުގަނޑު ވެސް އޮވޭ އެތާނގަ. ދެން އެތާނގަ އޮންނާނެ ދިވެހި ކުދިންގެ ޖަމިއްޔާއެއް. އެ ޖަމިއްޔާގެ މުއައްސިސަކީ ޝޭޚު. ދެން އަޅުގަނޑުމެން ޝޭޚަށް ކިޔާލިން ޝޭޚު ސާހިބު. ދެން ޝޭހު އެތާނގަ މުއައްސިސަކީ. ދެން ޝޭހު ކޮންމެ އަހަރެއްގަ ޝޭހާ އެތާނގަ ޕްރިންސިޕަލާ ދެބޭފުޅުން އެ ޖަމިއްޔާގެ ހިންގާ ކޮމިޓީ އިޚްތިޔާރު ކުރައްވާނެ ދެބޭފުޅުން. ދެން އެ ދެބޭފުޅުން އެ ކަނޑައަޅުއްވާ ހިންގާ ކޮމިޓީއެއްގެ ދަށުން އެތާނގަ ކިޔަވާ ކުދިން މަސައްކަތް ކުރަމުން ދާނެ. ދެން އެ ޖަމިއްޔާގެ ރައީސަކަށް އަޅުގަނޑު ވެސް ދެ އަހަރު ހުރިން. އެހެންވުމުގެ ސަބަބުން ދެން ޝޭހާ ވަރަށް ގާތް ގުޅުމެއް އަޅުގަނޑަށް އުފެދިގެން ދިޔަ. ދެން ވަރަށް ހެޔޮ ބޭފުޅެއް އެއީ. ވަރަށް ހިތްހެޔޮ ބޭފުޅެއް. ވަރަށް ރަނގަޅު ދިވެހި ކުދިންނަށް އަސްލު. ދެން ދިވެހި ކުދިންނަށް އެތާނގަ އޭރުގަ ކިޔަވަން އެހާ ފަސޭހައިން ތިބެވުނީ ވެސް ޝޭހު ހުންނެވީމަ. ދެން ޝޭހު ރިޓަޔަރވެގެން ރާއްޖެ ވަޑައިގަތީމާ ދެން އޭގެ ފަހަކުން ނުދޭ އެތާނގަ ކިޔަވާ ކުދިންނަށް ކިޔަވާކަށް. ދެން އެތާނގަ ނެތް ދިވެހި ކުދިންގެ ބެލެނިވެރިޔަކު. އެހެންވުމުގެ ސަބަބުން ދިވެހި ކުދިން ނުދޭ ދެން ފަހަކުން އެތާނގަ ކިޔަވާކަށް ޝޭހު ރިޓަޔަރވުމަށް ފަހަކުން. ދެން ޝޭހުގެ ފަރާތްޕުޅުން ވަރަށް ގިނަ ދިވެހި ދަރިވަރުންނަށް ވަނީ ފައިދާތަކެއް ލިބިފަ އެތާނގަ. ވަރަށް ގިނަވާނެ ރާއްޖޭގަ ޖާމިޢާ ސަލަފިއްޔާ ޢިލްމު ޙާޞިލު ކުރައްވައިގެން ތިއްބެވި ބޭފުޅުން. އެ ކޮންމެ ބޭފުޅެއްވެސް އެ ތިއްބެވީ ހަމަ ޝޭހުގެ ފަރާތްޕުޅުން ހަމަ ވަރަށް ގިނަ ޢިލްމީ ފައިދާތަކެއް ޙާޞިލު ކުރައްވައިގެން އެ ތިއްބެވީ. އާދެ، މީ ދެން އަޅުގަނޑު ކުރުކޮށް ޝޭހާ ބެހޭ ގޮތުން. ދެން އަޅުގަނޑަށް ޝޭހު ނިޔާވި ޚަބަރު އެ ލިބުނީ އިއްޔެ. ދެން އަޅުގަނޑަކީ މިވަގުތު ސޯޝަލް މީޑިއާގަ ހޭދަ ކުރާ މީހެއް ނޫން. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑަށް ހަމަ ކުއްލިއަކަށް އެ ޚަބަރު ލިބިގެން ދިޔައީ. ދެން ވަރަށް ހިތާމަވެރި ޚަބަރެއް ހަމަ ކުއްލިއަކަށް އަޅުގަނޑަށް ލިބިގެން ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު ވަރަށް ދުޢާ ކުރަން ހަމަ ޝޭހަށް ހެޔޮ ރަޙްމަތް ﷲ ލެއްވުމަށާ، އަދި ޝޭހުގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވައި ދެއްވުމަށާ، އަދި ޝޭހުގެ ކަށްވަޅު ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް ކަމުގައި ލެއްވުމަށާ، އަދި ޤިޔާމަތްދުވަހު ޝޭހަށް ސުވަރުގެ މިންވަރު ކޮށްދެއްވުމަށާ، އަދި ނަރަކައިން ޝޭހު ސަލާމަތް ކޮށްދެއްވުމަށް، އަދި ޝޭހުގެ ޢާއިލާގެ ބޭފުޅުންނަށް އެކަމުގެ މައްޗަށް ހިތްވަރު ދެއްވުމަށް، އަދި ކެތްތެރިކަން ދެއްވުމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑު ދުޢާ ކުރަން. އާމީން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ. ޖަޒާކަﷲ ޚައިރަން. އާދެ، އަޅުގަނޑަށް އިވިގެން މިދިޔަ ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ ބަސްފުޅެއް ޝޭޚާ ބެހޭގޮތުން. މި އަޅުގަނޑުމެންގެ ހުރި ހަމަ އަދިވެސް އިނގޭތޯ ކުރިއަށް ހަމަ ވަރަށް ބައިވަރު ވާހަކަތައް ހިއްސާކޮށްލަން ބޭނުންވާ މި ޝޭޚުގެ ހަޔާތްޕުޅާ ބެހޭގޮތުން. ދެން އަޅުގަނޑު ހަމަ ވާހަކަ ދައްކަމުން ދިޔައީ ޝޭޚުގެ އެހީތެރިކަމާ ބެހޭގޮތުން އެ ކޮޅުގަ އެ މި ހޭދަކުރި ދުވަސްތަކުގަ. ދެން އަޅުގަނޑު ހިތުން ރާއްޖެ އެނބުރި އަޅުގަނޑުމެން އައުމަށްފަހުގަ ވެސް ހަމަ ދެން އެކޮޅު ގުޅުއްވާ ދެން ވަޑައިގަތީ މަދީނާއަށް ދޮއްތޯ. ޑޮކްޓަރ ޢަލީ ޒާހިރު ވެސް ޝޭޚް ޢަބްދުﷲ ވެސް ދެބޭފުޅުން މަދީނާއަށް ވަޑައިގެން ދެން އެއަށްފަހުގަ ރާއްޖެ މި އަނެއްކާ މި ނިންމަވާ ވަޑައިގަތީ. ދެން މި މަދީނާ ނިންމާ ރާއްޖެ ވަޑައިގެން ޝޭޚު އަނެއްކާ މިކޮޅު ކަންނޭނގެ ހުންނަވާނެ. އެހެން ނޫންތޯ؟ ދެން ކޮބާތޯ ޝޭޚުގެ އެހީތެރިކަން އަނެއްކާ މިކޮޅު ކިހިނެއްތޯ އެ ގުޅުން އުފެދިގެން ދިޔައީ؟ އާދެ، އަޅުގަނޑު ހަމަ މި ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވޭ މި ޝޭޚާ މެދު ދަންނަވާލަން. ޝޭޚަކީ ވަރަށް އިސްލާމް ދީނަށް ޣީރަތްތެރި ބޭފުޅެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް. ކިރިޔާ މި ގޯހެއް މުންކަރާތެއް ނޫނިއްޔާ އެއްވެސް ކަހަލަ ނުބައެއް އެ ގައުމުގަ ވިޔަސް އަދި ޝޭޚަށް އެނގޭ ހިސާބެއްގެ ކަން ހުރިޔަސް އެކަމާ ހަމަ ކަންބޮޑުވެލައްވާނެ ވަރަށް ބޮޑަށް. ވަރަށް އެ ވާހަކަ ދައްކަވާނެ. އަޅުގަނޑާ ދޭތެރެ ދޭތެރެ ޠައިބާ މިސްކިތުން ދިމާވާ އިރުގަ ހަމަ ކަމާ ކަންފަރާ ވާހަކަ ދައްކަވާނެ އެކަމާ ބެހޭ ގޮތުން އެކި އެކި ކަންކަމުގަ. އިނގޭތޯ؟ ދެން ހަމަ ކަން އިސްލާހު ކުރެއްވުމާ، ކުރައްވަމުން ގެންދަވާ މިބުނީ އުސްލޫބު ޚާއްޞަކޮށް ޝޭޚަކީ ވަރަށް ޙިކުމަތްތެރިކޮށް މި އިރުޝާދު ދެއްވާ. ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް ޒުވާން، މި ލޭ ހުރީމަޔާ ޖޯޝް ހުރީމަ އަޅުގަނޑުމެންގެ ވާހަކަތައް ވެސް ތަންކޮޅެއް ވަރުގަދަވެފަ، ތަންކޮޅެއް އެކަހަލަ ގޮތަކަށް ހުރީމަ ވެސް ޝޭޚުގެ އިރުޝާދުތަކާ ޝޭޚުގެ މި ނަސޭހަތްތައް އެއީ ވަރަށް ހަމަ ފައިދާ ހުރި އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި ހިސާބަށް އަޅުގަނޑުމެން އައިމަ އަސްލު ޝޭޚު އެއީ ކިހިނެއްކަން އިރުޝާދު ދެއްވާފަ އެ ހުރީ އެ ޒަމާނުގަ. ދެން އަޅުގަނޑު ހަނދާންވަނީ މި ހަމަ އަޅުގަނޑުމެން މިތަނަށް އައިސް ވެސް އަޅުގަނޑުމެން މިކުރި ދަޢުވަތުގެ މަސައްކަތުގެ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ޝޭޚުގެ ހަމަ އިރުޝާދާ ލަފަޔާ އެހީތެރިކަމާ އަދި އެނޫން ގޮތްގޮތުން މުދަލުން ވެސް ޝޭޚު ހޭދަ ކުރެއްވި އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދަޢުވަތަށް ހަމަ ވަރަށް ބޮޑެތި، އަޅުގަނޑުމެންގެ ބޮޑެތި މަސައްކަތްތައް، ބޮޑެތި މަޝްރޫޢުތައް، ބޮޑެތި ދަރުސްތައް ބޭއްވުމުގަ ހަމަ ޝޭޚު އިނގޭތޯ، ޚާއްޞަކޮށް މިސާލަކަށް ޖަމްޢިއްޔަތުއް ސަލަފުން އަޅުގަނޑުމެން ނެރުނު މި އެންމެ ފުރަތަމަ ނެރުނު އެއް ފޮތްވެސް، އެވެސް ހަމަ ޝޭޚް ލަތީފް މެދުވެރިވެގެން. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން ދިމާލަކަށް ކަމެއް އައީ. އަޅުގަނޑު ބަލަނީ ޝޭހާ ޝޭހު ލަތީފާ ދެބޭފުޅުން ވެގެން އެކަން އަޅުގަނޑުމެން އެދުނު ކޮންމެ ހަމަ ދަނޑިވަޅެއްގަ އެހީތެރިވެ ދެއްވި. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވި ޝޭހު އެއްކަލަ ކޮންމެ އެއްޗެއްގަ ހާޒިރުވެ ހުންނަވާ. އެކަމަކު ފަހު އުމުރުގެ ޝޭހަށް އެކަން އުނދަގޫ ވެލެއްވި، ވަޑައިނުގަންނަވާ ތަންތަނަކަށް އެހާ ބޮޑަކަށް. އެއީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް އެކަލަ އުނިވެގެން ދިޔަ ކަމަކީ. އެނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ ޝޭހުގެ އެހީތެރިކަން ނުލިބޭ އިރެއް ނުދޭ. ދެން އަދި އެކި ތަންތަނުގަ އަޅުގަނޑުމެން ވެސް އެ މަސައްކަތްތައް މި ކުރަމުން ގެންދާއިރުގަ ކޮންމެ ދުވަހަކު ނޫނީ ކޮންމެ ފަހަރަކު ބައްދަލުވުމަކީ ފަސޭހަ ކަމަކަށް ނުވެފަ މި އޮންނަނީ. ދެން މިސްކިތުން ހަމަ އާއްމުކޮށް ބައްދަލުވެ، ދެން ގޭތެރެން ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރު ބައްދަލުވެފަ އެބަހުރި. އެހެން އަޅުގަނޑު ދަންނަވާނީ ދެން ޝޭހުގެ އެހީތެރިކަން ހަމަ އަޅުގަނޑުމެންގެ ދައުވަތުގެ މައިދާނުގަ ވެސް ހަމަ އެންމެ ފުރިހަމަ މިންވަރަށް ލިބެމުން އެދިޔައީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މި ސުވާލު ޑޮކްޓަރ އިޒްހާރަށް ކޮށްލުމުގެ ކުރީގަ އަޅުގަނޑުމެން މިހާރު މި ބަލާލަނީ ހަމަ ޕާކިސްތާނުގަ މި ޝޭހުމެންގެ އެއްކަލަ ވަރަށް ބޮޑަށް އެކި ރާއްޖެ އެކި ސަރަހައްދުތަކަށް އަމާޒު ކުރައްވައިގެން ދީނީ ތައުލީމު އުނގެނުމާ، ގުރުއާން ހިތުދަސް ކުރެވުމާ، މި ކަންކަން ހަމަ ކުދިން އެހެން ނަންގަވައިގެން ވަރަށް ބޮޑަށް އެ މަސައްކަތް ކުރައްވާފަ ހުރީ. ދެން އޭގެ ތެރެއިން ހަމަ އެއް ބޭފުޅެއް މިހާރު އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރާ ބޭފުޅެއް ގާރީ ރިޔާޒް، ކުޑަ ރިޔާޒް ދެއްތޯ، ޔުނިވަރސިޓީގެ ލެކްޗަރާ މިހާރު. ރިޔާޒް ދެއްވާފައި މި ވީޑިއޯ އިންޓަވިއު އަޅުގަނޑު ބަލާނީ ޝޭހުގެ ހިދުމަތްތަކާ ބެހޭގޮތުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. އާދެ، އަޅުގަނޑު މި ފުރުސަތު ބޭނުން މި ކޮށްލަނީ ޝޭޚް ސާބާ ބެހޭގޮތުން، މިދެންނެވި ޝޭޚް އިސްމާޢީލް މުޙައްމަދާ ބެހޭގޮތުން، ރަޙިމަހުﷲ ބެހޭގޮތުން ވާހަކަކޮޅެއް ދައްކާލުމަށްޓަކާ. އާދެ، އަޅުމެން ޝޭޚް ސާބް ދަންނަން ފެށި އަޅުމެންގެ ތަޢުލީމީ ޙަޔާތުގެ ތެރެއިން ޙިފްޒު ކުރުމަށްޓަކާ ޕާކިސްތާނަށް ދެވުނު ހިސާބުން ފަށައިގެން. އަޅުގަނޑާ އެކީގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް ކުދިން، 11 ވަރަކަށް ކުދިން ޙިފްޒު ކުރުމުގަ ބައިވެރިވެގެން ދިޔަ. ޝޭޚް ސާބުގެ އެހީތެރިކަމާ މަދަދަކީ ހަގީގަތުގަ އޭގެ ކޮޅުން އަޅުމެންނަށް ލިބެމުން ދިޔަ އެހީތެރިކަމެއް. ޝޭޚް ސާބަކީ ހީވާގި ބޭފުޅެއް. ޝޭޚް ސާބަކީ އަނެއްހެން ދަންނަވާ ކަމުގަ ވާނަމަ އަޅުމެންގެ އެ އުމުރަށް ބަލާލާއިރު ވަރަށް ކުޑަކުޑަ ކުދިންތަކެއް. އެހެންނަމަވެސް އެ ހުރިހާ ކުދިން ގޮވައިގެން ވެސް ޝޭޚް ސާބު އުޅުއްވަމުން ގެންދެވީ ވަރަށް ހީވާގިކަމާ އެކީގަ. އަޅުމެން ގޮވައިގެން ކާރޫބާރު ބޮޑު ބައެއް ޝަހަރުތަކަށް ވަޑައިގަންނަވާއިރުގަ ވެސް އަޅުމެން ޒުވާން ނޫނީ ޅަ ކުދިންނަށްވުރެ ބޮޑަށް އެކަލަ އެބޭފުޅާއަކީ މާ ފާސްޓުކޮށް ހިންގަވާ ވަޑައިގަންނަވާ މާ ފާސްޓު ބޭފުޅެއް. އާދެ، އަޅުމެންނަށް އެ ދުވަސްތަކުގަސް ފާހަގަކުރެވުނީ ޝޭޚް ސާބު ވެފައިވަނީ ދަޢުވަތުގެ މައިދާނުގަ ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް ގޮތުގަ. މިހެން މި ދަންނަވަނީ އަޅުމެންގެ ރާއްޖޭގަސް ބައެއް މިސްކިތްތަކުގަ މި އޮންނަ ފަދައިން ހަމަ އޭރުގަ އަޅުމެން އެ އުޅުނު ހިސާބުތަކުގަ އެކި އެކި މިސްކިތްތަކަށް ހަފްތާގެ އެކި ދުވަސްތަކުގަ ވަޑައިގަންނަވާ ދަރުސް ދެއްވާ ހައްދަވާ. އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ނެތި. އެހެންމަ އަޅުމެންނަށް މި އެނގެނީ ޝޭޚް ސާބަކީ ދަޢުވަތުގެ މައިދާނުގަވެސް އަދި އެހެން ގޮތްގޮތުން، ޢިލްމީ ގޮތުން އެހެން ހުރި މަސައްކަތްތަކުގެ ތެރޭގަސް ވަރަށް ހީވާގި، ވަރަށް ކުޅަދާނަ ބޭފުޅެއްކަން. އަޅުމެންނަށް ހަގީގަތުގަ ގެއްލިގެން މި ދިޔައީ ނޫނީ އަޅުމެން ފަރާތުން އުނިވެގެން މި ދިޔައީ ވަރަށް ބޮޑު ޢިލްމީ ޚަޒާނާއެއް، ޢިލްމީ ޝަޚްޞިއްޔަތެއް، އަދި އަޅުމެންގެ ބައްޕައެއް ފަދަ ބޭފުޅެއް. އަޅުމެން ރާއްޖެއަށް ބަލާލި ކަމުގަ ވާނަމަ ރާއްޖޭ ގިނަ ޢިލްމުވެރިންތަކެއްގެ ބަލަދުވެރިން ނޫނީ ބައްޕައެއް ގޮތުގަ ހަރަކާތްތެރިވެފައިވާ ބޭފުޅެއް ޝޭޚް ސާބަކީ. އަޅުމެންނަށް މި ލިބުނު ހިތާމައަކީ ހަގީގަތުގަ ވަރަށްވެސް ބޮޑު ހިތާމައެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ޝޭޚް ސާބުގެ މަސައްކަތްތަކުގެ ބަރަކާތް ލައްވާ، އެ މަސައްކަތްޕުޅުތަކުގެ ސަބަބުން ޝޭޚް ސާބުގެ ސުވަރުގޭގަ ފުރިހަމަ މަޤާމަކާ މަތީ ދަރަޖަ ލިބިގެން ދިޔުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތުގަ ޝޭޚް ސާބު ލެއްވެވުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ހަމަ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެން އަނެއް މި ވެގެން މިދިޔަ ހަމަ ޤުރުއާން ހިތުދަސްކުރަން ވަޑައިގެން ބޭފުޅެއްގެ ވާހަކަ. ދެން ހަމަ ހިތުދަސްކުރާ ވަޑައިގެން މިއަދު ހަމަ ޤައުމަށް ޚިދުމަތް ކުރަމުންދާ ބޭފުޅެއް އެއީ. ދެން އެއީ އަޅުމެން ށަވިޔަނި އަތޮޅު ކަނޑިތީމު ބޭފުޅެއް. މި އަޅުމެން އަތޮޅުން ހަމަ ކޮންމެ ރަށަކުން ކަންނޭނގެ ގެންދިޔަ ކުދިން، އަޅުމެން ރަށުން ވެސް ގެންދިޔަ އޭރު ކުއްޖަކު. ދެން އޭނަ ވެސް ޤުރުއާން ހިތުދަސްކުރާ ހަމަ އެބަހުންނޭ. ދެން އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގަތުމަށް ފަހުގަ ޝޭހުގެ ޚިދުމަތާ ބެހޭގޮތުން ޑޮކްޓަރ އަލީ ކިހިނެއްތޯ ފާހަގަ؟ އާދެ، މި އޭގެ ފަހުން ދެން މާލެ އަޅުގަނޑު އާދެވުނު ފަހުން މަސައްކަތް މާލެ ކުރަން ފެށި ޝޭހު މިކޮޅަށް ވަޑައިގަތީމަ، މި ދެން މި މިސްކިތް އެހެން ދިމާވާނެ އިނގޭތޯ. މިސްކިތުން ދިމާވެގެން ހަމަ ވަރަށް ވާހަކަ ދައްކާނެ. އަޅުގަނޑަށް ފާހަގަވި ކަމަކީ ދެން މި އަޅުގަނޑުމެން ފެނުނީ ވަރަށް އުފާވާކަން އިނގޭ. އިނގޭތޯ. އާދަޔާ ޚިލާފު އުފަލެއް އަޅުގަނޑުމެން ފެނުނީ ވޭ. ދެން އަނެއްކާ މީ ހަމަ އެއްކަލަ ހިތްވަރު ދެއްވާ ވަރަށް އެއްކަލަ އަޅުގަނޑުމެން ދީނީ ކަންތައްތަކުގެ ތެރޭގަ އުޅޭތަން ފެނުނީމަ، ވަރަށް އެހެން ކަހަލަ އިހްސާސެއް ކުރެވޭ ކަމަށް ގަބޫލު ކުރެވެނީ. އެއީ ޝޭހުމެންގެ އެހީތެރިކަމާ އެކުގަ، ޝޭހުގެ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ހިސާބަށް އާދެވުމުގަ، އަނެއް މަގުފަހިވެފަ ވާތީ ކަމަށް ގަބޫލު ކުރެވެނީ އެ އިހްސާސް. ދެން އަޅުގަނޑަށް ހަމަ އެއާ އެކުގަ މި ގަބޫލު ކުރެވޭ އަނެއް ކަމަކީ ހަގީގަތުގަ މި އަޅުގަނޑަށް ދެން ބޮޑަށް އެއްކަލަ ގެޔަށްވެސް އަނެއްހެން ދެވޭ ފަހަރެއްގަ ދިމާވާނެ. ދެން ޔުނިވަރސިޓީގެ، ދިވެހިރާއްޖެ އިސްލާމީ ޔުނިވަރސިޓީގެ އޮނަރަރީ ޑޮކްޓަރޭޓް އަނެއްހެން ދޭން މަޖިލީހުން ނިންމުމާ ގުޅިގެން، ޔުނިވަރސިޓީގެ މަޖިލީހުން ޔުނިވަރސިޓީ ކައުންސިލުން ނިންމުމާ ގުޅިގެން، އެކަމާ ބެހޭ ގޮތުން މި ވާހަކަ ދައްކާލަން ވެގެން އަޅުގަނޑު ދިޔަ ޝޭހުގެ އަރިހަށް، ޝޭހު ގެޔަށް އިނގޭތޯ. ދެން އަނެއްކާ އެ އަޅުގަނޑުމެން މި ޔުނިވަރސިޓީން އެ ކަންތައްތައް އޮންނާނެ ގޮތުގެ ވާހަކަ ކިޔާލަދޭން ވެގެންނާ އެއްކޮށް ދެން ޝޭހާ ބައްދަލުކޮށްލަން ވެގެން ދިޔަ. ދެން ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެންނަށް ހޭދަކުރެއްވި. ދެން އޭރު ހާސިލުކޮށްފަ ހުރި ސެޓްފިކެޓްތަކާ އިނގޭތޯ އެ އެއްޗެހިތައް ނަގާ އެއްޗެހި ދައްކާ ވަރަށް ގިނަ ކަންކަން ކުރޭ. އަޅުގަނޑަށް ނޭނގެ ވަރަށް ގިނަ މައުލޫމާތު ޝޭހުގެ ފަރާތްޕުޅުން. އަޅުގަނޑު އެ ދުވަހުވެސް އެންމެ ބޮޑަށް އަޅައިގެން ކަމަކީ މި ޝޭހުގެ މި އެ މަސައްކަތް އަސްލުގަ އިނގޭތޯ. ތަރުޖަމާ ކުރުމުގަ ހަމަ އެ ލައިބްރަރީ ފޮތްތަކާ އެއްކޮށް މޭޒު، ހަމަ އެ ސެޓަޕްގަ ހަމަ އެ މަސައްކަތުގެ ތެރޭގަ އުޅުއްވަނީ. އިނގޭތޯ؟ އެ މަސައްކަތުގެ ތެރޭގަ ދެން އަޅުގަނޑުމެންނަށް އަސްލު އަޅުގަނޑު އަނެއްހެން އަމިއްލައަށް ނަފްސަށް އިހްސާސް ކުރެވުނު އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންކަން މަދުކަމުގެ އިހްސާސް. އިނގޭތޯ؟ ދެން ޝޭހުގެ ބަލި ހާލާ، ޝޭހުގެ އުމުރުފުޅާ އެ ހުރިހާ ކަމަކާ އަޅާ ބަލާއިރުވެސް އެއިން ކަންކަމަކަށް އުނިކަން ނައިސް އަޅުގަނޑު ދިޔާމަ އެ ކުރަމުންދާ މަސައްކަތްވެސް ދެއްކެވި މި ގޮތަށް މިހާއިރު ވަންދެން. އެއީ މި އެ ކަމާ ފުރަތަމަ ގެޔަށް ދިޔުމުގެ ކުރިން ގުޅާލަން ވެގެން އަޅުގަނޑަށް ދެން ޝޭޚް ލަތީފް ފަރާތްޕުޅުން ފޯން ނަންބަރާ އެއްޗެއް ލިބުނީމަ. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތަންކޮޅެއް ލަސްވެފަ އޮތީ، ހުރީ އޭގެ ދިޔުމުގެ ކުރީ ދުވަހު އެ ރޭގަނޑު ގުޅާލަން. ދެން އެކަމަކު ހަމަ ވަރަށް ފަހުން ގުޅާލެވުނު އިރުވެސް ހަމަ ޝޭހު ހަމަ ވާހަކަޔަކީ އުޅުއްވާ. ފޯނަށްވެސް ހަމަ އެ ޖަވާބު ދެއްވާ ހެއްދެވި. އެހެމަ އޭގެން އަޅުގަނޑަށް އެނގުނީ އަސްލުގަ މި އެ ޝޭހަކަށް އަނެއްހެން މާބޮޑު ދުނިޔެވީ ގޮތުން ބޭނުމެއް އޮވެގެންނެއް ނޫން އެ ކަންކަމުގެ ތެރޭގައި އުޅުއްވީކީ. އިނގޭތޯ؟ އެކަމަކު ހުރި ޝައުގުވެރިކަމަކާއި ލޯތްބަކާ އެކުގަ މަސައްކަތް ކުރަނީ. ދިމާވާ ފަހަރުތަކުގަ ވަރަށް ވިދާޅުވާނެ ދެން ތަރުޖަމާ މި ވަރަށް ގިނަ މަސައްކަތް ކުރެވިފައި މިހިރީ މި އެއްޗެއް މުރާޖާ ކުރާނެ ކުދިންނެއް ނެތީ. އިނގޭތޯ؟ އެ ވާހަކަޔަކީ އެއްޗެހި ލިޔުއްވުނެ ކަމަކު ދެން އެކަކު ލިޔެފަ ހުންނަ އެއްޗެއް އަދި އަނެކަކުވެސް ބަލާލަން ވާނުހޭ މީގަ ހުންނާނެ ނޫން. އެހެންވީމަ އަސްލު ހަމަ އެ ވާހަކަ އަސްލު ތަރުޖަމާ ކޮށްފައި ހުރި ފޮތްތައްވެސް މުރާޖާ ކޮށްލެވޭނެ ގޮތެއް ކުދިންނަށް ބަހައިގެން ވެސް އަދި އެކަންކަމުގެ ވާހަކަ ހަމަ ވަރަށް ބޮޑަށް ވިދާޅުވި. ހަމަ ވަރަށް ޝައުގުވެރި ކަމެއްގެ ތެރޭގަ ހުރި. ދެން އަޅުގަނޑުމެންނާއެއްކޮށް އިށީނދެ ފޮޓޯ ނަގާ މި ހަމަ މި އަޅުގަނޑުމެން ގެންދިޔައިން އަނެއް އެ ގައުނެއްވެސް އެ ހެޔޮވަރުތޯ އެރޭ އެ ހަފްލާގަ ލާންޖެހޭނެތީވެ ދެން އެއްޗެއް ހެޔޮވަރު ކުރާށާ ދެން އެ ކަންކަން ކުޑަކޮށް އޮންނަ ނޯންނަ ގޮތް ދަސްކޮށްދެވޭ. ދެން މި ކަންދިމާވި ގޮތުން އަސްލުގަ މި ބަލިހާލު ހުރި ގޮތުން މި އަނެއް އަޅުގަނޑުމެންގެ އެ ފަންކްޝަން މި އޮތީވެސް ހަމަ ގްރެޖުއޭޝަނަކާ ދިމާކޮށްފަ އޮތީ. އެހެންވީމަ މި ސްޓޭޖުގަ ގްރެޖުއޭޝަން މި އޮންނަނީ. އެހެންވީމަ އެކަމަކު އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ދެން ޝޭހަސް ވާހަކަ ދެއްކީމަ އިންތިޒާމްތައް ބެލިއިރުގަ ސްޓޭޖް މައްޗަށް އަރާވަޑައިގަންނަވަން ދަތި. އެހެންވީމަ އަޅުގަނޑުމެން އިންތިޒާމް ކުރީ ތިރީގަ، ސްޓޭޖުން ތިރީގަ، ތިރި ކުޑަ ސްޓޭޖެއް ގޮތަށް. ދެން އެކަން ޝޭހުގެ ޓަކާ އެކަން އަޅުގަނޑުމެން ބަދަލުކުރީ. ދެން އެކަން މިވީ ވަރަށް ބޮޑު ހެޔޮ ކަމަކަށް. މިހާރު ޔުނިވަރސިޓީގަ އަބަދުވެސް ދާއިމީ ގޮތުން އޮންނަ ސްޓޭޖަކަށް އެ ސްޓޭޖް ވެސް މިވީ. އެހެންވީމަ އެ ޝޭހާ އެކުގަ ފެށިގެން އައި ކަމަކަށް މިކަން ވެސް މިވީ. އެއީ ހަމަ ފަންކްޝަންތަކުގަ ބޭނުންވާ ކަމަކަށް މި ވަނީ އަޅުގަނޑުމެންނަށް މިހާރު ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މި ވަރަށް ރަނގަޅަށް ވީ ކަމެއް އެކަމަކީ. ދެން އަޅުގަނޑު ހަމަ ހަގީގަތުގަ މި ވަރަށް އުފާވި. ޔުނިވަރސިޓީގެ ފަރާތުން އަދި ކައުންސިލުން ވެސް އެކަން އެގޮތަށް ކުރިޔަށް ގެންގޮސްދެއްވާ، މި އެކަންކަން ހަމަޖެހިގެން ދިޔުމަކީ އަސްލުގަ ހަމަ ދިވެހި ރާއްޖޭގެ އަސްލުގަ މީހުން ބިނާ ކުރުމުގަ އިނގޭތޯ އަޅުގަނޑު ވަކިން ފާހަގަކޮށްލާނަން. ފޮތް ލިޔުއްވުމުގަޔާ، ދީނީ ދާއިރާތަކުން ފޮތް ލިޔުއްވުމުގަޔާ، ކިޔަވާދެއްވުމުގަޔާ، ގާޒީކަން ކުރެއްވުން، އިމާމްކަން ކުރެއްވުން، އިނގޭތޯ މުދައްރިސެއް ގޮތުގަ މަސައްކަތް ކުރުން، ސްކޫލެއް އަމިއްލައަށް އުފައްދަވައިގެން ބިނާ ކުރެއްވުން، މި އެތައް ބައިވަރު އުސްތާޒުންނެއް، ޝޭޚުންނެއް، ގާޒީންނެއް، ވެރިންނެއް ތައްޔާރުކޮށް ތަމްރީނުކޮށް، އެހެންވީމަ މިކަންކަން އަނެއްހެން ރާއްޖޭގެ ނިސްބަތުން މި ލެވަލްގަ އަޅުގަނޑަކަށް އެހެން ނުވެ އެހެން ބޭފުޅަކު ކުރައްވާފަ ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ހުރިހާ އެއްކަލަ އިލްމީ ގޮތުން ގައުމަށް ބޭނުންވާ އެއްކަލަ މީހުން އުފެއްދެވުމުގެ މަސައްކަތް އަސްލު އިނގޭތޯ. އެހެންވީމަ އަނެއްހެން ހަމަ ޔުނިވަރސިޓީން ވެސް އެކަން ގަބޫލުކޮށްގެން އެ ބޭފުޅާއަށް އޮނަރަރީ ޑޮކްޓަރޭޓް ދޭން ކައުންސިލުން ނިންމެވި ވެސް. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑު ހިތުން މި މަސައްކަތުގެ އެންމެ ބޮޑަށް މި މީހުން އުފެއްދުމަށް ދެވަނަ މީހުން އެކި ދާއިރާތަކުން، އެކި ހިސާބުތަކުން މި ދީނީ މަސައްކަތަށް ނެރުއްވުން. އެއީ އަޅުގަނޑު ހިތުން މިހާރު ކުރިން ވެސް ފާހަގަކުރި ދިވެހި ރާއްޖޭގެ ހުރި ކޮންމެސް ކަހަލަ ދަތިތަކެއް، ދީނީ ތައުލީމު އުނގެނުމާ އަދި ބޭރަށް ގޮސް ދީނީ ތައުލީމު އުނގެނުމުގެ އޭރުގަ އޮތް މާހައުލު އެއްގޮތުން ދެއްތޯ. ދެން އެއާއެކު އެބޭފުޅުންގެ އެ ވިސްނުންފުޅަކަށް އެވީ އަދި މިއަދު މިކަން މިހެން އޮތަސް އޭގެ މުސްތަޤްބަލަކަށް ވާނެ ކޮންމެސް ތާކުން ބަޔަކު ކިޔަވައިގެން މިތަނަށް އައިމަ އެ ބަދަލު ދެއްތޯ ކޮންމެސް ސިފައެއް އަންނާނެތާ. އެހެންވީމަ އެ މަސައްކަތުގަ އެންމެ ބޮޑަށް ބައިވެރިވަޑައިގެން އެއްބޭފުޅެއް ކަންނޭނގެ ލަތީފް ބޭކީ ދެއްތޯ، ޑޮކްޓަރ އިޔާޒް ބައްޕާފުޅު، އަބްދުއްލަތީފް. އަބްދުއްލަތީފް އުމަރު. އަބްދުއްލަތީފް އުމަރު. ދެން އަޅުގަނޑުމެން އަނެއް މި ޕްރޮގްރާމުގަ ވީޑިއޯ ދެއްވަން ދެންނެވީމަ ހަމަ ވަރަށް ގިނަ ވާހަކަ ދެއްކެވި ގަޑިއެއްހާއިރު މިތާ އިނީ ދެއްތޯ. އަޅުގަނޑުމެން ދެން ވަރަށް ބައިވަރު ވާހަކަ ދެއްކެވި. ދެން އަޅުގަނޑުމެން ބައެއް، ވަރަށް ކުޑަކުޑަ މިންވަރެއް އަސްލު މީގެ ހިމެނިފަ މީނީ. ދެން އަޅުގަނޑު މިހާރު މި ބަލާނީ މި އަބްދުއްލަތީފް އުމަރު، އެ ކަޅު ލަތީފުގެ މި ވީޑިއޯ އެ ޝޭހު ހަބީބު ދެއްވާފަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد وبارك وسلم. އިސްމާއިލް އަޙްމަދު އަޅުގަނޑާ ދިމާވީ މަޖީދިއްޔާ. މަޖީދިއްޔާގަ އަޅުގަނޑު އެކީގަ އޭރު އުޅުނު ރާއްޖޭގެ އިސްމާއިލް ރަޝީދާ، އަޅުގަނޑާ ޝޭޚާ، ދެން މި ހީނާ ޣަނިއްޔާ، މި ހުންނަ އިސްމާއިލް އަލީ ހިމްތީ، އިސްމާއިލް އަލީ، މި އަޅުގަނޑު ކިލާހުގަ އުޅުނު މީހުން. އުޅެފަ ޝޭޚު އަޅުގަނޑު ކައިރި ބުނުއްވައިފި، އަބްދުއްލަތީފް ބޭބެ، މި ކޮންމެސް އޮޑިއަކުން ދާއިރު ތިމަންނާ އިންޑިއާ ދެވޭނެ ގޮތެއް ހަދައިދީބަލާށޭ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަވައިފި. ދެއްކީމަ އަޅުގަނޑު ބޭބެ ކައިރި ގޮސް ބުނެފިން ބޭބެ ވަރަށް ބޮޑަށް ދީން ކިޔަވާ ހިތުން އުޅޭ ކުއްޖަކު އެބަހުއްޓޭ. މީނަ ބޭބެ ދާއިރު ބޭބެގެ އެހީތެރި ބޮޑީ، އެހީތެރިއެއްގެ ގޮތުގަ ނަމަވެސް އިންޑިއާ ހަމަޔަށް އެ ބޯޓު އޮޑީގަ ގެންގޮސްދޭށޭ. އެއީ އަޅުގަނޑު ހަނދާންވަނީ ކަނޑިތީމު އޮޑި. ކޮންމެއަކަސް އެ އޮޑިން ބޭބެ މާދަމީކަށް ދުރުވިއިރު ބޭބެ ދެން އެހީތެރިވާން މި އިސްމާއިލް ގެންގޮސް ބޭބެ. ގެންގޮސް ހިސާބަށް ދިޔާމަ އެތަނުން އިސްމާއިލް ނައްޓާލި. ކިޔަވައިގެން އެތަނަކު މާލެ ދުރުވެފަވެސް ވަރަށް ގާތްކަމާއެކީ އުޅެވުނީ. ދެން އަދި ވަރަށް ހެވާ ކަމެއް ދިމާވި، ޝޭޚު ދީން ކިޔަވަދޭން، ސްކޫލް ކިޔަވަދޭން އޭރު ދާއިރު، ދީން، އިސްލާމް މާއްދާ ކިޔަވަދިނުމުގެ ހުއްދަ ދޭން އޭރު އެޑިއުކޭޝަނަށް އަދުނާނު އޭރު އެތާ ހުންނެވި. ވުޟޫ ދުޢާ ކިޔަން ޖެއްސި ޝޭޚަށް. ޝޭޚަށް ވުޟޫ ދުޢާ ކިޔަން އެހީ ކިޔާ. މީ ދެން ކަން ހުރި ގޮތަކީ އިނގޭތޯ. ދެން ކޮންމެއަކަސް ވުޟޫ ދުޢާ ކިޔާލާ ކިޔާނެތާ ދޯ. ދެން ކޮންމެއަކަސް ވަރަށް، ދެން ކޮންމެއަކަސް އެތާ އުޅެ ދުރުވެފަ މިތާނގަ ކޯޓުގަ ވެސް ގާޒީކަން ވެސް ކޮންމެސް ކުރަން އުޅުއްވި. އުޅުއްވާ އެކަން މި ކުރެވޭ ކަހަލަ ކަންތަކެއް ނޫނޭ. ދެން ދުރުވެ ޕާކިސްތާނުގަ ތާނގަ މަޑުކުރެއްވި. ކުރައްވާ ދެން އަޅުގަނޑު ސިޓީއެއް ވެސް ފޮނުއްވައިފި. މި އެހާ ގިނަ ކުދިން މިތަނަށް ކިޔަވަން ގެންނާށޭ. ތިމަންނަ މިތާ ހުންނަ ދުވަސްކޮޅު މިކަން ކުދިންކޮޅެއް ލޯފިލާ މަސައްކަތް ކުރަން ވާނެ ނޫންހޭ. މި ކިޔާ އަޅުގަނޑު ވާހަކަ ދައްކަވާފަ ފޮނުއްވީ. ދެން ސިޓީއަކު ވެސް އަންގައިފި. ދެން ހުސެންބެ ވެސް އަންގައިފި. ހުސެންބެ ށަވިޔަނި އަތޮޅުގެ ކޮންމެ ރަށަކުން ކުއްޖަކު ބައެއް ރަށްރަށުން ދެ ކުދިން ގާޒީކަން ކިޔަވާ. ދެން ޝޭޚް އަރިހަށް ގެންގޮސް ދެން އަޅުގަނޑު ދިޔަ ދެ ފަހަރު. ދެން އަޅުގަނޑު ބޭބެ ވެސް އެއްފަހަރު ދުރުވި. ބޭބެއަކީ ކަންނޭ ޢަބްދުﷲ މެން ދުރުވި. އެހެންނޫންތަ؟ ދެން އަޅުގަނޑާ އެކީގަ ދުރުވެވުނީ އެއްބޭކަލެއް މި ޝަމީމާ ޢަލީ ޒާހިރާ އެކު. ޢަލީ ޒާހިރު ބައްޕަ ބުނުއްވާ ކުދިން ގޮވައިގެން ދާން އުޅޭ ވާހަކަ އަހައިފީމޭ. ތިމަންނަ ޢަލީ ޒާހިރު ވެސް ގެންގޮސް ދޭށޭ. ދެން އާއެކޭ ކިޔާފަ ގޮވައިގެން ދިޔައީ. ދެން ޝަމީމް އައީ ދެން ތޮއްޑޫން އެ ބަނޑިޔާ ހުއްޓުވަން މަސައްކަތް ކުރިއިރު، އެތަނުން އޭނަ ބައްޕަޔާ ނިކަން ރައްޓެހިވި. ގޮވައިގެން އައިސް ޝަމީމް ވަރަށް ކިޔަވާ ހިތްވާ ކުއްޖެއްކަން އަޅުގަނޑަށް އެނގިއްޖެ. ދެން މި ކެނދިކުޅުދޫ ހަނީފް ކާރިއަށް ގާރީކަން ކިޔަވަން ވެސް ދުރުވެ އެތާނގަ އަތިރިމަތީގަ ބަންގި ގޮވާ އޭނަ އެކީ ގުރުއާން ކިޔަވާ، ކިޔަވާ ޓްރޭނިން ހަދާ ހަދާ. ދެން އެކާ މި ކުދިން ގޮވައިގެން ދާން ވީމަ އަޅުގަނޑު އަންގައިފި އަންނާށޭ. ދެން ކުދިން ގޮވައިގެން ދިޔައިރު ގޮވައިގެން ދިޔައީ. ދެން އެ ދެ ކުދިން ދެން ވަރަށް ގިނަ ކުދިން ދެ ފަހަރު މަތިން. ދެން އެ ދެވަނަ ފަހަރު ކުދިން ގޮވައިގެން ދިޔައިމަ މިކޮޅުން ސުވާލު އަތުވެއްޖެ. ކުދިން މަގުފުރައްދަން ތަނަކަށް ޕާކިސްތާނަށް ގެންދާ ކަމަށް ވެއްޖެ. ދެން ގެންގޮސް ސުވާލު ކޮށް ހަދާފަ ދެން އެ ފަހަރު ބަންދެއް ނުކުރޭ. ދެން އެކަން ނުކުރަން އެންގީ. ދެން ކޮންމެއަކަސް އެއީ އެކަން ވީ ގޮތަކީ ޕާކިސްތާނަށް އެ ކުދިން ގޮވައިގެން ގޮސް އެތާނގަ ދެން އެ ކުދިންނާ ވާހަކަ ވެސް ދައްކާނެ ދެން އެ ކުދިންނާ ގާތްކޮށް އަޅުގަނޑު އުޅުނީ. އެގޮތަށް ދެވުނު އެ ޕާކިސްތާނަށް ދެ ފަހަރު ދިޔައީ. ދެން ކޮންމެއަކަސް ޝޭޚް ސާހިބު ދާ ހުންނަވައިގެން އެ ކުދިން ނުފިލުވި ކަމުން ނޫންތޯ މިއަދު މި ރާއްޖޭގަ އިސްލާމް ދީން މިއޮތީ. އެ ކުދިން ނޫންތޯ ގޮސް ސައޫދީއަށް ގޮސްގެން އަދި އެތަން މިތަނަށް ގޮސްގެން ކިޔަވައިގެން މި ދީނީ ތައުލީމު މިއޮތީ މިތަނަށް ފެތުރިފަ އެގޮތަށް ނޫންތޯ. އާދެ، މީ ހަމަ މި މަސައްކަތުގަ އެންމެ އަސާސީކޮށް ބައިވެރިވެވަޑައިގެން އެއްބޭފުޅާ. އަޅުގަނޑު ހިތުން މި މައުލޫމާތު ހަމަ ވަރަށް އާ މައުލޫމާތަކަށް ވާނެ. ދެން ބައެއް ބޭފުޅުން ތަންކޮޅެއް ކުރީގަ އެ ވިދާޅުވި ހާލަތު އެ ޒަމާނުގަ ތަހުގީގުކޮށް ހޯދަން ވެސް ބޭނުންފުޅުވާ މައުލޫމާތެއް ކަންނޭނގެ މި. މިދެންނެވި ފިޔަވަޅު އަޅަން ޖެހޭ މީހުން ކޮންބައެއްތޯ މިކަން މި ކުރަނީ، ކާކުތޯ މީހުން ހޯދަނީ، ކާކުތޯ ޚަރަދު ކުރަނީ. މިހާރު އެ ހުސެންބެ ވާހަކަ ވިދާޅުވި އެމްއެޗްއޭ ދޮއްތޯ؟ އާދެ. އެމްއެޗްއޭ ހުސެން އަބްދުﷲ. މިހާރު ނިޔާވެފައި އެ ބޭފުޅުންގެ އެ އެހީތެރިކަމާ އެކުގަ މި ކަން އޮތީ އަސްލު ހިންގަވާ ބޭފުޅުން. ދެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަމަ ރޭގަ އަޅުގަނޑުމެން މި އަބްދުއްލަތީފް ގެނެސް މިތާނގަ އެ ސުވާލު ކޮށްލީމަ ހަމަ ވަރަށް ބައިވަރު ވާހަކަ، ވަރަށް ބައިވަރު ވާހަކަ ކިޔައި ދޮއްތޯ. ދެން ހަމަ އެ އަޅުގަނޑުމެން ކައިރިއަށް ގަ އެ ވާހަކަ ދައްކަން ފެށީމަ ދެން އެއްކަލަ ވަރަށް އެ ޝޭޚް ސާހިބު ވަރަށް އެއްކަލަ ހުޅުވިފަ ވަރަށް ހިތްހަމަޖެހިފަ ހުންނަނީ އެއްކަލަ އަޅުގަނޑުމެން ފެނިފަ އަޅުގަނޑުމެން ކައިރީގަ އެ ވާހަކަ ދައްކަން ފުރުސަތު ލިބުނީމަ. ދެން މުޅި މި ތާރީޚު އެއްކޮށް އެނގިވަޑައިގަންނަވާ ބޭފުޅުން މި އޭރާ މިހާރާ މި މަސައްކަތުގަ. ދެން އަޅުގަނޑު ހިތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މުހިންމު ކަންނޭނގެ އަސްލުގަ މިހާރު ދެން މިއޮތީ ﷲ ރަޙްމަތުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތެރޭގަ ވާހަކަ ދެއްކުމާ، ދީނީ ތައުލީމް ފެތުރުމާ، މި ކަންކަން މިއޮތީ ވަރަށް ބޮޑަށް އަނެއްހެން ފަސޭހަވެ، ވަރަށް ހުރިހާ ތާކަސް ފެތުރުމުގެ މަގުތައް ފަސޭހަ. މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ޓީވީ ޗެނެލްއެއްގަ މި ވާހަކަ. އަޅުގަނޑުމެންގެ އަނެއްހެން އަޅުގަނޑުމެން އެސްޓިމޭޓް ކުރި ގަޑިވެސް މިހާރު ހަމަޖެހެން ވެސް އަޅުގަނޑުމެންނަށް ބޭނުން ކޮންމެ ގަޑިއަކު މިތާ ވާހަކަ ދައްކަން ތިބޭ ތަނެއް މި ޓީވީއަކީ. އެހެންނަމަ އަޅުގަނޑު ވަގުތު ގަނެގެން އެހެން ޓީވީއަކަށް ދާން ޖެހުނީ ދޮއްތޯ. ދެން މިއާއެކު އަޅުގަނޑު ހިތުން ވާހަކަކޮށްލަން ބޭނުން މައުޟޫ، ވާހަކަ ދައްކަން ޖެހޭ ނުކުތާއަކީ އެއިރުގަ މި އަނެއްހެން ދީނީ ތައުލީމު އުނގެނުމުގަ އަދި ދީނީ ދައުވަތުގަ ހުރި އުނދަގޫތައް. ދެން އަޅުގަނޑު މިހާރު މިސާލަކަށް މި ފަސޭހައާ އެކުގަ އެ ވާހަކަ ދައްކާލުން ހަމަ މުހިންމު ކަންނޭނގެ. މިހާރު މި ޖީލަށް އަނެއްހެން އެހާ ބޮޑަކަށް މިހެން އަރިމަތިން ދަންނަވާލިޔަސް ނުއެއް އެނގޭނެ އަސްލު އެ ހުރި އުނދަގޫތައް. ތިބޭފުޅުން ކިޔާ ވިދާޅުވުން އަޅުގަނޑުވެސް ކިޔަވާ އުޅުނު ދުވަސްވަރުގަ ކިހިނެއް ކިހިނެއްތޯ އެ އުނދަގޫތައް ހުރީ އަސްލު. ޝޭޚް އަބްދުﷲ އެއްޗެއް ވިދާޅުވަންތަ؟ ކޮންކަހަލަ އުނދަގޫތަކެއްތޯ ހުރީ؟ އަބްދުﷲ ކަންނޭނގެ ބޮޑަށް މީތި އެނގިލައްވާނެ. އަޅުގަނޑުމެން އަނެއް މި ދީން ކިޔަވަން އަނެއް އޭރުގަ ވަރަށް ދަތިކޮށް މި އޮންނަނީ. ދެން ދީން ކިޔެވުން މަނާ ކަމަށް އޭރުގަ މި އެނގިފަ މި އޮންނަނީ. ދެން ހަމަ އެއާއެކު ދީން ކިޔެވުން މަނާ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނަށް އެއް ޒަމާނެއް ދިޔަ ގުރުއާނުގެ އާޔަތެއް ތަރުޖަމާ ކުރުން މަނާ ޒަމާނެއް. އިނގޭތޯ؟ ގުރުއާނުގެ އާޔަތް ޙަދީޘް ތަރުޖަމާ ކުރުން މަނާ ޒަމާނެއް ދިޔަ. ހަމަ އެގޮތަށް ދެމީހަކު މި ސުންނަތާ އެއްގޮތަށް ލޯބިކުރާ ދެމީހަކު، ނުވަތަ ސުންނަތަށް ލޯބިކުރާ ދެމީހަކު މަގެއްގެ މަތިން ސަލާން ކުރިޔަސް ކުށްވެރިވާ ހިސާބަށް ވެސް އަޅުގަނޑުމެން މި ތިބީ ދެކިފަ. އެ ކިހިނެއްތޯ އެ އެނގެނީ؟ އެ އަލާމާތެއް ދެމީހަކު ސަލާން ކޮށްދެން އޭރުގަ މި ހުންނަނީ މި ކެސެޓު. އެހެންނޫންތޯ؟ މި ތަގުރީރު އަޑުއަހަން ވެސް ކެސެޓް މި ހުންނަނީ. ދެން ބައެއް ބޭފުޅުން އެނގޭ މިހާރު މި ފައިކުރި މިސާލަކަށް ތަނބިކަށިން މައްޗަށް ހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، އެހެރީ ކުށްވެރިވާ ހިސާބުގަ. ތުނބުޅި ދެއްތޯ؟ ހަމަ އެގޮތަށް ތުނބުޅި ފިރިހެނަކު ހުރެއްޖެ. ދެން އަޅުގަނޑުމެން އެ ޒަމާނުގަ ހަމަ މި އެބަ ތިބެން ކުޑައިރު ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ތަންކޮޅެއް ޒުވާން ޅައިރުގަ ވީމަ ބައެއްފަހަރު އެކަލަ ސަކަރާތް ވެސް ހުންނާނެތާ ޖެހިފަ. އެހެންވީމަ އެކަހަލަ ސަކަރާތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެބަ ތިބެން ބައެއްފަހަރު ހަމަ މިހާރު ހެނދުނުން ފެށިގެން މެންދުރު ވަންދެން މަގުގަ ކިތައް މީހުންތޯ ތުނބުޅި ފަޅާފަ ހުރީ މި މަގުން ހިނގަން ގުނަން. އެހެން ދެން ފެންނަ މީހަކު ނޫޅޭނެ، ވަރަށް މަދު އެކެއް ދެ މީހަކު، ދުވަސްވީ މީހުން ނޫޅޭ. އެހާ ދެން އޭރުގަ މި ދެންނެވި. ދެން ހަމަ އެއާއެކު މި ވާގޮތަކީ މި ދެން ސްކޫލް އަޅުގަނޑުމެން ހަމަ އުޅެނިކޮށް އޭރުގަ މި އަހުމަދިއްޔާގަ ކުއްޖަކު ނަމާދުކޮށްގެން މެންދުރު ނަމާދަށް ގޮސްގެން އޭނަ ކަނޑާލައިފި. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މި ހަމަ އެއްބަނޑު އެއްބަފާ ދެ ކުދިން މި ސްކޫލެއްގަ ބުރުގާ އަޅައިގެން ދިޔަ ތަނާ އެ މީހުން ކަނޑާލައިފި. ދެން މިކަހަލަ އުނދަގޫތަކެއް ވަރަށް ބޮޑަށް އޮތީ. ދެން ބައެއް ފޮތްތައް ރާއްޖެއަށް ގެނައުން މަނާ އެއްޗެހި އަޅުގަނޑުމެން ކިޔަވަން ދިޔައިރުވެސް ވަރަށް ގިނަ ފޮތްތައް އަޅުގަނޑުމެން އަތުން އަތުލާ. އަރަބި ފޮތެއް، އަރަބި އަކުރެއް ޖަހާފަ ހުރި ފޮތެއް އޮތަސް އެއްޗެއް ނެރެން އަންގާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ އަނެއްހެން ސިފަވެގެން، އަޅުގަނޑަށް ސިފަވެގެން ދިޔައީ ހަމަ ހަގީގަތުގަ ވެސް އެއްކަލަ އަޅުގަނޑުމެން މުޅިން އެހެން ދީނެއް ގަބޫލުކުރާ ބައެއްގެ ތެރޭގަ އުޅެމުން، ދުޝްމަނުންގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅޭހެން އަޅުގަނޑުމެން އުޅެން މި ޖެހުނީ. ޕާސްޕޯޓުގަ އަޅުގަނޑުމެންގެ ގޭގެ ނަން ވެސް ނުޖެހޭ. އިނގޭތޯ؟ އެއީ ބާބުލް އަވާލީ. އާދެ، ނަން ނުޖަހާ އަޅުގަނޑުމެން އުޅެން މި ޖެހުނީ. އެއީ އެ ނަން ޖަހާފިއްޔާ އެބަ ކުށްވެރިވޭ ނުވަތަ ދަތުރެއް ނުކުރެވޭ، ކިޔެވުމަށް މަނާކުރޭ، އެކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑު ފޮނުވި ސިޓީއަކާ ގުޅިގެން ވެސް ބައްޕަ ވެސް ދެފަހަރު ޖަލަށްލި. ސިޓީގަ އިބާރާތެއް އޮތް، އިބާރާތެއްގެ ސިޓީ ހުން ކިޔަނީތަ؟ ދެން އެ ކިޔާ ކަމަށް ތާ އެ ވަނީ، އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ކަންކަން ވެސް ހިނގަމުން ދަނީ. ދެން މީހަކަށް، މީހަކު އެއްޗެއް ދިނަސް ހަމަ އެބަ ބުރުގާއެއް މިސާލަކަށް މީހަކަށް ދީފިއްޔާ، މީހަކު އެޅުމަށްޓަކާ ބުރުގާއެއް ދިނަސް ކުށްވެރިވެގެން ޖަލަށް އެބަލާ. އެހެންވީމަ ހަގީގަތުގަ ވަރަށް އުނދަގޫ ދަތި އެ ދުވަސްކޮޅެއް އެ ދުވަސްކޮޅަކީ. ދެން އަޅުގަނޑު ހަމަ ހަނދާންވޭ އިނގޭތޯ، މިހާރު ސްކޫލެއްގެ ޓީޗަރަކަށް ދީނަށް ލޯބިކުރާ އެއްވެސް މީހަކަށް ނުވަދެވޭނެ އެއްވެސް ސްކޫލަކަށް. އެއީ ތުނބުޅިއެއް ހުއްޓަ އެ މީހަކަށް މަނާވާނެ ޓީޗަރުކަން ކުރުން ވެސް. މީގެ 33އަކަށް އަހަރު ކުރީގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އާދެ. މި އަޅުގަނޑުމެންގެ މި ބާބު ފަށާފިއްޔާ ވަރަށް ބައިވަރު ހަނދާން ހުންނާނެ ކަންނޭނގެ. ޗުއްޓީއެއް ދޮއްތޯ ބައެއް ފަހަރަށް އައިސް ރާއްޖެއަށް ނުވަންނަ އެހެން ނޫންތޯ އެއާޕޯޓް ބައިން އަނބުރާފަ އެހެން ގައުމުތަކަށް ގޮސް އެތަންތާ ތިބި އަނެއްކާ އެނބުރި ގޮސް. އާދެ، 2000 ވަނަ އަހަރު އަޅުގަނޑުމެން ތިން މީހުން އަޅުގަނޑާ އަލީ ޒާހިރާ، އަދި ޝަމީމާ ތިން މީހުން އަޅުގަނޑުމެން ރާއްޖެ ނުވަދެވިގެން އެންމެ ފަހުން ލަންކާގަ ތިބިފަ އަނެއްކާ އިންޑިއާއަށް އެއްބަޔަކު ދެން ގޮސް ހަމަ މަދީނާއަށް އަޅުގަނޑުމެން ދާން ޖެހުނީ. އަދިވެސް އެ ޓިކެޓު މިކޮޅަށް ހަމަ ހައްޔަރު ކުރަން ދޮއްތޯ؟ ހައްޔަރު ކުރަމުން ދާތީ އެތައް ބަޔަކު ހައްޔަރު ކުރަމުން ދިޔައީ އޭރުގަ. އޭރުގަ ހަމަ ދީނަށް ލޯބިކުރާ ފަރާތްތައް އެކަމަށްޓަކާ ހައްޔަރު ކުރަމުން ދިޔައީ އިނގޭތޯ. ޑޮކްޓަރ ޒާހިރު، މި އަޅުގަނޑުމެން މި ނުކުތާ ފާހަގަކޮށްދިނީ މިކަހަލަ ދުވަސްވަރެއްގަ ޝޭހު އަސްލު މި ކުރެއްވި ޤުރުބާނީ އަސްލު މި ގުޅޭ. އާދެ، ވަރަށް ބޮޑަށް އެ އުނދަގޫ ދުވަސްވަރެއް. ވަރަށް ބޮޑަށް ނަސޭހަތްތެރި. މި ޗުއްޓީއަށް އަންނަ އިރުވެސް ކުދިންތައް އެއްކޮށް އެ ނުދިޔުމާ، ބައިބަޔަށް ވަކި ވަކިން ދިޔުމާ، އެ އަޅާގަންނަލެއް ބޮޑުވެ. ދެން ޝޭހަކީ އަސްލުގަ އަނެއްހެން ވަރަށް ސުލުހަ މަސްލަހަތަށް ލޯބި ކުރައްވާ ބޭފުޅެއް ގޮތަށް ފާހަގަކުރަނީ. އެއްވެސް ބަޔަކާ އެއްކަލަ ކުރިމަތިލާ ޖަދަލުކޮށް އެހެންނެއް ނޫން. އޭރުގެ އޮތް ދީނީ ގޮތުން ހުރި އުނދަގޫތަކުގެ ތެރެއިން ވެސް ސަލާމަތާ ރައްކާތެރިކަމެއްގެ ތެރެއިން ދީނީ ކަންކަން ކުރިއެރުވޭތޯ ބެއްލެވި. އެހެން އެއްވެސް ވަރަކަށް އެއްކަލަ މިސާލަކަށް އަޅުގަނޑުމެން ކިޔަވަން އުޅުން އިރު ވެސް އޭރުގެ ސަރުކާރުގެ ދުވަސްވަރުގެ ތެރޭ ކަންކަން ހުރި ގޮތުން ވެސް އެއްގޮތަކަށް ވެސް ސަރުކާރާ އިދިކޮޅު ކަންކަމަކާ ވާހަކަފުޅެއް ނުދައްކަވާނެ. އެއްގޮތަކަށް ވެސް ކުދިންނަކަށް ވެސް ހިތްވަރެއް ނުދެއްވާ ސަރުކާރާ ދެކޮޅުވުމާ ސަރުކާރު މިހެން އެކަހަލަ އެ މައުޟޫޢުތަކަކަށް ވަޑައެއް ނުގަންނަ. އެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އެ ޝޭހަށް އެހާ އުނދަގޫ ކުރިމަތިވެފަ، ޝޭހު އަމިއްލަ ވަތަން ދޫކޮށް މަސައްކަތަށް ބަދަލުވެ ހުންނައިރުގަ އިންސާނެއްގެ ތޮބިއްޔަތުން ވެސް އުނދަގޫތަކެއް ހުންނާނެ ދޮއްތޯ. އެކަމަކު އެއްގޮތަކަށް ވެސް އަނެއްކާ މި ސަރުކާރެއްގެ ގޯސް ވާހަކައެއް ނުވަތަ އެއްވެސް ބޭފުޅެއްގެ ވާހަކައެއް އެގޮތަށް އަނެއްކާ ކުދިންނަށް ވެސް އެގޮތަކަށެއް، އެއްގޮތަކަށް ހިތްވަރު ދެއްވާ ބާރު އެކަހަލަ ކަންކަމަކާ ނޫން. އޭގެ ބަދަލުގަ ހަމަ ގައުމަށް ގޮސްގެން މަސައްކަތް ކުރަން ޖެހޭނެ ތީވެ ހަމަ ސުލުހަވެރިކަމާ އެއްކޮށް ރަނގަޅަށް އެއްކަލަ އުޅުމަށް ބޮޑަށް ހަމަ މަސައްކަތް ކުރައްވަނީ އިލްމު އުނގަންނާދިނުމާ ކިޔަވާދިނުމާ. އެއީ އެ ޝޭހުގެ އަޅުގަނޑަށް ފާހަގަވި ތަނެއް. އެހެމަ ކުދިން ޗުއްޓީއަށް އަންނަ އިރުވެސް އެއްކަލަ އުނދަގޫތައް ހުންނާނެ ތީވެ އެއްފަހަރެއްގެ ވިސާ ކަންތައްތަކެއް ޖެހިގެން އުޅުން ފަހަރެއްގަ ވެސް ހަމަ އެ ވަކިވަކިން ކުދިން އެއްފަހަރާ ކުދިން ނުދިޔުމަށާ މިގޮތަށް އެއްކަލަ އިރުޝާދު ދެއްވާ ހައްދަވާ. އިނގޭތޯ؟ އެހެމަ މި އެކަހަލަ ހަމަ ސުލުހަވެރިކަމުގެ ތެރޭގަ ކުދިން އުޅެން ހަމަ އިރުޝާދު ދެއްވަނީ. އެހެމަ އެއްޗެއް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވި އެއްކަލަ ސަރުކާރަކާ ދެކޮޅުވެގެން ނުވަތަ އެ ހަރަކާތްތަކެއް ހިންގާ ނުވަތަ އެކަހަލަ އެއްވެސް ކަމަކީ ޝޭހު އެއްގޮތަކަށް އެއްވެސް އިރެއްގަ ދެއްކެވި ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން އެކަންކަން ފާހަގަވި. މި އަޅުގަނޑު މިދެންނެވި އެއްކަލަ މި އޮނަރަރީ ޑޮކްޓަރޭޓު އެ ކަންތަކުގެ ތެރޭގަ ބައްދަލުކޮށްލަން ދިޔާމަ ބައެއްކަހަލަ ކުރީގެ ކުޑަކޮށް އުނދަގޫވެފަ ހުރި ބައެއްކަހަލަ ކަންކަމުގަ އެކަމަކު އެ ދެން ބުނީ އެ ކަންކަން އެ ނިމިފައޭ. އެޔަށް މާބޮޑަކަށް ދާކަށް އަނެއްކާ ބޭފުޅެއްގެ ނަމެއްވެސް ވިދާޅެއް ނުވާނެ. ދުވަހަކުވެސް މިއަނީ ބޭފުޅެކޭ މިހެންނޭ ވީ އެހެންނޭ ވީ އެހެންނެއް ވިދާޅެއް ނުވާނެ. އެހެންވީމަ އެ އަސްލު ވަރަށް މަތިވެރި މަޤްޞަދެއް ހިތުގަ އޮވެގެން ކުރެއްވި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވަނީ. އެހެންވެގެންނޭ އަސްލު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ ނަތީޖާ ރަނގަޅަށް ނުކުމެފަ މިއޮތީ. އެހެމަ އެތައް ބަޔަކު ޝޭހު ދެކެ އަސްލުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ހަމައެކަނި ޝޭހުގެ ކިބައިން އިލްމީ ގޮތުންނާ އެހެނިހެން ގޮތްގޮތުން އެހީތެރިކަން ލިބުނު ދިވެހިން އެކަންޏެއް ނޫން އިނގޭތޯ ޝޭހު ދެކެ ލޯބިވަނީކީ. މިސާލަކަށް ޕާކިސްތާނުގަ ޝޭހު އެހާ ގިނަ ދުވަހު އުޅުއްވީމަ އޭރު ވެސް އިނގޭތޯ ޝޭހު ސާހަބަކީ އެބޭފުޅުންގެ ކުރިމަތީގަވެސް ވަރަށް ގަދަރު ހުރި، ވަރަށް އިއްޒަތްތެރި، ވަރަށް އެންމެން ލޯބިވާ ބޭފުޅެއް އިނގޭތޯ. އެހެންމަ އެކަން އެގޮތަށް އޮތީ. ދެން މިހާރު އަނެއް ހަމަ ބޮޑެތި ރިޕޯޓްތައް އުރުދޫ ބަހުން ވެސް ލިޔެވިފަ އެބަހުރި ޝޭހުގެ އަވަހާރަވުމާ ގުޅިގެން. އަސްލު އެ ހިތާމަ ފާޅުކޮށް އެ ކަންކަމުގެ ވާހަކަ، ޝޭހުގެ ރަނގަޅު ވާހަކަތަކާ އެއްޗެއް ފާޅުކޮށް. އެހެންމަ ޝޭހުގެ މަސައްކަތަކީ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ވަރަށް އިޚްލާޞްތެރިކޮށް ކުރެވިފަ ހުރި މަސައްކަތްތަކެއް އަސްލު. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހިތުން ހަމަ ޝޭހުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ހަމަ ދައްކާ ހުހެއް ނުވާނެ. ދެން އެހެންވެސް އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލަން މި ވިސްނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެން މި އަޅުގަނޑަކީ ޖާމިޢާ ސަލަފިއްޔާ ކިޔެވި މީހެއް ނޫން. އަޅުގަނޑު މި ކިޔެވީ ލާހޫރުގަ. ދެން އަޅުގަނޑުމެން، އަޅުގަނޑު ދިޔައީ 1996ގަ ޕާކިސްތާނަށް. އަޅުގަނޑު ދިޔައިރުގަ ތިން ވެސް ބޭފުޅަކު ނެތް ޕާކިސްތާނުގަ. އޭރު އަނެއް ޝަމީމް އަޅުގަނޑާ ދިމާވީ. ދެން އަޅުގަނޑުމެން އަނެއް ލާހޫރުގަ ތިބެފަ އަޅުގަނޑުމެން ހަމަ ދަން. ދެން ޕިޝާވަރުވެސް އަޅުގަނޑު ހުރީ. މި ދަން ހަމަ ކަމާ ކަންފަރާ ޝޭހު ޒިޔާރަތް ކުރަން. ދެން އަޅުގަނޑު ދިޔައިރުވެސް ޝޭހު ނުވެ އިނގޭ. އަޅުގަނޑާ ޝަކީބާ އަޅުގަނޑު ދެމީހުން ދަނީ. ދެން އާއްމުކޮށް ޝޭހުގެ ހުންނާނެ އެއްކަލަ ފަތިސް ނަމާދު ކުރައްވައިގެން ދެން އެ ގްރައުންޑް ތެރޭގަ ހިންގަވާނެ. ދެން އެގަޑީގަ އަޅުގަނޑު ޝޭހުއާ އެއްކޮށް އެ ޝޭހު ދެން ހަމަ ހިންގަވަމުން އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދެއްވާނެ. ދެން ތި ވިދާޅުވާހެން އެއްކަލަ އަބަދުވެސް އެއްކަލަ ކިޔަވާ އުނގެނި ދަސްކޮށް އެ މީހާ ތަރުބިޔަތުވެ އެކަހަލަ ވާހަކަ މުޅިން ވެސް ދައްކަވާނެ. ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވާނެ ކިޔަވަން އަސްލު ހަގީގަތުގަ. ދެން ހަމަ ކަމާ ކަންފަރާ އަޅުގަނޑުމެން ހަމަ ދަން ޝޭހު އަރިހަށް މި ފައިސަލާބާދަށް ގޮއްސިޔާ ޝޭހު ބައްދަލު ނުކުރެންނާނެ. އެ އަނެއްހެން ވަރަށް ޓައިމް ނުވާނެ ދޮއްތޯ. ހަމަ އެ ގަޑީގަ އަޅުގަނޑު ނިކުންނަނީ. ނިކުތީމަ ޝޭހު ދިމާވާނެ. ދެން ހަމަ އެ ގަޑީ ދިމާވެއްޖެ ދެން އެ ފުދޭވަރަކަށް ވަގުތު ލިބޭ. ދެން ހަމަ ވަރަށް ވިދާޅުވާ ހަމަ ވަރަށް ބޮޑަށް ނަސޭހަތް ދެއްވާ. ދެން އެ މި ސަލަފިއްޔާގަ ވަކި ތަނެއް ހުރޭ ދިވެހިން ކުދިން ތިބެން ދޮއްތޯ. އެތާ ދެން ކުދިން ކައްކާ ކައިބޮއެ ހަދާ އޮފީސް ތެރޭގަ. އަޅުގަނޑުމެން ތިބި ދުވަސްވަރު މި ހައްގު، އަލް ހައްގު ކިޔާ މި އަނެއް މަދަހަތަކެއް ރެކޯޑް ކުރި. އާދެ، އާދެ. އަޅުގަނޑުމެން އެތާ ތިއްބާ މި ރިފާއުމެން އެ ގުރޫޕް މި އެ ދުވަސްކޮޅު މުހައްމަދު އިބްރާހިމް ޝަމީމް ވެސް އުޅުއްވާ އިރު. ދެން އަލިޕީ އަޅުގަނޑުމެން އަލީ ޒާހިރު، ކުޑަ އަލީ ޒާހިރު ވެސް އުޅުއްވާ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެއްކަލަ ވަރަށް ބޮޑަށް ކުދިންގެ ތެރެއިން އެހެން ނިކުމެ ކުދިންނާ ހަމަ ބައިވެރިވެ ތަގުރީރު ކުރައްވާ އެގޮތަށް ހަމަ ވަރަށް އުޅުއްވާ. ދެން އެ ވިދާޅުވާ ނުކުތާ އަޅުގަނޑު މިހާރު އެހެން ވިދާޅުވި ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ވަރަށް އަނެއްހެން ސުލްހަވެރި ބޭފުޅެއް އިނގޭތޯ. އެއީ އަނެއްކާ އޭރުގަ ކުދިން މިތިބެނީ ކޮންމެސް ވަރަކަށް ހިތްހަމަ ނުޖެހިފަ ދޯ. ކުދިންނާ މެދު ކަންކަން މި ހިނގާ ގޮތުން. އެކަމަކުވެސް ދުވަހަކުވެސް އެ ވިސްނުމަކަށް ބާރު އަޅުއްވާ، އެ ދިމާ އަނެއްހެން ކުދިންގެ އިހްސާސްތަކާ ކުޅެ އެހެން ނެރުއްވާ އެކަހަލަ އެއްވެސް ވާހަކައެއް ނުދައްކަވާ. ހަމަ އަބަދުވެސް ހަމަ އެ ސުލްހަކޮށް، ރީތިކޮށް، ކިޔަވައިގެން، ދަސްކޮށްގެން، އުނގެނިގެން އެ ޚިދުމަތް ކުރުވާ މުޅިން ވެސް ދައްކަވަނީ. ހަމަ ވަރަށް ބޮޑަށް ވިދާޅުވާ އަޅުގަނޑު ފާހަގަކުރޭ. ދެން އަޅުގަނޑުމެންގެ ހުންނާނެ އިހްސާސްތަކެއް ދޮއްތޯ މި ދެން. އެކަމަކުވެސް އެ ވިދާޅުވާހެން ހަމަ ދުވަހަކު ސަލްމަ އަޑެއް ނާހަން ހަމަ އެކަހަލަ އެއްވެސް ވާހަކައެއް. އެބަހުރި އަޅުގަނޑު ހަމަ އިތުރަށް އަދި ހަމަ ދަންނަވާލަން ބޭނުން. އަސްލުގަ އެއްކަލަ ކޮންމެސް ވަރަކަށް ސަރުކާރާ ދެކޮޅު ވެރިކަމުގެ ބައެއްކަހަލަ ހަރަކާތްތައް، ބައެއްކަހަލަ ވާހަކަތަކާ، ބައެއްކަހަލަ ކަންކަން މުގެ ވާހަކަ އަޑުއިވުނީމަ އެކަމާ އަސްލު އިންކާރު ވެސް ކުރައްވަނީ. އިނގޭތޯ؟ މިހާރު މާނަޔަކީ ދީނީ ގޮތުން ދިމާވެފަ ހުންނަ ކަންކަމުގަ އަސްލުގަ ދެން ވަރަށް ހިކުމަތްތެރިކޮށްތަ މުއާމަލާތް ކުރަން ޖެހެނީ ދޮއްތޯ؟ އެހެންވީމަ އެއްކަލަ ސަރުކާރަކާ ދެކޮޅަށް ބައިވެރިވުން ނުވަތަ ސަރުކާރަކާ ދެކޮޅަށް ކަންކަން ހިންގުން މިކަހަލަ ވާހަކައެއް އަޑު މިސާލަކަށް އެއްވެސް ދިމާއަކުން ހަމަ އެކަންކަމަށް ހަމަ ދެކޮޅު ހައްދަވާ. އިނގޭތޯ؟ އެހެންވީމަ އަސްލުގަ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ހަމަ ރަނގަޅު ވިސްނުންފުޅެއްގަ، އަސްލުގަ ހަމަ ދުރު ވިސްނުންފުޅު ބަހައްޓަވައިގެން މި ރަނގަޅު ތައުލީމީ ޖީލެއް ހެޔޮ ދަރިންތަކެއް ބިނާ ކުރުން އެއީ މަޤްޞަދެއް ކަމަށް ހައްދަވާ. އެއްގޮތަކަށް ސަރުކާރަކާ ދެކޮޅުވުން ނުވަތަ ބަޔަކާ ދެކޮޅުވުން ނުވަތަ ބަޔަކާ ކުރިމަތިލުން އެކަހަލަ ކަމެއްގައެއް ނޫން އަސްލު. ދެން އަނެއްކޮޅު ހަމަ އެ އަޅުގަނޑު ހިތުން ވަރަށް މުހިންމު ނުކުތާއެއް ކަންނޭނގެ. އަޅުގަނޑުމެން މިހާރު މި ދައުވަތު މައިދާނު ޖެހޭ މަސައްކަތުގެ ސަބަބުން ހުންނާނެ ބައެއް ހާދިސާތައް ހަމަ އެއްކަލަ ބައެއް ހާލަތުގެ ކަންބޮޑުވީމަ އަޅުގަނޑުމެން ބުނާނެ ހިނގާށޭ ޝޭޚް ސާހިބާ ބައްދަލުކުރަން. އެހެން ނޫންތޯ؟ އެ ހާލަތްތައް ހަމަ އަޅުގަނޑު ސިކުނޑި މިހާރު ވިސްނާލީ ހަމަ އަންނާނެ. ދެން އަޅުގަނޑު ހިތުން މިހާރު ޔައުނީ އަޅުގަނޑުމެން ދެން އަނެއްހެން ބަލައިފިއްޔާ ދެން ޝޭޚު ހުންނަވާތީ އެ ސިކުނޑީގައި ދެން އެ އިނދޭ އެ ރައްކާތެރިކަމެއް ދެން އަނެއްހެން މިދެންނެވި އެ ދާންޖެހިއްޖެ ހާލަތެއްގަ އެ ގޮސް ލަފާ އަހާ ވާހަކަ ދައްކާ ދޮއްތޯ؟ އެކަހަލަ އެ ފުރުސަތު އެބައޮތޭ. ދެން މިހާރު އަޅުގަނޑުމެންގެ މި އަޅުގަނޑު ހިތުން ހަމަ މިހާރު ދެން އަޅުގަނޑު މިވަގުތަށް އަނެއްހެން މާބޮޑު ކަމެއް ނެތީމަ ކަންނޭނގެ އެކަމަކު ހަމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑު ވަރަށް ބޮޑު މި ފަޅުކަމަކަށް ވާނެ އަސްލު. ޑޮކްޓަރ ކީކޭތޯ ވިދާޅުވަނީ؟ އަސްލު އެ ހާލަތްތައް އައިމަ އަޅުގަނޑުމެން ދެން ހަމަ އެންމެން އިއްތިފާގުވާނެ ދެން ހިނގާށޭ ޝޭޚު ކައިރިއަށް ދާން ދޮއްތޯ ގޮސް އެ ކިހިނެއްތޯ އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. އެހެން ނޫންތޯ؟ އާދެ، ދެން އެ ހަމަ އެކަން ދެން ދިމާވާނެ ދޮއްތޯ. މިސާލަކަށް ޢިލްމީ ގޮތުން، ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ އަނެއްހެން ބައްޕައެއްގެ މަގާމުގަ ހުރި އަޅުގަނޑުމެންގެ އެތައް ބޭފުޅުންނެކޭ. އެހެންވީމަ، މިދެންނެވިހެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކަމެއް ދަމެއް ބޮޑުވެ ދީނީ ގޮތުން ނުވަތަ މިހެން ވާ ކަމެއްގަ މަޝްވަރާ ކޮށްލަން ވެސް އަސްލުގަ ޝޭހު އެ ހަމަ މަރުޖިއެއް ގޮތުގަ ވަރަށް ބޮޑަށް ބެލެވިފަ މި އޮންނަނީ ދޮއްތޯ. އެހެންވީމަ ޝޭހު ނެތީމަ އެ އިހްސާސް އަސްލު އެ ފަޅުކަން އަސްލު ހަމަ އަޅުގަނޑުމެންނަށް އިހްސާސް ކުރެވޭ އަސްލު. ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު ހިތަށް އެރި އެއްކަލަ މި ސަރުކާރާ ދެކޮޅު ވާހަކައިގެ އިތުރުން މިދެން އެކަން އެ ކިބައިގަ އޮއްވާ އަޅުގަނޑަށް ފެންނާނެ އެ މުންކަރާ މަނާކުރުން ނޫނީ އެ ކަންކަން ހިފެހެއްޓުން، އެކަމުގެ މަސައްކަތް ކުރެއްވުން، އެކި އެކި އެއްޗަކަށް މިދެންނެވި އޮންނަ ގޮތަކަށް މި ދޫކޮށްލާ އޮންނަ ސިޔާސަތެއް ނޫން. އެކަމަކު އެ ކަންކަމާ ހިކުމަތްތެރިކަމާއެކު ރަނގަޅަށް މުއާމަލާތް ކުރުމުގެ ސިޔާސީ ކަންކަން ބޮޑު އެ ވާހަކަ ދައްކަވާ. ކިހިނެއްތޯ އެކަން ކުރާނީ، ކިހިނެއްތޯ އެކަން ކާމިޔާބު ކުރައްވާނީ، އެ ލަފާ ހަމަ ވަރަށް ބޮޑަށް ދެއްވާ ދޯ. އަޅުގަނޑަށް މި ޝޭޚް ލަތީފް ފަރާތުން ދެންމެ މި މެސެޖެއް ހަމަ މަސްޖިދު ނަބަވީގެ އިމާމް ދެންމެ ހަމަ ޝޭޚް ލަތީފަށް ގުޅުއްވާފަ ތައުޒިޔާ ވިދާޅުވި ކަމަށް. އެ ހަމަ ދެންމެ އަޅުގަނޑު ދައްކަމުން ދިޔަ ވާހަކަ ދޮއްތޯ ވަނަކީ ހަމައެކަނި ރާއްޖެއަކު ނޫނޭ އަސްލު ޝޭޚުގެ މި ހިދުމަތް އޮތީ އަދި ޝޭޚު ކިޔަވާ ވިދާޅުވި ބޭފުޅުން އެކި ޤައުމުތަކުގަ އެބަ ތިއްބެވި. އެ ބޭފުޅުންގެ ތައުޒިޔާ އައުމަކީ ހަމަ ވަރަށް ތަފާތުކޮށް. މިއަދު އަޅުގަނޑަށް ވެސް ހަމަ އަޅުގަނޑު ދަންނަ އަޅުގަނޑުމެންނަށް ކިޔަވައިދިން ބައެއް އުސްތާޛު އެކި ޤައުމުތަކުން ވެސް ހަމަ ޝޭޚުގެ މި ވަކިވުމުގެ ތައުޒިޔާ ހަމަ އަޅުގަނޑާ ހިއްސާކޮށްފަ އެބަހުރި. އެހެންވީމަ އޭގެ މާނައަކީ ވަރަށް ތަނަވަސް ޚިދުމަތެކޭ ދޮއްތޯ ކުރާ ހަމަ. އެހެންވީމަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލުމަށް ހަމަ އެއްޗެއް ވިދާޅުވަންތޯ ޝޭޚް ޢަބްދުﷲ؟ އާދެ، އަޅުގަނޑު ދުޢާއަކީ ހަމަ ޝޭޚަށް އެންމެ މަތިވެރި ދަރަޖަ ސުވަރުގެއިން ﷲ ދެއްވުން. ދެން ހަމަ އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ޝޭޚުގެ ހަމަ އަޚްލާގާ ހެޔޮ ގޮތުން އަޅުގަނޑުމެން ވެސް އެ ނަމޫނާ ލިބިގެން ދާނެ. އަދި އެ މަގުގަ އަޅުގަނޑުމެން ވެސް ކުރިއަށް ދިޔުމުގެ ތައުފީގު ﷲ ދެއްވުން. ދެން އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ޝޭޚު ފަދައިން ހަމަ ބިނާ ކުރުމަށްޓަކާ، ޖީލެއް ބިނާ ކުރުމަށްޓަކާ، އެކަމުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެ ﷲ ދެއްވި ތައުފީގު، ޝޭޚަށް ދެއްވި ތައުފީގު، އެފަދަ ތައުފީގެއް އަޅުގަނޑުމެން ވެސް ހެޔޮ ތައުފީގެއް ދެއްވޭތޯ އަޅުގަނޑުމެންގެ ދުޢާއަކީ އެއީ. ހަމަ އަޅުގަނޑަކަށް ދެން އިތުރަކަށް މި މައިދާނުގަ ބުނާނެ އެއްޗެއް ނެތް އިނގޭތޯ. އާދެ، އަޅުގަނޑު ވެސް ހަމަ އަޅުގަނޑުގެ ހެޔޮ ދުޢާއަކީ ޝޭޚް އިސްމާޢީލް މުޙައްމަދަށް މާތް ﷲ ރަޙްމަތް ލައްވާ ސުވަރުގޭގެ ހަމަ އެންމެ މަތީ ދަރަޖަ މިންވަރު ކޮށްދެއްވުން. ދެން އޭގެ އިތުރުން އަސްލުގަ ހަމަ ޝޭޚުގެ މި ޙަޔާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޢިބްރަތް އަސްލުގަ މި ލިބިގެން ދަނީ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ އެންމެ ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން އަޅުގަނޑު ފާހަގަކޮށްލާނީ، މި އިޚްލާޞްތެރި، ތެދުވެރިކަމާ އެއްކޮށް، އެމީހަކު މަސައްކަތް ކޮށްފިއްޔާ، އޭގެ ނަތީޖާ އަސްލުގަ ހެޔޮކޮށް ފެންނާނެ. އެހެމަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ ވެސް އަސްލުގަ ދީނީ ގޮތުން އޭގެ ހެޔޮ ވިސްނުން ބަހައްޓައިގެން ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަން. މިހެން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަޅުގަނޑުގެ ހަމަ މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ އަސްލުގަ ޝޭހުގެ ހަޔާތުން އަޅުގަނޑަށް ފެނުނު އެންމެ މުހިއްމު ކަމަކީ، އިޚްލާޞްތެރި، ރޭވުންތެރި، ފައިދާހުރި މަސައްކަތެއް ކޮށްދެވޭތޯ ބެއްލެވިއްޔޭ. އެކަމަށްޓަކާ އުފުލަން ޖެހުނު ބުރަ އުފުއްލެވި، އަމިއްލަ ރަށްވެސް ދޫކުރައްވާ، ގައުމު ދޫކުރައްވާ، ބޭރުގަ ވެސް އުޅުއްވި. އަދި އަމިއްލަ މުދަލުން ވެސް ހޭދަ ކުރެއްވި، ކިޔަވާ ވެސް ދެއްވި، ބުރަ ވެސް އުފުއްލެވި، ތަކުލީފު އުފުއްލެވި. އެކަމަކު އެ މަޤްޞަދަކަށްޓަކާ އެ ކުރި މަސައްކަތުގެ ނަތީޖާ އަސްލުގަ ﷲގެ ރަޙްމަތުން ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑު ގަބޫލުކުރަނީ ދެން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން މީހާގެ އެ ކަންކަން ފެނިގެން ދާނީ އެ މީހާގެ ޖަނާޒާއިން އަސްލުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ޖަނާޒާގަ ބައިވެރިވާ ހެޔޮލަފާ ގިނަ ރަނގަޅު މީހުން އެއްތަނަކުން ފެނުމަކީ އެއީ އަސްލުގަ އެބޭފުޅަކު ހަޔާތުގަ ކުރައްވާފަވާ ހެޔޮ ކަންތައްތަކުގެ ހެއްކެއް އަސްލު ހަގީގަތުގަ. އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ދެއްތޯ އާއްމުންވެސް އަދި ހަމަ ދީނީ ޢިލްމަށް ނިސްބަތްވާ ވަރަށް ގިނަ ބޭފުޅުން މި އަނެއް ޖަނާޒާގެ ބައިވެރިވަޑައިގެން މަންޒަރު. އަޅުގަނޑު ހިތުން ހަމަ އެ ވިދާޅުވިހެން އެ އިޚްލާޞްތެރިކަން އޮތުމޭ އަޅުގަނޑު ދަންނަވާނީ. އެ ދުނިޔޭގެ ސަރަހައްދުތަކުން މި ބޭފުޅުން މި ފާހަގަކުރުމަށް މިހާ ތަނަވަސް ގޮތެއްގަ މި ޚިދުމަތް އަސްލު ރާއްޖެއާ ދުނިޔޭގެ ހިސާބުތަކަށް ފޯރައިގެން ދިޔުން. ދެން އަޅުގަނޑު މި ޕްރޮގްރާމް މިހާ ހިސާބުން ހަމަ ކުރުކޮށްލާނީ. މި ހުރިހާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން ހަމަ އަޅުގަނޑުމެންނާ ޝޭހު ވަކިވުމުގެ ތައުޒިޔާ ދަންނަވާ ހާލު އަދި އާއިލާ ކެތްތެރިކަން މިންވަރު ކުރުން ދަންނަވާ ހާލުގަ، ދެންމެ އަޅުގަނޑު ދެންނެވިހެން ހަމަ އެ މަސްޖިދުއް ނަބަވީގެ އިމާމް ޝޭޚް ޞަލާޙް އަލް ބުދައިރު ހަމަ ދިވެހި ރައްޔިތުންނަށް އަދި އާއިލާއަށް ޝޭހު ވަކިވުމުގެ ތައުޒިޔާ އެބަ ވިދާޅުވޭ. އެހެން އެއާއެކު އަޅުގަނޑުމެން އަސްލު ނިންމާކަށް ނޫން ދެއްތޯ އަޅުގަނޑުމެން ހަމަ ދައްކާނެ ބައިވަރު ވާހަކަ. އަޅުގަނޑު ޕްރޮގްރާމް އަސްލުގަ މި ޝެޑިއުލް ކުރީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ނިންމާލަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ދައްކާނެ ބައިވަރު ވާހަކަ އެބަހުރި. އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝޭހުގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙްމަތް ދުޢާ ކުރަމުން އަދި އަޅުގަނޑުމެން ވެސް އެ ޝޭހަށް ފަހުގަ ހަމަ އެ ހެޔޮ ނަމޫނާގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ﷲ މިންވަރު ކުރުމުގެ ދުޢާ ކުރުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.